Share this. Share. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކިހިނެއްތޯ އަޅުގަނޑުގެ އަޑު ތިބޭ ބޭފުޅުންނަށް ސާފު؟ ވަޢަލައިކުމުއްސަލާމް. އާދެ، ބަރާބަރަށް އަޑު ލިބޭ. އަޅުމެން ފަށާނަން އިނގޭތޯ. ތަޢާރަފްގަ އެ ވިދާޅުވި ވާހަކަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަން ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑާ ބެހޭ ތަޢާރަފެއް ލިބިވަޑައިގެންފި ކަމަށް. އެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑު މިހާރު ވަޒީފާއިން އިސްތިއުފާ ދިނުމަށްފަހުގަ އެއްވެސް ވަޒީފާއެއްގަ ނޫން މިވަގުތު މި އުޅެނީކީ އިނގޭތޯ. މިއަދު އަޅުގަނޑަށް ފުރުސަތު ލިބިފަ އޮތީ ދިވެހިރާއްޖޭގެ ޤާނޫނީ ނިޒާމާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލުމަށް. އަޅުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ސިލަބަހުގެ ހުރި މަޢުލޫމާތުތައް މައިގަނޑު ގޮތެއްގަ ކުރިއަށް އޮތް 2 ގަޑިއިރު ތެރޭގަ ހިއްސާ ކުރެވޭތޯ ބަލާނަން، ހަމަ ތިބޭފުޅުންނަށް އެގްޒާމަށް ބޭނުންވާ މިންވަރަށް އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ހިމަނާފަ ވާނީ މި ދެންނެވިހެން، މި ސެޝަންގަ ހިމަނާފަ ވާނީ ތިބޭފުޅުންގެ ބާ އެގްޒާމްގަ މޯލްޑިވިއަން ލީގަލް ސިސްޓަމްގަ އެގްޒާމްގަ ކަވަރ ކުރަންޖެހޭ އޭރިއާތައް ކަމަށް އެބޭފުޅުން ދެއްވާފައި އިން އޭރިއާތައް. ތިބޭފުޅުން މިހާރު ސްލައިޑުން ތި ފެނިވަޑައިގަންނަވާ އޭރިއާތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކަވަރ ކޮށްފަ ހުންނާނެ. ދެން ސެޝަން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ވަރަށް އެކުވެރި މާހައުލެއްގަ. ދެން އަޅުގަނޑު އެހާ ކުރާހިތްވާ ކަމެއް ނޫން މި އޮންލައިން ސެޝަންތައް މިގޮތަށް ނެގުމަކީ. އަޅުގަނޑު ބޮޑަށް ޕްރިފަރ ކުރަނީ ހަމަ ހާޒިރުވެގެން ތިބެ އެއް މަޖިލީހެއްގަ އެ ސެޝަންތަކެއް. އެހެންނަމަވެސް އެކި ބޭފުޅުން އެކި ތަންތަނުގަ ތިއްބެވުމާއެއްކޮށް އަޅުމެންނަކަށް އެ ނޫން ގޮތެއް ނުވެއް ނެތް އިނގޭތޯ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ހަމަ ބޭނުންފުޅު ސުވާލެއް ހިއްލަވާލައްވާފަ ހަމަ ކޮށްލެއްވޭނެ. އިތުރު މަޢުލޫމާތެއް އޮތިއްޔާވެސް ހިއްސާ ކޮށްލެއްވޭނެ. ދެން އަޅުގަނޑު ސެޝަންތައް ނުވަތަ އަޅުގަނޑުގެ ލެކްޗަރތައް ކުރިއަށް ގެންދާއިރުގަ ވަރަށް ބޮޑަށް ސުވާލު ކޮށްގެން އަޅުގަނޑަށް ކުރިއަށް ގެންދެވެނީ އިނގޭތޯ. އެއީ އަޅުގަނޑަށް އާދަވެފަ ހުންނަ ގޮތެއް. ފަހަރެއްގަވެސް ތިބޭފުޅުންގެ ނޮލެޖް ޓެސްޓް ކުރުމެއް ނޫން. ދެން މިކަހަލަ ކޮންމެ ސެޝަނެއްގެވެސް އެންމެ ބޮޑު މަޤްޞަދަކީ އަޅުމެން ހުރިހާ އެންމެންނަކީވެސް މިހާރު ހަމަ ޤާނޫނީ ދާއިރާއިން ކިޔަވައިގެން ތިބި މީހުން ކަމަށް ވާތީ، އެއްބޭފުޅެއްގެ މަޢުލޫމާތު އަނެއް ބޭފުޅަކާ ހިއްސާކޮށް، އެކަކު އަނެކަކު ކިބައިން އުނގެނުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އެހެންވީމަ، އެގޮތަށް އަޅުމެން ކުރިއަށް ދާނީ. ދެން ސެޝަންގެ މަޤްޞަދަކީ މިދެންނެވިހެން އެ ސިލަބަހުގަ ހުރި ބައިތައް އަޅުގަނޑު ހިއްސާކުރީމަ ތިބޭފުޅުންނަށް އެ ފަހުމް ވުން އެއީ މަޤްޞަދަކީ. އެ ހާސިލްވާން ޖެހޭ މިންވަރަކީވެސް އެ ސެޝަންގަ ހުރި ބައިތައް އެ މިންވަރަށް އެންމެ މަދުވެގެން ހާސިލްވުން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރާނީ އިރާދަކުރެއްވިއްޔާ މި ސެޝަން ނިމޭއިރުގަ ތި ހުރިހާ ބޭފުޅުންނަށްވެސް އެ ރާއްޖޭގެ ޤާނޫނީ ނިޒާމާ ބެހޭ ފޮޓޯއެއް، ވަރަށް ސާފު ފޮޓޯއެއް ލިބިވަޑައިގަންނަވާނެ ކަމަށް، އަދި އެ ޤާނޫނީ ނިޒާމް ބައްޓަންވެ ކުރިއަށް ދާ ގޮތާ ބެހޭ މަޢުލޫމާތު އެގްޒާމްގަ ކޮންމެ ސުވާލެއް އެހިޔަސް ޖަވާބު ދެއްވޭ ވަރަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް. އަޅުމެން ފަށަމާތޯ ދެއްތޯ؟ އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭ ޤާނޫނުގެ މަސްދަރުތައް. އަޅުމެންނަށް އެންމެން ފުރަތަމަ ސުވާލަކީ މަސްދަރަކީ ކޮބައިތޯ؟ މިސާލަކަށް ހަމައެކަނި މަސްދަރު އެ ބަހުގެ މާނައެއް ބަލައިފިއްޔާމު، އެ ބަހަކީ ޢަރަބި ބަހުން އައިސް އޮންނަ ބަހެއް. އެ މާނަޔަކީ އެއްޗެއް ނުވަތަ ކަމެއް އުފެދުމުގެ އަސްލު ކަމަށް. ދިވެހި ބަހުގަ ހަމަ އެ ބަސް އެގޮތަށް މާނަކޮށްފަ އޮންނަނީ. މީގެ ހަގީގީ ސުވާލަކީ ލީގަލް ޑެފިނިޝަންގަ އޭގެ މާނަޔަކީ ކޮބައިތޯ؟ ލީގަލް ޑެފިނިޝަންގަ އާންމު ގޮތެއްގަ މާނަ ކުރެވެނީ ތިބޭފުޅުންނަށް ސްކްރީނުން މިހާރު ތި ފެނިވަޑައިގަންނަވާ ގޮތަށް، something that provides the authority for judicial decision and for legislation. ޤާނޫނެއް ހަދަން ނޫނީ ޝަރުޢީ ގޮތުން ނިންމާ ނިންމުމެއް އެ މައްޗަށް ބިނާކޮށް ނިންމާ އެއްޗިއްސަށް އަޅުމެން ޤާނޫނީ ގޮތުން މަސްދަރޭ މި ކިޔަނީ. އެހެންވީމަ އެ މާނައިގަ އަޅުމެން މި ސެޝަންގަ މަސްދަރު މާނަކޮށްގެން ކުރިއަށް ދާނީ ޤާނޫނީ މަސްދަރުތައް. ދެން ޤާނޫނީ މަސްދަރުތައް ދެނެގަނެވެނީ ކޯއްޗަކުންތޯ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ފަސޭހަ ސުވާލެއްހެން. ޤާނޫނު މިސާލަކަށް އަޅުމެން ޝަރީޢަތް ކުރުމުގަ ނުވަނީ ޤަވާއިދުތައް ހެދުމުގަ އެ މައްޗަށް ބިނާވެގެން ކަމެއް ނިންމުމެއް ނިންމާ ނޫނީ ޤަވާއިދެއް ހެދޭ މަސްދަރުތަކަކީ ކޮބައިކަން އަޅުމެންނަށް އަސާސީ ގޮތެއްގަ މި އެނގެނީ ޤާނޫނު އަސާސީ. ދެން ޤަވާއިދެއް ހެދޭނީ ޤާނޫނަކުން ހުއްދަ ދީގެން ނުވަތަ ޤާނޫނަކުން ޤަވާއިދެއް ހެދުމުގެ ބާރު ދީގެން ކަމަށްވާތީ ޤަވާއިދުތައް ހެދުމުގެ ޤަވާއިދުގެ ބައި އެނގޭނީ ޤާނޫނަކުން. ދެން ދިވެހިރާއްޖޭގެ ޤާނޫނުގެ މަސްދަރުތަކަކީ ކޮބައިތޯ؟ މީ ހަގީގަތުގަ އަޅުމެން ޤާނޫނީ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ޤާނޫނީ ވާހަކަ ދައްކާއިރު ފަހަރެއްގަވެސް މި އަނެއް ހިސާބުގެ މިސާލަކަށް 1 ޕްލަސް 1 އެއީ 2، އެގޮތަކަށް ނޫން ޖަވާބުތައް ހުންނާނީކީ. ތިބޭފުޅުންނަށް އަޅުން ގަބޫލު ކުރަނީ އެގްޒާމްގަވެސް މިސާލަކަށް ތިބޭފުޅުންގެ އަނެއް ސިލަބަހުގަ ނޫނީ އެ ބޭފުޅުން ޕްރޮވައިޑް ކޮށްދެއްވާ ނޯޓްތަކުގަ ހުންނަ އެއްޗެއް ކޮންމެހެން އެގޮތަށް ލިޔުއްވުން ލާޒިމެއް ނުވާނެ. ތިބޭފުޅުންގެ އާގިއުމެންޓް ޖަސްޓިފައި ކޮށްދެއްވުން އޭގެ މުހިއްމުވާނެ. ދެއްތޯ؟ މިސާލަކަށް ޤާނޫނާ ކޭސް ލޯޔާ މިކަންތައްތަކާ ހަވާލާ ދެއްވާ އެ ޖަސްޓިފައި ކޮށްދެއްވުން އޭގެ މުހިއްމުވާނީ. އެހެންވީމަ އެގޮތަށް ޖަސްޓިފައި ކޮށްދެއްވައިފިއްޔާ އަޅުމެން މި ދަންނަވާ އެއްޗެއް ހަމަ ސީދާ އެގޮތަށް ނޫން ގޮތަކަށް ލިޔުއްވައިގެން ވެސް އޭގެ ތިބޭފުޅުންނަށް ހަމަ މާކްސް ހޯއްދެވިދާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ދެން ޤާނޫނުގެ މަސްދަރުތައް ގޮތުގަ އާއްމު ގޮތެއްގަ މި ކިޔަނީ އެންމެ ފުރަތަމަ އަސާސީ މަސްދަރެއް ގޮތުގަ ޤާނޫނު އަސާސީ، އޭގެ ފަހުގަ ޤާނޫނުތަކާ ޤަވާއިދުތައް، ކޯޓުތަކުގެ ނިންމުންތައް، އިސްލާމީ ޝަރީޢަތް، ދެން ރާއްޖެ ބައިވެރިވެފައިވާ މުއާހަދާތަކާ ހުޅުވިފައިވާ ޑިމޮކްރެޓިކް މުޖްތަމަޢުތަކުގަ ޢަމަލު ކުރާ ގޮތް، އެއީ ޚުލާޞާ ގޮތެއްގަ ދަންނަވަންޏާ މަސްދަރުތައް ކަމަށް އާއްމު ގޮތެއްގަ ގަބޫލު ކުރެވޭ ބައިތަކަކީ. އޭގެ ތަފްޞީލްތަކަށް އިރާދަކުރެއްވިޔާ އަޅުމެން މިހާރު މި ދަނީ. އެންމެ ފުރަތަމަ ކަމަކަށް ޤާނޫނު އަސާސީ. އަޅުމެން އެންމެންވެސް ގަބޫލު ކުރާ ގޮތުގަ ޤާނޫނު އަސާސީއަކީ ޤާނޫނީ މަސްދަރުތަކުގެ ތެރެއިން އެންމެ އަސާސީ، އެންމެ އިސް މަސްދަރު. ދެއްތޯ؟ ޤާނޫނު އަސާސީގެ އަށްވަނަ މާއްދާޔާ، 142 ވަނަ މާއްދާޔާ، 299 ވަނަ މާއްދާ ބެއްލެވީމަ ތިބޭފުޅުންނަށް އެކަން ކަށަވަރު ކުރެއްވޭނެ. ޤާނޫނު އަސާސީ ބަޔާން ކުރަނީ މިސާލަކަށް ކޯޓަކުން ނިންމާ ނިންމުމެއް ބިނާވާން ޖެހެނީ ކޮން އަސްލުތަކެއްގެ މައްޗަށްތޯ. އެހެންވީމަ، އެންމެ އަސާސީ މަސްދަރެއް ގޮތުގަ އަޅުމެން މި ކިޔަނީ ޤާނޫނު އަސާސީ. އެއީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މާބޮޑު ބަހުސެއް އަޅުމެން ނުވަތަ މާ ތަފްޞީލަކަށް ދާން ޖެހޭ ކަމެއް ނޫން. އިނގޭތޯ؟ ދެން އަނެއް ވާހަކަޔަކީ ޤާނޫނު އަސާސީގަ ފަށާއިރުގަ ހަމަ ކަނޑައެޅިގެން ބަޔާންކޮށްފައި އެބައި ޤާނޫނު އަސާސީއާ ޚިލާފަށް އެއްވެސް ޤާނޫނެއް ނެހެދޭނެ ކަމަށް. ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ހިނގަންވާނީ ޤާނޫނު އަސާސީގަ ވާ ގޮތުގެ މަތިން ކަމަށް، ޤާނޫނު އަސާސީއާ ޚިލާފަށް އެއްވެސް ޤާނޫނެއް ވެސް ނެހެދޭނެ ކަމަށް. އެހެންވީމަ، ޤާނޫނު އަސާސީއަކީ އެންމެ އިސް މަސްދަރު ކަމަށް އަޅުމެން މި ކިޔަނީ. ދެން ދެވަނައަށް މި އޮންނަނީ ޤާނޫނުތަކާ ޤަވާއިދުތައް. އެގޮތަށް ބަލާއިރުގަ ޤާނޫނުގެ މަސްދަރެއް ގޮތުގަ ހިމެނޭ ޤާނޫނު އަޅުމެން މާނަ ކުރަނީ ކިހިނެއްތޯ؟ އަޅުން ސުވާލު ކުރީ، ޤާނޫނުގެ މަސްދަރެއް ކަމުގަ ހިމެނޭ، ޤާނޫނުގެ މާނާގަ ހިމެނޭ ތަކެއްޗަކީ ކޮބައިތޯ؟ އޭގެ ތެރޭގަ ހިމެނޭނެ ހުރިހާ ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްފަ ހުންނަ ހުރިހާ ޤާނޫނުތަކާ، އެ ޤާނޫނުތަކުން ބާރު ލިބިގެން ހަދާފަވާ ޤަވާއިދުތަކާ، އަދި ފަހަރެއްގަ އެއަށްވުރެ ދުރަށްވެސް ހިނގާދާނެ އެ ޤަވާއިދުތަކުގެ ތެރެއިން ބާރު ލިބިގެން ހަދާފަ ހުންނަ އުސޫލަކީ ވެސް އެއީ ޝަރުޢީ ނިންމުމެއްގަ ހަވާލާ ދޭންޖެހޭ ގޮތަކަށް އޮތް އެއްޗެއް ކަމަށްވަންޏާ، އެ މިންވަރެއްވެސް އެއީ ޤާނޫނުގެ މަސްދަރެއް ކަމުގަ ބެލެވިދާނެ ޙާލަތެއް އަތުވެދާނެ. އިނގޭތޯ؟ ޤާނޫނު އަސާސީގަ 274 ވަނަ މާއްދާގަ ޤާނޫނު މާނަކޮށްދީފަ އޮންނާނެ. އެހެންވީމަ، އެ ޑެފިނިޝަން ތެރެއަށް ފެތޭ ހުރިހާ އެއްޗެއް ހިމެނޭނީ މަސްދަރެއް ގޮތުގަ ބެލޭ ޤާނޫނުގެ ތެރޭގަ. އަދި ޤާނޫނު އަސާސީގެ އެބަ ޤަވާއިދެއް ހަދަންޏާ ހަދަންޖެހޭނެ ގޮތް ޤާނޫނު އަސާސީގެ 94 ވަނަ މާއްދާގަ ޤާނޫނުން ބާރު ލިބިގެން ޤަވާއިދެއް ހެދިދާނެ ކަމަށް. އެހެންވެއްޖިއްޔާ އެވެސް ވަންނާނީ ހަމަ އަޅުމެން މަސްދަރު ތެރޭގަ މި ކިޔާ ޤާނޫނު ނުވަތަ ޤަވާއިދުގެ ތެރެއަށް. އިނގޭތޯ؟ ދެން ތިބޭފުޅުން ސުވާލު އުފައްދަވާފާނެ ފަހަރެއްގަ މަސްދަރުތައް ތަރުތީބު ކުރުމުގަ އިސްލާމީ ޝަރީޢަތް އެންމެ މަތީގަ ނެތީ ކީއްވެގެން ހެއްޔޭ؟ އަޅުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއް. ޤާނޫނު އަސާސީގަވެސް ބަޔާންކޮށްފަ އޮންނަނީ ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއް ގޮތުގަ، ދިވެއްސަކަށް ވެވޭނީވެސް އިސްލާމަކަށް، މުސްލިމަކަށް ވެގެން. ދެން އަނެއްކާ ރައްޔިތުންގެ މަޖިލީހަކަށްވެސް އިޚްތިޔާރެއް ނެތް އިސްލާމް ދީނުގެ އަސްލަކާ ފުށުއަރާ އެއްވެސް ޤާނޫނެއް ފާސްކުރުމަކަށް. ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީން ކަމަށް ޤާނޫނު އަސާސީގެ 10 ވަނަ މާއްދާ އަޅުން މި ކިޔަނީ. އަދި އިސްލާމް ދީނަކީ ދިވެހިރާއްޖޭގެ ޤާނޫނުގެ މައިގަނޑު މަސްދަރެއް މި އޮންނަނީ. އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފް އެއްވެސް ޤާނޫނެއް ނުހެދޭނެ ކަމަށް. އެހެން އޮންނައިރުގަ ސުވާލަކަށް މި ވަނީ ތަރުތީބު ކުރުމުގަ އިސްލާމީ ޝަރީޢަތް ތިންވަނައަށް ނުވަތަ ހަތަރުވަނައަށް މި އަންނަނީ ކިހިނެއް ވެގެންތޯ؟ އެއްވެސް ބޭފުޅެއް ކޮމެންޓެއް އެބައޮތްތޯ؟ އެއްވެސް ބޭފުޅެއް ކޮމެންޓެއް އޮތީ ހަމަ މައިކް އޮން ކޮށްލަވާ ވިދާޅު ދެއްވިޔަސް އެންމެ ރަނގަޅު އިނގޭތޯ. އަޅުން އެނގޭ ވަރަށް ގިނަ ބޭފުޅުން ތިއްބެވިކަން، ފަހަރެއްގަ ހުރިހާ ބޭފުޅުން އޮން ކުރައްވާ ސްޓަކް ވުން ކަހަލަ ކަމެއް ވެސް ހިނގާފާނެ ކަމަށް، އެހެން ނުވާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރާނެ. ކޮންމެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅު ދެއްވިޔާ ރަނގަޅު. ތަރުތީބު ކުރުމުގަ އިސްލާމީ ޝަރީޢަތް ފަހަތަށް އައިސް އޮތްކަމަށްވިޔަސް އަޅުމެން ކުރިން މި ދެންނެވި ގޮތަށް ޤާނޫނު އަސާސީގަވެސް ބަޔާންކޮށްފަ މިއޮންނަނީ ދިވެހިރާއްޖޭގެ ދީނަކީ އިސްލާމް ދީން ކަމަށާ، ރާއްޖޭގަ އެއްވެސް ޤާނޫނެއް އިސްލާމީ ޝަރީޢަތާ ޚިލާފަށް ނުވަތަ އިސްލާމީ ޝަރީޢަތުގެ އަސްލަކާ ޚިލާފަށް ނެހެދޭނެ ކަމަށް. އެހެންވީމަ، އަޅުމެންގެ ޤާނޫނު އަސާސީއާ ހުރިހާ ޤާނޫނުތަކެއް ހުންނާނީ އިސްލާމީ ޝަރީޢަތުގެ ތަރަހައިގެ ތެރެއިން ހެދިފަ. އެހެންވީމަ، އަޅުމެން ތަރުތީބު ކުރާ ލިސްޓެއްގަ ތިންވަނައަށް އޮތަސް ނުވަތަ ހަތަރުވަނައަށް އޮތަސް، ނުވަތަ ކޮންމެ ނަންބަރެއްގަ އޮތަސް ހަގީގަތުގަ އެންމެ އަސާސީ މަސްދަރަކީ އަޅުގަނޑު ދެންމެ މި އިޝާރާތްކުރި ޤާނޫނު އަސާސީގެ 10 ވަނަ މާއްދާގަ އޮންނަ ގޮތަށް އިސްލާމީ ޝަރީޢަތް އެންމެ އަސާސީ މަސްދަރަކީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރަނީ ވަކި ނަންބަރެއްގަ އޮތުން އެއީ އިޝޫއެއް ނޫން ކަމަށް. އިނގޭތޯ؟ ދެން އަނެއް ސުވާލަކީ، ކުށުގެ މައްސަލަތަކާ އާއިލީ މައްސަލަތަކުގަވާ ދީނީ ޙުކުމްތަކަކީ މިސާލަކަށް ޤާނޫނުގެ މަސްދަރެއް ކަމުގަ ބަލައިގަންނަން ޖެހޭނެ ހެއްޔޭ؟ މިސާލަކަށް، އަންހެނަކު ވަރިވެއްޖެ ހާލަތެއްގަ އޭނަ އެހެން މީހަކާ ނުއިނދެ، ބައެއް ހާލަތުގަ 3 މަސް، އަނެއް ބައެއް ހާލަތުގަ 4 މަސް އެހެން ހުންނަން އެބަ ޖެހޭ ކަމަށް އިސްލާމީ ޝަރީޢަތުގަ މި އޮންނަނީ. މިކަހަލަ ނިންމުންތައްވެސް ވާނީ ޤާނޫނުގެ މަސްދަރުތައް ކަމުގަތޯ؟ އެއްވެސް ބޭފުޅެއްގެ ޖަވާބެއް އެބައޮތްތޯ؟ ދީނުގަ މިހުންނަ ޙުކުމްތައް، ކުށުގެ މައްސަލަތައް ކަމަށް ވިޔަސް، ނޫނީ އާއިލީ މައްސަލައެއް ކަމުގަ ވިޔަސް، އެ ކަންކަމުގަ އިސްލާމް ދީނުގަ މިހުންނަ ޙުކުމްތައް އެއީ ޤާނޫނުގެ މަސްދަރު ކަމުގަ އަޅުމެން ބަލައިގަންނަން ޖެހޭތޯ؟ ބަލައިގަންނަން ޖެހޭނެ. އިނގޭތޯ؟ އިސްލާމީ ޝަރީޢަތުގަ އެކަމެއް އައިސް އޮންނަ ގޮތެއް އެއީ އަޅުމެން އެމައްޗަށް ކޯޓުތަކުން ޙުކުމް ކުރަން ޖެހޭނެ. މިސާލަކަށް، ކައިވެންޏެއް ޞައްޙަތޯ ނޫންތޯ، ނުވަތަ ވަރި ސާބިތު ކުރުމުގެ މައްސަލައެއް، ނުވަތަ އާއިލީ މައްސަލައެއްގަ އެކަންކަމަށް ރިޢާޔަތްކޮށްގެން ޙުކުމް ކުރަން ޖެހޭ އެއްޗިހި އެ އެއްޗިއްސަކީ. އެހެންވީމަ، ކުށުގެ މައްސަލަތަކާ އާއިލީ މައްސަލަތަކުގަ ދީނީ ޙުކުމްތައްވެސް އެއީ ޤާނޫނުގެ މަސްދަރު ކަމުގަ އަޅުމެން ބަލައިގަންނަން ޖެހޭނެ. ދެން އިސްލާމީ ޝަރީޢަތު އަޅުމެން މާނަ ކުރާނީ ކިހިނެއްތޯ މިދެންނެވި ޤާނޫނީ މަސްދަރެއްގެ ގޮތުގަ ބެލުމުގެ ބޭނުމަށްޓަކާ. އިސްލާމީ ޝަރީޢަތް މާނަ ކުރާއިރު އަނެއްކާވެސް އަޅުމެން ދާން މިޖެހެނީ ޤާނޫނު އަސާސީގެ 274 ވަނަ މާއްދާއަށް. 274 ވަނަ މާއްދާއަށް ދާއިރުގަ އިސްލާމީ ޝަރީޢަތް މާނަކޮށްފަ އޮންނަނީ ކީރިތި ޤުރްއާނާ ސުންނަތުގަވާ ޖިނާއީ، މަދަނީ، އަޙްވާލު ޝަޚްޞިއްޔާ އަދި އަޙްވާލު ޝަޚްޞިއްޔާ މިނޫންވެސް ކަންތައްތަކާ ގުޅިފައިވާ އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވާ ގޮތަށޭ. އެހެންވީމަ، އެއީ އަޅުމެން ޤާނޫނުގެ މަސްދަރު ކަމުގަ، އިސްލާމީ ޝަރީޢަތަކީ ޤާނޫނުގެ މަސްދަރެއް ކަމުގަ ބުނާއިރުގަ އަޅުމެން އެކަން މާނަ ކުރަން ޖެހޭނީ މިދެންނެވި ގޮތަށް. އިނގޭތޯ؟ އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވާ ގޮތަށް. ތިހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ އަހްލުއް ސުންނަ ވަލް ޖަމާޢަތުގެ އެންމެ މަޝްހޫރު ހަތަރު މަޒްހަބަކީ މި ޝާފިޢީ، މާލިކީ، ޙަނަފީ، ޙަންބަލީ. ދެއްތޯ؟ ދެން ތިބޭފުޅުން މިސާލަކަށް ދީނީ މާއްދާތައް ކިޔަވާ ވިދާޅުވާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވޭނެ، ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ބައިވަރު އިޚްތިލާފްތައް ހުންނާނެ ހަމަ، ފަހަރެއްގަ އަޅުމެން ހީވާ ގޮތުގަ ވަރަށް ކުދިކުދި މައްސަލަތަކުގަވެސް. އެހެންވީމަ، އޭގަ އަޅުމެން މި ދިވެހިރާއްޖެއަށް މި ބޭނުންކުރާ، ދިވެހިރާއްޖޭގެ ޤާނޫނުގަ މި ބޭނުންކުރާ ޤާނޫނުގެ މަސްދަރެއް ގޮތުގަ ބަލައިގަންނަން ޖެހޭ އިސްލާމީ ޝަރީޢަތަކަށް ވާނީ މިދެންނެވި ބޭބޭފުޅުންގެ ރައުޔުތަކުގެ ތެރެއިން އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢިލްމުވެރިންގެ ޖުމްހޫރު ރައުޔު. އިނގޭތޯ؟ އޭގެ ތެރެއިން ގިނަ ބޭފުޅުން އޭގެ ތާއީދު ކުރައްވާ ގޮތް އެއީ ރާއްޖޭގަ އިސްލާމީ ޝަރީޢަތް ކަމުގަ ބަލައިގަންނަނީ. އެހެންވެ މިސާލަކަށް ވަކި ބޭފުޅަކު އެއީ، އަޅުމެންނަށް ދިވެހިރާއްޖޭގަ ޝާފިޢީގެފާނަކީ ވަރަށް މަޝްހޫރު ބޭފުޅެއް. ޝާފިޢީގެފާނު ވިދާޅުވަނީ މިސާލަކަށް ފަތިސް ނަމާދުގެ ގުނޫތުގަ ވަކި ރައުޔެއް. އެހެން މިސާލަކަށް އެއީ އެބޭފުޅާގެ ރައުޔު ކަމަށްވިޔަސް، ދިވެހިންނަށް ކިތަންމެ މަޝްހޫރު ކަމަށްވިޔަސް، އަދި އެނުވެދާނެ އަޅުމެން ރާއްޖޭގަ މި ޤާނޫނު އަސާސީގަ މިބުނާ އިސްލާމް ދީންގެ މި އިސްލާމީ ޝަރީޢަތު ގޮތުގަ މި މާނަކުރާ މާނަކުރުން. އިނގޭތޯ؟ ޕޮއިންޓަކީ އަހްލުއް ސުންނަ ވަލް ޖަމާޢަތުގެ ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔޭ އަޅުމެން މަސްދަރެއް ގޮތުގަ ބަލައިގަންނަން ޖެހޭނެ. ދެން އަނެއް ސުވާލަކީ، އާދަކާދަޔަށް ބަލައިގެން އެއްވެސް މައްސަލައެއް ނިންމަންޖެހޭ ހާލަތެއް މިހާރުވެސް އައިސްފާނެހޭ؟ އަޅުން މި ސުވާލު ކުރަން މިޖެހެނީ، އަޅުން ދެންމެ ތިބޭފުޅުންނަށް ދައްކާލާފިން ދިވެހިރާއްޖޭގެ ޤާނޫނުގެ މަސްދަރުތަކަކީ ޤާނޫނު އަސާސީއާ، ޤާނޫނުތަކާ، ޤަވާއިދުތަކާ، ކޯޓުތަކުގެ ނިންމުންތަކާ، މި ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވާ ސްލައިޑް. އެޔަކުން ތިބޭފުޅުންނަކަށް ފެނިވަޑައެއް ނުގަންނަވާ ދެއްތޯ، އާދަކާދަ އެއީ ޤާނޫނުގެ މަސްދަރެއް ކަމަކަށް. އަޅުމެން މިހާރު އެއްވެސް މައްސަލައެއް އާދަކާދަޔަށް ބަލައިގެން ނިންމަން ޖެހިދާނެތޯ؟ އެއްވެސް ބޭފުޅެއްގެ ޖަވާބެއް އެބައޮތްތޯ؟ އެއްވެސް މައްސަލައެއް. ވަރަށް ހީނުވޭ އުސްތާޛް. މިސާލަކަށް، ވަރަށް ރަނގަޅު ޖަވާބެއް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ދިމާ ނުވާނެހެން. އެކަމް މިސާލަކަށް ހުވަދު އަތޮޅު ދޯންޏަކުން މަހަށްދާން ތިން ބޭފުޅަކު ވަޑައިގަތީ ނުވަތަ އަޅުން ނަމަވެސް ދިޔައީ ނޫނީ ކޮންމެސް ބޭފުޅަކު ވަޑައިގަތީ މަހަށްދާން. އެ ދޯނީގެ ކެޔޮޅަކާވެސް ދޯނީގެ ވެރިމީހާއަކާވެސް އެއްވެސް އެއްބަސްވުމެއް ނެތް. ދެން އެ ދޯނި ދިން އެއްޗެއް ލިބިގަނެގެން ދުވަސްކޮޅަކު ހުރެފަ އައިސް ކޯޓުގަ މި މައްސަލަ ޖެއްސީ ތިމަންނައަށް ދޭންޖެހޭ އަނެއް ހައްގު ބައެއް ނުދެޔޭ. މިސާލަކަށް އެ ހާލަތުގަ އަޅުމެން އެ ހައްގު ބައި ކަނޑައަޅާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ބައެއް ދޯނީގަ، އަނެއް މިސާލަކަށް މަސް މި، އަނެއް މި ފައިސާ މި ބަހާ ގޮތަކީ، އަނެއް ހުރިހާ ޚަރަދެއް ކަނޑާފަ، ދޯންޏަށް ތިންބައިކުޅަ އެއްބައި ނަގާފަ، އަނެއް ދެބައި ފަޅުވެރިންނަށް ބަހާލަނީ. އަނެއްބައި ތަންތަނުގަ މި ހަދާ ގޮތަކީ، ލިބޭ މުޅި އެތީގެ ދެބައިކުޅަ އެއްބައި ދޯންޏަށް ނަގާފަ، އެ އަދި ޚަރަދަށްވިޔަސް، ހުރިހާ ކަމަކަށްވިޔަސް، ދެބައިކުޅަ އެއްބައި ނަގާފަ، ދެން އޮންނަ ދެބައިކުޅަ އެއްބައި ހުރިހާ މެދުގަ ބަހާލަނީ. މިސާލަކަށް އެކަހަލަ ހާލަތެއް، އަނެއް ކަވަރު ކުރާ އެއްވެސް ޤާނޫނެއް ނޫނީ ކުރީ ކޯޓަކުން ނިންމާފައި ނިންމުމެއް އޮވެއްޖިއްޔާ އަޅުގަނޑުމެން ދާންޖެހޭނީ އެއާ ދޭތެރޭ ސުވާލެއް ނެތް. އެކަމަކު މިކަހަލަ ހުރިހާ ހާލަތެއްގަ ހުކުމެއް ހުރެދާނެތޯ ނޫންތޯ އެއީ ހަގީގަތުގަސް އަޅުގަނޑަށް ސުވާލު އުފެދޭ. އިނގޭތޯ އެކަހަލަ ހާލަތެއް އައިސްފާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން އޮންނަ ސުވާލަކީ އެހެން ކަމަށް ވެއްޖިއްޔާ އަޅުމެން ހުކުމެއްގަ އެ ރިއާޔަތް ކުރަން ޖެހުނު އާދަ ކާދަ އެއީ އަޅުމެންގެ ޤާނޫނުގެ މަސްދަރަކަށް ވާނެ ހެއްޔޭ؟ މިދެންނެވިހެން އެއްވެސް ޤާނޫނަކުން އެ ކަވަރެއް ނުކުރަނީ މިސާލަކަށް. ދެން އަޅުމެން ކުރިން ނިންމާފައި އެއްވެސް ކޯޓެއްގެ ނިންމުމެއްގަ މިސާލަކަށް ހުވަދުއަތޮޅު ގެމަނަފުށީ ދޯންޏެއްގަ މަސް ބަހާނެ ގޮތެއް އަޅުމެންނަށް އެއްވެސް ތަނަކުން ނުފެނުނު. ދެން އަޅުމެން ސުވާލު ކުރަން މި ޖެހުނީ އެ ރަށުގަ ދޯނިތަކުގަ މަސް ބަހާ އުޅެނީ ކިހިނެއްތޯ؟ އެހެން ދެއްތޯ ވާނީ؟ އެކޮޅުގަ އާއްމު ގޮތެއްގަ ބަހާ ގޮތަކަށްތާ ބަހަން ޖެހޭނީ. އެހެންވެއްޖާ އެ ހާލަތުގަ އެ އާދަ ކާދަ ޤާނޫނީ މަސްދަރަކަށް ނުވާނެ ބާއޭ އަޅުގަނޑު ސުވާލަކީ. ހަމަގައިމުވެސް ތިބޭފުޅުންނަށް ކިޔަވަދިނުމަށް އަޅުގަނޑަށް ލިބިފަ ހުރި ނޯޓްސްތަކުގަ އެއެއް ނުއިންނެ. އެހެންނަމަވެސް އަޅުގަނޑު ފެށިއިރުގަ ދެންނެވިހެން މީކީ 1 + 1 = 2 އެއް ނޫން. ތިބޭފުޅުން ހަމަ ޖަސްޓިފިކޭޝަން ދެއްވީމަ، އެ ޖަވާބު ރަނގަޅު ކަމަށް ވަންޏާ ތިބޭފުޅުންނަށް މާކްސް ލިބިވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އެހެންވެ އަޅުގަނޑުގެ ޕޮއިންޓަކީ އަޅުމެންނަށް އެނޫން އެއްވެސް ތަނަކުން އެ މައްސަލަ ނިންމުމުގަ ނުވަތަ މިދެންނެވި ހާލަތުގަ އެ މަސް ބަހާނެ ގޮތް ނޭނގިފަ، އެ ރަށުގަ އާދަކާދައިގެ މަތިން އެކަން ކުރާ ގޮތަށް ބަލައިގެން އެކަން ނިންމަން ޖެހިއްޖިއްޔާ، އެއޮތީ އެ ހަމައެކަނި އެ މައްސަލައިގެ ބޭނުމަށްޓަކާ ނަމަވެސް އެ މަސްދަރަކަށް ވެފަ އެއޮތީ. އިނގޭތޯ؟ ދެން ކޯޓުގެ ނިންމުންތަކުގެ ތެރެއިން ޤާނޫނުގެ މަސްދަރަކަށް ވާނީ ކޮންކަހަލަ ނިންމުންތަކެއްތޯ؟ އެންމެ ފުރަތަމަ ޤާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާ އަޅުމެން ދާއިރުގަ، 143 ވަނަ މާއްދާގަ ބުނަނީ، ޤާނޫނު އަސާސީގަ ބުނަނީ މަތީ ކޯޓުތަކުގެ ނިންމުންތަކަށް ތިރީ ކޯޓުތަކުން ތަބާވާން ޖެހޭނެ ކަމަށް. އިނގޭތޯ، ޤާނޫނު އަސާސީގަ ބުނަނީ. އެހެންވެ މަތީ ކޯޓުތަކަކަށް ވާނީ މިސާލަކަށް ސުޕްރީމް ކޯޓު ނުވަތަ ހައި ކޯޓު. ދެން ކޯޓުތަކުގެ ޤާނޫނުގައި ހަމަ އެގޮތަށް އެ ބައިބައި އެބަހުރި. އެހެންވެ މިސާލަކަށް އަޅުގަނޑުގެ ސުވާލަކީ، ސުޕްރީމް ކޯޓު ނުވަތަ ހައި ކޯޓުގެ ނިންމުންތަކުގަ އެބަހުރޭ އެއްކަމަކީ، މެޖޯރިޓީ ރައުޔަށް މި ނިމެނީ. ގިނަ ފަނޑިޔާރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް އެ ޙުކުމެއް އެ ނިމެނީ. އެއީ ޙުކުމް ކަމުގަ އަޅުމެން މި ބަލަނީ. މިސާލަކަށް ތިން ބޭފުޅުން ތިއްބަވާއިރުގަ އޭގެ ތެރެއިން އެއްބޭފުޅަކު ޑިސެންޓިން ރައުޔެއް ނުވަތަ މައިނޯރިޓީ ރައުޔެއް ދެއްވައިފިއްޔާ އެއީ އަޅުމެން ތަބާވާން ޖެހޭނެ އެއްޗަކަށް ތޯ ވާނީ؟ މި ސްޓެއާރ ޑިސައިސިސް މީ އެއްވެސް ސުވާލެއް އޮތް އެއްޗެއް ނޫން. އިނގޭތޯ އެއީ ކުރީގަ މައްސަލަތައް ނިންމާ ފުރިއިރުގަ އެ މައްސަލަތަކުން އަޅުމެންނަށް ލިބޭ ޤާނޫނީ އުސޫލުތައް އެއީ އަޅުމެން ތަބާވާން ޖެހޭ އެއްޗެއް. އެއަކާ ދޭތެރޭގަ ނެތް އެއްވެސް ސުވާލެއް. އިނގޭތޯ ސުވާލަކީ ޑިސެންޓިން ޖަޖްމަންޓަށް އަޅުމެން ތަބާވާން ޖެހޭނެތޯ؟ އެއްވެސް ބޭފުޅެއްގެ ޖަވާބެއް އެބައޮތްތޯ؟ މި އަޣުލަބިއްޔަތަށް ބައްލަވާނީ ދެއްތޯ ރޭޝިއޯ ޑެސިޑެންޑި. ރޭޝިއޯ އެކީ ހަމަ ރީޒަންސް ދެއްތޯ އަޅުމެން މިކިޔާ ޙުކުމަށް ވާސިލްވި ސަބަބުތައް. އެހެންވީމަ ތި ވިދާޅުވަނީ މައިނޯރިޓީ ރައުޔުގަ ކިތަންމެ ރަނގަޅު ވާހަކަތަކެއް ހުއްޓަސް އެއީ ޙުކުމެއް ގޮތުގަ އަޅުމެން އެ ޑިސެންޓިން ޖަޖްމަންޓް ބަލައިގަންނާކަށް ނުޖެހޭނެ. ރަނގަޅަށްތޯ މި ދެންނެވުނީ؟ ލައްބަ މެޖޯރިޓީ ރޭޝިއޯ ދެއްތޯ؟ އެގޮތަށް ދަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުމެން މިސާލަކަށް ޙުކުމެއްގަ އަޅު މިދެންނެވިހެން މައިނޯރިޓީ ރައުޔެއްގަ ހުރި ބަހުސްތަކެއް އަޅުމެން އެ ބަހުސް ބޭނުން ކުރާނީ، އަޅުމެން އޭގެ ފަހުން މިސާލަކަށް ކުރަންޖެހޭ ޙުކުމެއްގަ އަޅުމެން އޭގެ އެހީތެރިކަން ހޯދިދާނެ. އެހެންނަމަވެސް ދެންމެ ޖަވާބު ދެއްވި ބޭފުޅާ ޖަވާބު ދެއްވިހެން އަޅުމެން އަބަދުވެސް މެޖޯރިޓީ ރައުޔު ނުވަތަ އެ މައްސަލައިގެ ޙުކުމުގެ ގޮތުގަ އަޅުމެންނަށް ފެންނަން އޮތް އެތި އެއީ މަސްދަރަކު ގޮތުގަ އަޅުމެންނަށް ބަލައިގަނެވޭނެ. އިނގޭތޯ؟ ދެން އަނެއް ސުވާލަކީ، ސުޕްރީމް ކޯޓުގެ ސަރކިއުލާތަކާ ޕްރެކްޓިސް ޑައިރެކްޝަންތަކަކީ ޤާނޫނުގެ މަސްދަރެއްތޯ؟ ހަމަގައިމުވެސް އަޅުގަނޑު ކުރިން އެރުވި ލިސްޓަކު އެ ވާހަކަތަކެއް ނުއެއް ނެތް. އެއާ ޚިލާފް ވިސްނުމެއް ގެންގުޅުއްވާ އެއްވެސް ބޭފުޅަކު އެބަ ހުންނެވިތޯ؟ ސުޕްރީމް ކޯޓުގެ ސަރކިއުލާތަކާ ޕްރެކްޓިސް ޑައިރެކްޝަންތަކަކީ ޤާނޫނުގެ މަސްދަރެއް ހެއްޔޭ؟ އެއްވެސް ބޭފުޅެއް؟ އަޅުމެން މީގެ ކުރިން އަދި މިހާރުވެސް ބައެއް ކަންކަމުގަ ސުޕްރީމް ކޯޓުގެ ޑައިރެކްޝަންތަކަށް ހަވާލާ ދޭން އެބަ ޖެހޭ. އިނގޭތޯ؟ މިސާލަކަށް މިދޭތެރެއިން ޤާނޫނު އައުމުގެ ކުރީގަ އިނގޭތޯ ދިމާވި މައްސަލަޔަކީ، ސުޕްރީމް ކޯޓުން ނެރުއްވި ޙުކުމެއްގަ ޝުޖޫން ފަނޑިޔާރު ލިޔުއްވި ނުކުތާއެއްގަ އޮންނަނީ، ޙުކުމް ތަންފީޒު ކުރުމަށް ހުށަހެޅޭ އެއްވެސް މައްސަލައެއް މަތީ ކޯޓެއްގެ އަމުރެއް އޮވެގެން ނޫނީ ޙުކުމް ތަންފީޒު ކުރުން ފަސް ނުކުރެވޭނެ ކަމަށް. އެހެން އޮއްވާ ހައިކޯޓަށް އެބޭފުޅުންނަށް ތަންކޮޅެއް ބޮޑަށް އެ މަސައްކަތް ބުރަވެގެން އެނޫން ގޮތަކަށް ހައިކޯޓުގެ ފަނޑިޔާރުންގެ މަޖިލީހުން ނިންމެވީމަ، އަނެއްކާ ސުޕްރީމް ކޯޓުން ޑައިރެކްޝަނެއް ދެއްވީ އެނޫން ގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަ އަޅުމެން ހަގީގަތުގަ ސީދާ މިދެންނެވި ސުޕްރީމް ކޯޓުގެ ޤަޟިއްޔާގެ ޝުޖޫން ފަނޑިޔާރުގެ ނުކުތާއަށް ހަވާލާ ދީގެން ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ އެ ޑައިރެކްޝަނަކީ މަސްދަރަކަށް ނުވެދާނެ. އެކަމަކު މަސްދަރަށް ހަވާލާ ދީގެން އަޅުމެން ކޯޓުގެ އެއްވެސް ކަމެއް ނިންމަން ޖެހޭ ހާލަތެއްގަ ވެއްޖިޔާމުން އަޅުގަނޑަށް ހަމަ ސުވާލު އުފެދޭ އެއީ މަސްދަރަކަށް ނުވާނެތޯ. އެ އަޅުމެން ކުރިން އެރުވި ޑެފިނިޝަންގަ ޝަރީއަތުން އެ މައްޗަށް ބިނާކޮށް އެއްވެސް ނިންމުމެއް ނިންމަން ޖެހޭ ނޫނީ ޙުކުމެއް ކުރަން ޖެހޭ އެއްޗެއް ވެއްޖިއްޔާ އެއީ ޤާނޫނުގެ މަސްދަރެއް ކަމަށް މި ކިޔަނީ. އިނގޭތޯ؟ ދެން ރާއްޖެ ބައިވެރިވެފައިވާ މުއާހަދާއެއްގަ އިސްލާމް ދީނާ ޚިލާފު ކަމެއް އޮވެއްޖިއްޔާ އެބަޔަކީ ޤާނޫނުގެ މަސްދަރަކަށް ވާނެ ހެއްޔޭ؟ ނުވަތަ އެ މިންވަރަކީ ޤާނޫނުގެ މަސްދަރަކަށް ވާނެ ހެއްޔޭ؟ އަޅުމެން މި ރިފަރ ކުރަނީ ޤާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގަ ހުރި ވާހަކަތަކަށް ދެއްތޯ. ކޯޓުތަކުންނާ ޓްރިބިއުނަލްތަކުން މި ބާބުގަ ބަޔާންކޮށްފައިވާ ޙައްޤުތަކާ މިނިވަންކަން މާނަކުރުމުގައްޔާ ލިބިދިނުމުގަ އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާ މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ ހުޅުވިގެންވާ ދިމޮކްރާތީ މުޖްތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކަށް ރިޢާޔަތްކޮށް، އެ އުސޫލުތައް ނަގަހައްޓަން ވާނެ ކަމަށް ޤާނޫނު އަސާސީގަ މި އޮންނަނީ. އަދި ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ ބައިނަލްއަޤްވާމީ މުއާހަދާތަކަށް ރިޢާޔަތް ކުރަންވާނެ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުގެ ސުވާލުގަ މިއޮތީ ރާއްޖެ ބައިވެރިވެފައިވާ މުއާހަދާއެއްގަ އިސްލާމް ދީނާ ޚިލާފު ކަމެއް އޮވެއްޖިއްޔާ، އެބަޔަކީ ޤާނޫނުގެ މަސްދަރަކަށް ވާނެ ހެއްޔޭ؟ އަޅުމެން އެބަޔަކަށް ތަބާވާން ޖެހޭނެ ހެއްޔޭ؟ އެއްވެސް ބޭފުޅަކު ޖަވާބެއް އެބައޮތްތޯ؟ ނޫނީ ޖަވާބެއް އަރުވާ ވަރަށް ވުރެ މާ ފަސޭހަ ސުވާލަކީތޯ؟ ތަބާވާކަށް ނުޖެހޭނެ އިނގޭތޯ. އަރުމާ ރަޝީދު. އަތް ނަންގަވާފަ. އަރްމާން ރަޝީދު، މާފު ކުރައްވާތި އިނގޭތޯ. އަރްމާން ކުރިއަށް ގެންދަވާ. ތަބާވާކަށް ނުޖެހޭނެ. އެއީ ރަނގަޅު ޖަވާބެއް އިނގޭތޯ. ތަބާވާކަށް ނުޖެހޭނެ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން އަޅުގަނޑުމެން ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް ވެސް ނޫން އެއީ. ރާއްޖޭގަ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފަށް ޤާނޫނެއް ވެސް ނެހެދޭނެ. އަދި ރައްޔިތުންގެ މަޖިލީހަކަށް ވެސް އެ ބާރެއް ނެތް. މުއާހަދާތަކުގަ ބައިވެރިވުމުގަ ވެސް ރައްޔިތުން މަޖިލީހުން އެ އެޕްރޫވަލް ލިބެން ޖެހޭ. އެހެންވީމަ ރައްޔިތުން މަޖިލީހުން ވެސް ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ކަމެއް އެ އޮވެއްޖިއްޔާ އެ މިންވަރެއް ރިޒަވޭޝަންއެއް ލާފަ ހަގީގަތުގަ އެޔަށް އެޕްރޫވަލް ދޭނީ. އެހެންވީމަ، އެކަހަލަ ކަމެއް ދިމާވެގެން ވެސް ނުވާނެ. ދިމާވިޔަސް އަޅުމެން އެ މިންވަރަކީ އެއީ މަސްދަރެއް ކަމުގަ ބަލައިގެން އެޔަށް ތަބާވެގެން ކުރިއަށް ދާކަށް ނުއެއްޖެހޭ. ދެން ބޮޑު ސުވާލު އިނގޭތޯ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޤަރާރުތަކަކީ ޤާނޫނުގެ މަސްދަރެއް ހެއްޔޭ؟ މިފަހުން އަޅުމެންނަށް މީގެ ވަރަށް އިންޓްރެސްޓިން މައްސަލައެއް ދިމާވި. މިސާލަކަށް މަގުމަތީގަ އިންޑިއާ އައުޓްގެ މި މުޒާހަރާތައް ކުރިއަށް ދަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ޤަރާރެއް އަންނަނީ، ތިބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވާ 5/2022 އެކި އެކި ޝިޢާރުތަކުގެ ދަށުން ވަކިވެ ޤައުމުތަކާމެދު ނަފްރަތު އުފެއްދުމަށް ރާވައިގެން ހިންގާ ހަރަކާތްތައް ހުއްޓުވުން. މިސާލަކަށް، މި ޤަރާރަކީ ނުވަތަ މިފަދަ ޤަރާރުތަކަކީ ޤާނޫނުގެ މަސްދަރެއް ހެއްޔޭ؟ އެއްވެސް ބޭފުޅަކު ޖަވާބެއް އެބައޮތްތޯ؟ މަސްދަރަކަށް ވާނެ ހަމަ. ކިހިނެއް ވެގެންތޯ މަސްދަރަކަށް ވާން ޖެހެނީ؟ އަނެއް، މަސްދަރަކަށް ވަންޏާ، އަޅުން ގަބޫލުކުރަނީ ތިބޭފުޅާގެ ވެސް ޖަވާބަކީ، އަޅުމެން ކޯޓަކުން އެ ޤަރާރަށް ބިނާކޮށް ކަމެއް ނިންމަން ޖެހިދާނެ. ދެއްތޯ؟ އެކަމު މި ޤަރާރު އަޅުމެން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލައިފިއްޔާ، މި ޤަރާރުގަ މަނާކުރަން އެބޭފުޅުން ބާރު އަޅުއްވާފަ ހުރި ކަންތައްތައް އެބޭފުޅުން އެބަހުރި ޤާނޫނުލް ޢުޤޫބާތާ ޤާނޫނުތަކަށް ހަވާލާ ދެއްވާފަ، މި ޤާނޫނުގެ ދަށުން މިކަންކަމަކީ މަނާ ކަމެއް ވީމަ، އެ ކަންތައްތައް ހުއްޓުވަން ތަންފީޒު ކުރުމުގެ އިދާރާތަކަށް އަމުރު ކުރައްވާފަ އޮތީ. އެހެންވީމަ، ހަގީގަތުގަ މި ޤަރާރުގަ ހުއްޓުވަން މަސައްކަތް ކުރައްވާފަ ހުރި ނުވަތަ ނިޔަތް އޮތް ކަންތައްތައް އެ ބާރުތައް ފެށިގެން އަންނަނީ ޤާނޫނު ސީދާ މި ޤަރާރަކުން ނޫން. އެހެންވީމަ، މި ޤަރާރަކީ އަޅުމެންނަށް ބުނެވިދާނެ ޤާނޫނުގެ މަސްދަރެއް ނޫން ކަމަށް. އެހެންނަމަވެސް، ދެން މިހާރު ތި ފެނިވަޑައިގަންނަވާ ޤަރާރާ ދޭތެރޭގަ ކީކޭތޯ ވިދާޅުވަނީ؟ ތިލަދުންމަތީ އުތުރުބުރީ ފިއްލަދޫގެ އިދާރީ ދާއިރާގެ އިޚްތިޞާޞް ކަނޑައެޅުން. މިވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ޤަރާރަކުން މި ރަށްރަށުގެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ ބިންތަކާ، ފަޅުތަކާ، ފަޅުރަށްތަކާ މިކަންތައްތައް މި ކަނޑައެޅެނީ. މިސާލަކަށް އަޅުގަނޑަށް ވަރަށް ފަހުން ދިމާވި ކަމަކީ، ނޫނުއަތޮޅުގެ ފަޅުރަށެއް ކުއްޔަށް ދޭން އުޅޭތީ، އަނެއް، އެ އިޚްތިޞާޞް ހިމެނޭ ރަށުގެ ކައުންސިލުން މައްސަލަ ހުށަހަޅަނީ އެކަންތައް ހުއްޓުވާ ދިނުން އެދި. އަޅުމެން އެންމެ ފުރަތަމަ ސިވިލް ކޯޓަށް އެ މައްސަލަ ބަލައިގަތުމާ ބަލައި ނުގަތުމުގެ ގޮތެއް ނިންމާއިރުވެސް މި ބަލަނީ އެއީ އެބޭފުޅުންނަށް ހުށަހެޅުމުގެ ހައިސިއްޔަތު އޮތް މައްސަލައެއްތޯ؟ ދެއްތޯ؟ ހައިސިއްޔަތު އޮންނާނީ އެ ފަޅަކީ ނޫނީ އެ ފަޅުރަށަކީ އެބޭފުޅުންގެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ ފަޅުރަށެއް ނުވަތަ ފަޅެއް ކަމަށް ވަންޏާ. ބަލާއިރުގަ އެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ ތަނެއްތޯ ނުވަތަ ނޫންތޯ އަޅުމެންނަށް މި ކަނޑައެޅެނީ މި ޤަރާރުން. މިސާލަކަށް ފިއްލަދޫ އިން ހުށަހެޅި މައްސަލައެއް ކަމަށް ވަންޏާ، އެބޭފުޅުން އެ ވިދާޅުވާ ފަޅުރަށަކީ ފިއްލަދޫގެ އިޚްތިޞާޞްގަ ހިމެނޭ ތަނެއް ވެއްޖެއްޔާ އެބޭފުޅުންނަށް މައްސަލަ ހުށަހެޅޭނީ. ދެއްތޯ؟ އެހެންވީމަ، އެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ ކަމެއްތޯ ނޫންތޯ މި ބަލަނީވެސް މި ޤަރާރަށް ހަވާލާދީ. އެހެންވެއްޖެއްޔާ އަޅުގަނޑަށް ހީވަނީ މިގޮތަށް ހުންނަ އަޅުމެން ކޯޓުތަކުން މައްސަލަ ނިންމުމުގަ އެއަށް ރިޢާޔަތް ކުރަންޖެހޭ، ހަވާލާ ދޭންޖެހޭ ޤަރާރުތައް އެ ޤާނޫނުގެ މަސްދަރެއް ގޮތުގަ އަޅުމެންނަށް ބަލައި ގަނެވިދާނެ ކަމަށް. އެ ޤަރާރުތަކަކީ އޭގެ ޒާތުގަ ޤާނޫނުގެ މަސްދަރަކަށް، ހުރިހާ ޤަރާރުތަކަކީ މަސްދަރަކަށް ނުވިޔަސް، މިދެންނެވި މިންވަރަށް އަޅުމެން ކޯޓުތަކުން އެބަ ތަބާވާން ޖެހޭ. އެހެންވީމަ އަޅުމެން ޤާނޫނީ މަސްދަރުތައް ޑިފައިން ކުރަނީ ކޯޓުތަކުން ނިންމާ ނިންމުންތައް އޭގެ މައްޗަށް ބިނާ ކުރަން ޖެހޭ، ނުވަތަ ޤަވާއިދެއް ހެދުމުގަ ޖަސްޓިފިކޭޝަންއަކަށް ބަލައިގަންނަން ޖެހޭ ޤާނޫނެއް ކަމަށް ވަންޏާ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ މިންވަރަށް އެއީ މަސްދަރެއް ގޮތުގަ އަޅުމެން ބަލައިގަންނަން ޖެހޭ ކަމަށް. އިނގޭތޯ؟ މި ޚިޔާލަކީ ތަފާތު އެއްޗެއް، ތިބޭފުޅުންނަށް ކޮންމެ ގޮތަކަށް ވެސް އާގިއު ކުރެއްވިދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެ މައުޟޫ އަޅުމެން މަސްދަރުތަކުގެ މައުޟޫ އެ ހިސާބަށް އަޅުމެން ބާއްވާފަ ޤާނޫނު މާނަކުރުމާ ތަރުޖަމާ ކުރުމުގެ ބަޔަށް އަޅުމެން ޖެހިލާނީ. މީ ތިބޭފުޅުންގެ ސިލަބަހުގަ ދެވަނަ ނުކްތާއެއް ގޮތުގަ ހިމަނުއްވާފައި ނުކްތާ. އެ ފުރަތަމަ ސުވާލަކީ ޤާނޫނު މާނަކުރުމަކީ ކޮބާ ހެއްޔޭ؟ ޤާނޫނު މާނަކުރުން އަޅުގަނޑުގެ އަމިއްލަ އަނެއް ޑެފިނިޝަނެއް މިއޮތީ ލިޔެލާފަ އިނގޭތޯ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ޤާނޫނު މާނަކުރުމަކީ ޤާނޫނުގެ ނައްސުގަ ބޭނުންކޮށްފައިވާ ބަސްތަކުން ގަސްތުކުރާ ހަގީގީ މާނަޔަކީ ކޮބައިކަން ދެނެގަތުން ނުވަތަ ހާމަކުރުން. އެއީ ޤާނޫނު މާނަކުރުމަކީ. މިސާލަކަށް އަޅުމެންގެ ޤާނޫނުތައް ދިވެހި ބަހުން ހުއްޓަސް ނުވަތަ އިނގިރޭސި ބަހުން ބައެއް ގަވާއިދުތައް ހުއްޓަސް، މާނަކުރުމަކީ އޭގެން ހަގީގަތުގަ އެ ބުނަން ބޭނުންވަނީ ކޯޗެކޭތޯ، އޭގެން އެ ކުރަން ބޭނުންވަނީ ކޮން ކަމެއްތޯ، އެ އެއްޗެއް ދެނެގަތުން އެއީ މާނަކުރުމަކީ. ދެން މާނަކުރުމުގެ ބާރު ލިބިފައިވާ ފަރާތްތަކަކީ ކޮބައިތޯ؟ ޤާނޫނުއަސާސީގެ 143 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބުނަނީ، އެ ކޯޓަކަށް ހުށަހެޅޭ މައްސަލައެއްގަ އެ ކޯޓަކަށް ބޭނުންވާ މިންވަރަށް ޤާނޫނު މާނަކުރުމުގެ ބާރު އެ ކޯޓަކަށް ލިބިގެން ވާކަމަށް. އެހެންވީމަ، ހަމަ ގައިމުވެސް ކޯޓުތަކަކީ ޤާނޫނު މާނަކުރުމުގެ ބާރު ލިބިފައިވާ ފަރާތްތަކެއް ކަމަށް އަޅުމެން ބަލަން ޖެހޭނީ. ދެން ޤާނޫނުގެ ބައެއް ޤާނޫނުއަސާސީއާ ޚިލާފުވޭތޯ ބެލުން އެއީ ތަންކޮޅެއް ތަފާތު އަނެއް ކަމަކަށް ވެދާނެ. އެހެންވިޔަސް އެ މަސައްކަތް ކުރާއިރުގަވެސް ފަހަރެއްގަ ޤާނޫނު މާނަކުރަން ޖެހިދާނެ. އެހެންވެއްޖެ އެ ހާލަތުގަ އެ މަސައްކަތް ވެސް ކުރާނީ ކޯޓުން. އެހެންވީމަ، އަސާސީ ގޮތެއްގަ އަޅުމެން ދެން ތިބި މީހުން ތަބާވާން ޖެހޭ ގޮތަކަށް ޤާނޫނު މާނަކުރުމުގެ ބާރު އޮތް ފަރާތަކީ ކޯޓުތައް. އެހެންނަމަވެސް އަޅުމެން މައްސަލައެއްގަ ވަކާލާތު ކުރަން ދާއިރުގަވެސް އަޅުމެން ވެސް ޤާނޫނު މާނަކުރާނެ. ދެއްތޯ؟ މި ޤާނޫނަކުން ދޭހަވާ މާނަޔަކީ މިއޭ، އަޅުމެންގެ ކްލައިންޓަށް އޭގެ ފައިދާ ހުރި ގޮތަށް އަޅުމެން ވެސް އެކަންކަން މާނަކުރާނެ. އެއީކީ ޤާނޫނު މަނާކުރާ ކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް އޭގެ ކޮންކްލޫސިވް ނޫނީ އާޚިރުގަ އަޅުމެން ތަބާވާން ޖެހޭ މާނަކުރުމަކަށް ވާނީ ކޯޓުތަކުން މާނަކުރާ މާނަކުރުން. ދެން އަޅުމެން މާނަކުރުމުގަ ރުޖޫޢަވާންޖެހޭ ނުވަތަ ބަލަންޖެހޭ ތަކެއްޗަކީ ކޮބައިތޯ؟ ޤާނޫނު މާނަކުރާއިރުގަ ރާއްޖޭގެ އެބައޮތް ޤާނޫނު މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރާ ޤާނޫނެއްވެސް. އޭގެންވެސް އަޅުމެންނަށް ދޭހަވާ ގޮތުގަ މާނަކުރާއިރުގަވެސް އަޅުމެން އެންމެ ބޮޑަށް ރުޖޫޢަވާންޖެހެނީ ޤާނޫނީ މަސްދަރުތަކުގަ އެކަމާ ގުޅިގެން ހުރި ކަންތައްތައް ހުރީ ކިހިނެއްތޯ، ވާހަކަތައް ހުރީ ކިހިނެއްތޯ. ދެން އޭގެ ފަހުގަ މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ޤާނޫނުގަ މާނަކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން ޖެހޭނީ ކިހިނެއްކަމަށް އޮވެއްޖިއްޔާ އަޅުމެން އެގޮތަކަށް ކުރިއަށް ދާން ޖެހޭނީ. އެހެންވީމަ، މާނަކުރުމުގަ އަޅުމެން ރުޖޫޢަވާންޖެހޭ އަސާސީ ތަކެއްޗަކީ ޤާނޫނުގަ އަޅުމެން ދެންމެ މިކީ މަސްދަރުތަކާ، ދެން މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ޤާނޫނާ. އެހެންވީމަ، އެ އެއްޗިހި ތިބޭފުޅުން ބައްލަވައިފި ކަމަށް ވަންޏާ، ޤާނޫނެއް މާނަކުރާނެ ގޮތް، އޭގެ މާނަ ދެނެގަންނާނެ ގޮތް ތިބޭފުޅުންނަށް ސާފުވާނެ. ދެން ޤާނޫނު މާނަ ކުރުމުގަ ނުވަތަ ތަރުޖަމާ ކުރުމުގަ ބޭނުންކުރާ އުސޫލުތަކަކީ، އަޅުމެން އާންމުކޮށް މިކިޔާ ގޮތުން ނަމަ ރޫލްތަކަކީ ކޮބައި ހެއްޔޭ؟ މައިގަނޑު ގޮތެއްގަ ހަތަރު ރޫލެއް ނުވަތަ ހަތަރު އުސޫލެއް އަޅުމެން މި ބޭނުން ކުރަނީ. ރާއްޖޭގެ ޤާނޫނުގަ އެ ރޫލް ބޭނުންކޮށްފަ ހުރި އުސޫލުގެ މާނައިގަ އެންމެ ފުރަތަމަ ލިޓަރަލް ރޫލް އިނގޭތޯ؟ އެޔަށް ދިވެހި ޤާނޫނުގަ، އަޅުމެންގެ ޤާނޫނުގަ އާންމު މާނަޔަށް ބެލުމުގެ އުސޫލު ކަމަށް އެ ނަން ދެއްވާފަ އޮތީ. އިނގޭތޯ؟ ލިޓަރަލް ރޫލްއަށް މި ކިޔަނީ އާންމު މާނަޔަށް ބެލުމުގެ އުސޫލު ކަމަށް. އާންމު މާނަޔަށް ބެލުމުގެ އުސޫލުގެ ވާހަކަ އެ ޤާނޫނުގެ ތިންވަނަ މާއްދާގަ އޮތީ. އާންމު މާނަޔަށް ބެލުމުގެ އުސޫލު ޤާނޫނު މާނަކުރުމުގަ ބޭނުން ކުރާނީ އަންނަނިވި ކަންތައްތައް ހާސިލް ކުރުމަށް ކަމަށް. ހާގަ މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުން ޤާނޫނެއް ފާސްކުރުމުގަ ވަކި ކަމެއް އެ ޤާނޫނުގަ ބަޔާން ކުރުމަށް ބޭނުންކޮށްފައިވާ ބަސް ނުވަތަ ޢިބާރާތް ނުވަތަ ޖުމްލައިން ދޭހަވާ ޢާއްމު މާނަ އެގޮތުގަ ދެމެހެއްޓުމަށް އިސްކަން ދިނުން. އެއީ ލިޓަރަލް ރޫލެކޭ. ލިޓަރަލްއޭ އަޅުމެން މި ކިޔަނީ ހަމަ އެއްޗެއް ތާކު ލިޔެފަ އޮތީމަ އެ ލިޔެފަ އިން އެއްޗެއް އެގޮތަށް މާނަކޮށްގެން ކުރިއަށް ދިޔުން. ދެއްތޯ؟ އެޔަށް ވީހާވެސް ކުޑަކަށް ބަދަލު ނުގެނެސް އެ ލިޔެފަ އިން އެއްޗަކުން ދޭހަވާ މާނަ ބަލައިގެން ކުރިއަށް ދިޔުން. އެއީ އެންމެ އަސާސީ ގޮތަކީ ޤާނޫނު މާނަ ކުރުމުގަ. ދެން އެގޮތަށް މާނަ ކުރާއިރުގަ ލަފްޒުތަކުގެ ޢާއްމު މާނަ އެގޮތުގަ ބަހައްޓައިގެން އަޅުމެން ކުރިއަށް ދެވޭތޯ ބަލަން ޖެހޭނެ. އިނގޭތޯ؟ ދެން އެގޮތަށް އަޅުމެން މާނަ ކުރަން ވިސްނާ އިރުގަ އޭގެން ދެކޮޅު ނުޖެހޭ ކަންތައްތަކެއް ނުވަތަ ދެކޮޅު ނުޖެހޭ ނަތީޖާއެއް ނިކުންނަން ކަމަށް ވަންޏާ އެކަމެއް ނެތިކޮށްލުމަށްޓަކާ އަޅުމެން ދާން މި ޖެހެނީ ގޯލްޑަން ރޫލްއޭ އަޅުމެން މިކިޔާ ޤާނޫނުގަ ފަސްވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އޮތް ޚާއްޞަ މާނަ ދިނުމުގެ އުސޫލަށް. ގޯލްޑަން ރޫލްއަށް ދިވެހިން މިކިޔަނީ ޚާއްޞަ މާނަ ދިނުމުގެ އުސޫލޭ. އޭގެ މާނަޔަކީ ލިޓަރަލް ރޫލް ބޭނުން ކޮށްފިއްޔާ ދެކޮޅު ނުޖެހޭ ނަތީޖާއެއް ނިކުމެދާނެތީ، އެގޮތަށް ނިކުމެދާނެ ނަތީޖާއެއް ނެތިކޮށްލުމަށް އަޅުމެން ގޯލްޑަން ރޫލް މި ބޭނުން ކުރަނީ. ގޯލްޑަން ރޫލް ބޭނުން ކުރާއިރު މި ވާގޮތަކީ، ޤާނޫނު އެކުލަވާލުމުގަ ބޭނުންކޮށްފައިވާ ބަހަކުން ނުވަތަ ޢިބާރާތަކުން ނުވަތަ ޖުމްލަޔަކުން އެއްމާނަޔަށްވުރެ ގިނަ މާނަ ދޭހަވާ ހިނދުގަ، އެ ބަހަކުން ނުވަތަ ޢިބާރާތަކުން ނުވަތަ ޖުމްލަޔަކުން ޢާއްމުކޮށް ދޭހަވާ މާނަޔާ އެއްގޮތަށް ޢަމަލުކޮށްފި ކަމަށް ވާނަމަ، އޭގެ ޒާތުގަ ދެކޮޅު ނުޖެހޭ ނަތީޖާއެއް ނުކުތުމަކީ ގާތްކަމެއް ކަމަށް ފެންނަ ހިނދުގަ، ނުވަތަ އޭގެ ޢާއްމު މާނަޔާ އެއްގޮތަށް ޢަމަލު ކޮށްފި ކަމަށް ވާނަމަ، މުޅި ޤާނޫނުގަ އެކުލެވިގެންވާ މަފްހޫމާ ދެކޮޅަށް ކަމެއް ނިންމަން ޖެހިދާނެ ކަމަށް ފެންނަ ހިނދުގަ، އެ ދެކޮޅު ނުޖެހޭ ނަތީޖާ ނިކުތުމުގެ ފުރުޞަތު ނެތިކޮށްލުމަށްޓަކާ، ނުވަތަ އެ ޤާނޫނުގެ މަފްހޫމާ ތަޢާރަޒުވުމުގެ އުސޫލު ނެތިކޮށްލުމަށްޓަކާ، އެ ބަހަކުން ނުވަތަ އެ ޢިބާރާތަކުން ނުވަތަ ޖުމްލަޔަކުން ޢާއްމުކޮށް ދޭހަވާ މާނަޔަށްވުރެ ޚާއްޞަ މާނައެއްގެ ބޭނުން ކޮށް، އެ ޚާއްޞަ މާނައިގަ ބޭނުން ހިފުން. އެއީ ގޯލްޑަން ރޫލްއޭ މި ކިޔަނީ. އެއީ ޤާނޫނު މާނަ ކުރުމުގަ ނުވަތަ ތަރުޖަމާ ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ ދެވަނަޔަށް ބޭނުން ކުރެވޭ ރޫލްއަކީ. ތިންވަނަޔަށް މި އަޅުމެން މަޝްހޫރު ރޫލްއަކީ މިސްޗީފް ރޫލް. އިނގޭތޯ؟ ޤާނޫނުގަ ހަތަރުވަނަ މާއްދާގަ މިސްޗީފް ރޫލް ދިވެހި ބަހުން ގެނެސްދީފަ އޮތީ ހައްލު ހޯދަދިނުމުގެ އުސޫލުގެ ގޮތުގަ. އިނގޭތޯ؟ ޤާނޫނުގެ ހަތަރުވަނަ މާއްދާ ބައްލަވާލެއްވީމަ މިސްޗީފް ރޫލް ބޭނުން ކުރެވެނީ ކިހިނެއްކަން ތިބޭފުޅުންނަށް ސާފުވެވަޑައިގަންނަވާނެ. މިސާލަކަށް ކުރިން ޤާނޫނުތަކެއް ހެދިފަ އޮއްވާ އާ ކަންތައްތަކެއް އަޅުމެންނަށް ދިމާވީ. އެހެންވިޔަސް އަޅުމެން ކުރީގެ ޤާނޫނުގެ އެހީގަ އެ ޤާނޫނު މާނަކޮށްގެން އަޅުމެން ކަންތައްތަކެއް ކުރިއަށް ގެންދަން ބޭނުންވީ. އެހެންވެއްޖެއްޔާ އަޅުމެން ބޭނުން ކުރާނީ މިސްޗީފް ރޫލް ނުވަތަ ހައްލު ހޯދަދިނުމުގެ އުސޫލު ބޭނުން ކުރާނީ. ޤާނޫނުގެ ހަތަރުވަނަ މާއްދާ. ދެން ހަތަރުވަނަޔަށް އަޅުމެން މާނަކުރުމުގަ ނުވަތަ ތަރުޖަމާ ކުރުމުގަ ބޭނުންކުރާ އުސޫލަކީ ޕަރޕަސިވް ރޫލްއޭ މި ކިޔަނީ. މަޤްޞަދަށް ބެލުމުގެ އުސޫލު ކަމަށް ޤާނޫނުގެ ހަވަނަ މާއްދާގަ އޮތީ. އިނގޭތޯ؟ މަޤްޞަދަށް ބެލުމުގެ އުސޫލު. އިނގިރޭސިން މި ކިޔާ ޕަރޕަސިވް ރޫލްއަށް އަޅުމެން މި ކިޔަނީ ދިވެހިން އެ ނަން. އިނގޭތޯ؟ އޭގަ ލަފްޒަށް ނުވަތަ ޖުމްލަޔަށްވުރެ ބޮޑަށް ރައްޔިތުންގެ މަޖިލީހުން އެ ޤާނޫނެއް ފާސްކުރި މަޤްޞަދަކީ ކޮބައިތޯ ބަލައިގެން، އެ މަޤްޞަދެއް ޙާޞިލްވާނެ ގޮތަކަށް އަޅުމެން އެ ޤާނޫނެއް މާނަކުރުމަށް ޕަރޕަސިވް ރޫލް ނުވަތަ މަޤްޞަދު ބެލުމުގެ އުސޫލޭ މި ކިޔަނީ. އިނގޭތޯ؟ ދެން މިހިސާބުން އޮތް ސުވާލަކީ މާނަކުރުން، އިންޓަޕްރިޓޭޝަން، ދެން ތަރުޖަމާ ކުރުން، އިނގިރޭސިން މި ކިޔަނީ ކޮންސްޓްރަކްޝަންގެ ތަފާތަކީ ކޮބައި ހެއްޔޭ؟ ޤާނޫނު މާނަކުރުމާ ތަރުޖަމާ ކުރުމުގެ ތަފާތަކީ ކޮބައި ހެއްޔޭ؟ ފަހަރެއްގަ ތިބޭފުޅުންނަށް އާގިއު ކުރެއްވިދާނެ އަޅުން މި ދިވެހިން ލިޔެފައި އޮތްގޮތް ރަނގަޅު ނޫން ކަމަށް ވެސް. އަޅުން މިއޮތީ އަނެއް އިންޓަޕްރިޓޭޝަނަކީ މާނަކުރުން ކަމަށް. އެއަކާ ދެން މާބޮޑު ސުވާލެއް ނެތްކަންނޭނގެ. ކޮންސްޓްރަކްޝަން އަޅުން އޮތީ ތަރުޖަމާ ކުރުން ކަމަށް ޖަހާފަ. އެހެން މާނަކުރުމަކީ އަޅުމެން ދެންމެ މިކީ އުސޫލުތަކުގެ ތެރެއިން އެ ޤާނޫނަށް ބަލައިގެން ތަރުޖަމާއެއް ދެވޭ ޙާލަތުގަ ދޭ ތަރުޖަމާއެއް، މާފުކުރައްވާ، ދޭ މާނައެއް. އިނގޭތޯ؟ ތަރުޖަމާ ކުރަން ވެއްޖިއްޔާ އަޅުމެން އަމިއްލަ ކޮންމެސް އުސޫލުތަކެއް، އަމިއްލަ ބައިތަކެއް އެއަށް ލައިގެން އެ ކަމެއް ކުރަން ޖެހޭނީ. އެއީ އޭގެ ތަފާތު. މާނަކުރަންޏާ ޤާނޫނުގަ އޮތް ކަންތައްތަކެއް އެގޮތަށް އަޅުމެން މާނަކޮށް ނިމޭއިރުގަވެސް އަންނާނީ. އެކަމަކު ތަރުޖަމާ ނުވަތަ ކޮންސްޓްރަކްޓް ކުރާ ކަމަށް ވަންޏާ އަޅުމެންގެ އަމިއްލަ ވިސްނުންތަކެއް އެއަށް އައިސްފާނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް ތަފާތެއް ގޮތުގަ ފާހަގަކުރެވެނީ. އަޅުމެން ތިންވަނަ ބަޔަށް ޖެހިލާނަން، އެންމެ ފުރަތަމަ ޓޮޕިކްގަ ހިމެނޭ ޤާނޫނުގެ މަސްދަރުތައް އެއް މަސްދަރު އަނެއް މަސްދަރާ ގުޅިފަވަނީ ކިހިނެއް ހެއްޔޭ؟ އިންޓަ ރިލޭޝަންސް، މަސްދަރުތަކުގެ މެދުގަ ހުރި ގުޅުމަކީ ކޮބައި ހެއްޔޭ؟ އެންމެ ފުރަތަމަ މި މަސްދަރުތައް މިހެން ހުރިއިރުގަ، މަސްދަރުތަކުގަ އަޅުމެން ކުރިން ކީ ގޮތަށް އެބަހުރި އިސްކަންދޭ ތަރުތީބެއް. އެއްކަމަކީ ކޮންމެ އުސޫލެއްވެސް، މާފުކުރައްވާ، ކޮންމެ މަސްދަރެއްގެ ވާހަކަ ދައްކާއިރުވެސް އަޅުމެން އެއަށްވުރެ އިހުގަ އައިސް ހުރި، ހައިރާކީގަ އެއަށްވުރެ މަތިން އައިސް ހުރި މަސްދަރުތަކަށް އެ ހައްގު މަގާމް ދީގެން އަޅުގަނޑުމެން މަސްދަރުތަކުގެ ވާހަކަ ދައްކާނީ، އެ އިޙްތިރާމް އަބަދުވެސް އޮންނާނެ. އިނގޭތޯ، މިސާލަކަށް ޤާނޫނު އަސާސީއަކީ އެންމެ އިސް މަސްދަރު ކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނީ، ޤާނޫނު އަސާސީއާ ފުށުއަރާ އެއްވެސް ޤާނޫނެއް ނުވަތަ ޤަވާއިދެއް ނެހެދޭނެ. އެހެންވީމަ، އެ ރެސްޕެކްޓް ނުވަތަ އެ އިޙްތިރާމް އަބަދުވެސް ޤާނޫނު އަސާސީއަށް އޮންނާނެ. ދެން ހަމަ އެގޮތަށް ޤަވާއިދެއްގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، ޤަވާއިދެއް ޤާނޫނުގަ ދީފައި ބާރުގެ ބޭރުން ހެދިގެން ނުވާނެ. އެހެންވީމަ ޤަވާއިދެއް ހަދަންޏާ، ކުރިން އަޅުމެން ޤާނޫނެއްގަ، ޤާނޫނު އަސާސީއަށް އިޙްތިރާމް ކުރަން ޖެހޭ ކަމަށް ބުނި ގޮތަށް ޤަވާއިދެއް ހަދާ ކަމަށް ވަންޏާ، އެ ޤަވާއިދެއް ހެދުމަށް އެ ޤާނޫނުން ދީފައި ބާރަށްވުރެ ބޭރަށް ނިކުމެގެން ނުވާނެ. އެ ދީފައި މިންވަރަށް އެ ބާރުގެ ތެރެއިން އެ ޤަވާއިދެއް ހެދެން ޖެހޭނީ. އެހެންވީމަ އެ ތަރުތީބަށް އަބަދުވެސް އިޙްތިރާމް އޮންނާނެ. އިނގޭތޯ، މިސާލަކަށް ޤާނޫނު އަސާސީ، އޭގެ ފަހުގަ ޤާނޫނުތައް، ޤަވާއިދުތައް، ދެން އަޅުމެން ކީ ގޮތަށް ކޯޓުތަކުގެ ނިންމުންތައް، އިސްލާމީ ޝަރީޢަތް، އެގޮތަށް. އެހެންވީމަ އެ ކަންތައްތަކަށް އަޅުމެން އަބަދުވެސް އިޙްތިރާމް ކޮށްގެން ކުރިއަށް ދާނެ. ދެން މަސްދަރަކަށް ބަދަލު ގެނައުމުގެ އިޚްތިޔާރު ލިބިގެންވާ ފަރާތަކީ ކޮބާހޭ؟ އަޅުމެން މިކީ މަސްދަރުތަކުގެ ތެރޭގަ މިސާލަކަށް ޤާނޫނު އަސާސީއަށް ބަދަލު ގެނެވޭނީ ރައްޔިތުން މަޖިލީހުން. ކުރިން އަޅުމެން ކީ ގޮތަށް ޚާއްޞަ މަޖިލީހެއް ހަދާކަށް މިހާރަކު ނުވެއް ޖެހޭނެ. ދެއްތޯ؟ ރައްޔިތުން މަޖިލީހުން ޤާނޫނު އަސާސީއަށް ބަދަލެއް ގެނެޔަސް ބަދަލެއް ގެނެވިދާނެ. ދެން އަނެއްކާ ޤާނޫނަކަށް ބަދަލު ގެންނަން ޖެހުނަސް ގެނެވޭނީ އަނެއްކާވެސް ރައްޔިތުން މަޖިލީހުން. ދެއްތޯ؟ އެ އެއްޗިއްސަކާ ދޭތެރޭގަ ސުވާލެއް ނެތް. ޤަވާއިދުތައް މިއޮންނަނީ ރައްޔިތުން މަޖިލީހުން ހަދާ ޤާނޫނަކުން ބާރުދީފަ، އެ އިދާރާއަކާ ގުޅިގެން ކުރާ މަސައްކަތްތައް ކުރުމުގަ، ކަންތައްތައް އިންތިޒާމް ކުރުމަށްޓަކާ ގަވާއިދު ހެދުމުގެ ބާރު، މިސާލަކަށް މިނިސްޓްރީއަށް ނޫނީ ކައުންސިލަށް ނޫނީ އެ އިދާރާއަކަށް ދީފަ މިއޮންނަނީ. އެ ޤަވާއިދުތަކަށް ބަދަލު ގެނައުމުގެ ބާރު އެބަ އޮވޭ އެ ޤަވާއިދު ހެދި އިދާރާއަކަށް އާންމު ގޮތެއްގަ ލިބިފަ. އިނގޭތޯ؟ އެއީ ޤަވާއިދުގެ ހާލަތު އޮތްގޮތަކީ. ދެން މިތަނުގަ ތަންކޮޅެއް އިންޓްރެސްޓިން ސުވާލަކީ، ކޯޓެއްގެ ނިންމުމަކުން އަޅުމެން ޤާނޫނުގެ މަސްދަރެއް ކަމުގަ މި ބަލާ އިސްލާމީ ޝަރީޢަތް. އަޅުމެން ސީދާ އިސްލާމީ ޝަރީޢަތަށް ބަދަލު ގެންނަ ވާހަކައެއް ނޫން އަޅުމެން މި ދައްކަނީކީ. އަޅުމެން ޤާނޫނުގެ މަސްދަރެއްގެ ގޮތުގަ މިކީ އިސްލާމީ ޝަރީޢަތަށް ބަދަލެއް އައިއްސާނެ އެއްވެސް ހާލަތެއް އައިއްސާނެ ހެއްޔޭ؟ އޮޅުވާ ނުލައްވާތި، އިސްލާމީ ޝަރީޢަތަށް ބަދަލެއް ގެންނަ ވާހަކައެއް ނޫން އަޅުމެން މި ދައްކަނީ. އަޅުމެން އިސްލާމީ ޝަރީޢަތް ޤާނޫނު އަސާސީގަ މާނަކޮށްފަ އެބައޮތް ގޮތަކަށް އެއީ އަހްލު ސުންނަ ވަލް ޖަމާޢަތު ޢިލްމުވެރިންގެ މެޖޯރިޓީ ރައުޔު ކަމަށް. އެހެންވީމަ، ކޯޓެއްގެ ނިންމުމަކުން އަޅުމެން ދެންމެ މި ދެންނެވި އިސްލާމީ ޝަރީޢަތަށް އެއްވެސް ބަދަލެއް އައިއްސާނެތޯ؟ ނޫނީ ގެނެވިދާނެތޯ؟ އެއްވެސް ބޭފުޅެއް ޖަވާބެއް. އައިކް އަޙްމަދު ޢީސާ. އާދެ، އަނެއް މިސާލަކަށް ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔު މިސާލަކަށް ބަދަލުވެއްޖިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބަދަލުވާނެ. ރަނގަޅު. އިނގޭތޯ، ތީ އެއް ހާލަތު ބަދަލުވެދާނެ. މިސާލަކަށް ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަށް ވެސް ބަދަލެއް ނުވެ، ހަމަ ކުރިއްސުރެ ވެސް އޮތް ގޮތަށް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެ މައްސަލަތަކުގަ ވާހަކަ ދައްކަވާފަ ހުރި ހުއްޓަ ފަހުން، ފަހުގެ ޢިލްމުވެރިންތަކެއް ވެސް އެއާ ދެކޮޅަށް ވެސް ނުވަތަ އެއްކޮޅަށް ވެސް އިތުރު ވާހަކައެއް ނުދައްކާ ހުއްޓަ އެކަހަލަ ބަދަލެއް އައުމަކީ އެއީ ޕޮސިބަލް ކަމެއްތޯ؟ މިސާލަކަށް ކޯޓެއްގެ ޙުކުމުގަ ޤާޟީ ވިދާޅުވެފަ އޮތީ، މިސާލަކަށް ސިވިލް ކޯޓުގެ ޙުކުމެއް ނޫނީ ފެމިލީ ކޯޓުގެ ޙުކުމެއްގަ ވިދާޅުވެފަ އޮތީ، މިވެނި މައްސަލައެއްގަ، އަނެއް، ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ ދަށުން އިސްލާމީ ޝަރީޢަތް ކަމުގަ ބަލައިގެން އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ، އަނެއް، ސުންނަ ޖަމާޢަތުގެ ޢިލްމުވެރިންގެ މެޖޯރިޓީ ރައުޔަކީ މިއްޔޭ ކިޔާފަ، އަނެއް، މިވެނި ރައުޔެއް އެއީ މެޖޯރިޓީ ރައުޔު ކަމަށް ވިދާޅުވެފަ، އެގޮތަށް މައްސަލަ ނިންމަވާފަ އޮތީ، ފަހުން އެހެން ފަނޑިޔާރަކަށް އޮންނާނެތޯ ހަމަ އެ މައްސަލަ އަލުން ހޯމްވޯކް ހައްދަވައިގެން ދިރާސާ ކުރައްވައިގެން، އަނެއް، އެއީ މެޖޯރިޓީ ރައުޔު ނޫން ކަމަށް ވިދާޅުވުމުގެ ފުރުސަތު އޮވެދާނެތޯ؟ އަޅުން ނުބުނާނަ ގާޒީއަށް ގޯސްކޮށް ނިންމަވާނެކޭ. އެހެންނަމަވެސް، ހަމަ ހައި ކޯޓުގަ ވެސް ހަމަ ތިން ބޭފުޅުން ތިން ގޮތަށް ފެނިވަޑައިގަންނަވާ ފަހަރު ވެސް، ސުޕްރީމް ކޯޓުގަ ފަސް ބޭފުޅުން ތިން ހަތަރު ގޮތަށް ފެނިވަޑައިގަންނަވާ ފަހަރު ވެސް ހުރޭތާ ދެއްތޯ؟ އެ މިސާލަކަށް ކުރިން ގާޒީއަކު މިސާލަކަށް މިވަނި އެއްޗަކީ މީ އަހްލު ސުންނަ ވަލް ޖަމާޢަތުގެ ޢިލްމުވެރިންގެ ރައުޔު ކަމަށް ވިދާޅުވެފަ އޮއްވަ ފަހުން އެހެން ޤާޟީއަކު އެއީ ރަނގަޅު ގޮތެއް ނޫން ކަމަށް ވިދާޅުވެއްޖިއްޔާ، އެ މިންވަރަށް އަޅުމެން ގަބޫލު ކުރަން ޖެހޭނީ އެ އަޅުމެން ގަބޫލު ކުރާ އިސްލާމީ ޝަރީޢަތަށް އެ ބަދަލެއް އެ އައީ ކަމަށް ދެއްތޯ؟ މިސާލަކަށް ތިރީ ކޯޓަކުން ނިންމާފަ ހައި ކޯޓުން ބުނީ ތިއެއް ނޫނޭ، އަނެއް، އަހްލު ސުންނަ ވަލް ޖަމާޢަތުގެ މެޖޯރިޓީ ރައުޔަކީ. އެހެން ވެއްޖިއްޔާ އަޅުމެން އެ ބަދަލު ގެންނަން ޖެހޭނެ. އެކަމަކު އޮޅުވާނުލައްވާތި، އެއީ އިސްލާމީ ޝަރީޢަތަށް އޭގެ ޒާތުގަ އަންނަ ބަދަލެއް ނޫން. އަޅުމެން އެ ގަބޫލު ކުރަން ޖެހޭ މިންވަރަށް އަންނަ ބަދަލަކަށް ވާނެ. އަޅުމެން މައުލޫމާތުގެ ހުރި ކުށަކުން އަޅުމެން ގެންނަން ޖެހުނު ބަދަލެއް ކަމަށް ގިނަ ފަހަރަށް އޭތި ވާން ޖެހޭ. އިނގޭތޯ؟ ދެން އިސްކަން ދޭން ޖެހޭ މަސްދަރަކަށް ބަދަލު އައިސިއްޔާ ވާނީ ކިހިނެއް ހެއްޔޭ؟ މިސާލަކަށް އަޅުމެން ކުރީގަ ކޯޓުތަކުން ގޮތް ނިންމަމުން ދިޔަ މަސްދަރަކަށް ބަދަލު އައި. ކޯޓަކުން ނިންމާފައި ގޮތް ބަދަލުވި އާންމު ކަމެއް ދެއްތޯ؟ ހައި ކޯޓުން ނިންމަވާނީ ވަކި ގޮތަކަށް، ހަމަ އެ މައްސަލާގަ ސުޕްރީމް ކޯޓުން ހަމަ އޭގެ 2 އަހަރު ފަހުން ވަކި ގޮތަކަށް ނިންމަވާފާނެ. އަޅުމެން ހައި ކޯޓުން ނިންމީމަ އެގޮތަށް ކަންތައްތައް މިސާލަކަށް ސިވިލް ކޯޓުން ނިންމަމުން ދަނިކޮށް. ހަމަ ވަރަށް ސިމްޕަލް ސުވާލެއް ކަންނޭނގެ، މަސްދަރަކަށް ބަދަލު އައިސްޔާ އަޅުމެން އެއަށް ބިނާކޮށް ނިންމަން ޖެހޭ ގޮތްތައް ވެސް ހަމަ ވަގުތުން ބަދަލުވެގެން ދާނެ. އިނގޭތޯ؟ ދެން އަސާސީ ހައްގެއް ގަވާއިދަކުން މާނަ ނުވަތަ ހަނި ކުރެވިދާނެ ހެއްޔޭ؟ ޤާނޫނު އަސާސީގެ މިހިރީ އަސާސީ ހައްގުތަކުގެ ވާހަކަ ދައްކާފަ. ޤާނޫނުތަކަކީ މަސްދަރެއް. ދެން ޤާނޫނު އަސާސީ އެބަ ބުނޭ އަޅުމެންނަށް ރައްޔިތުން މަޖިލީހުން ހަދާ ޤާނޫނަކުން އަސާސީ ހައްގެއް ހަނި ކުރެވިދާނެ ކަމަށް. އަޅުމެން ދެންމެ މިބުނީ ޤާނޫނުގެ މާނައިގެ ތެރޭގަ ގަވާއިދުވެސް ހިމެނޭ ކަމަށް. އެހެންވީމަ ސުވާލަކަށް މި އަންނަނީ އަސާސީ ހައްގެއް ގަވާއިދަކުން މާނަ ކުރެވިދާނެ ހެއްޔޭ ނުވަތަ ހަނި ކުރެވިދާނެ ހެއްޔޭ؟ އެއްވެސް ބޭފުޅެއް ޖަވާބެއް އެބައޮތްތޯ؟ އިސްހާޤް. މި އަނެއް 16 ވަނަ މާއްދާގަ އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން ހަމައެކަނި އެގޮތަށް ލިޔުއްވާފަ. ދެއްތޯ ގާނޫނު މާނަކޮށްދީފަ އޮންނަ ބައިގެ ތެރޭގަ މިގޮތަކަށް ނޫން ކަންނޭނގެ އޮންނަނީ. އެހެންވީމަ ހަމައެކަނި ގާނޫނަކުން ކަންނޭނގެ ކުރެވޭނެ. އަޅުގަނޑަށް ފެންނަނީ އެގޮތަށް. އާދެ، ހަގީގަތުގަ އަޅުގަނޑު މި ސުވާލު މި ކުރީވެސް ހަމަ 274ގަ ގާނޫނު މާނަ ކުރިއިރުގަ އޭގެ ތެރޭގަ ގަވާއިދުތައް ވެސް ހިމެނޭތީ. ފަހަރެއްގަ ބޭފުޅެއްގެ ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ. އެހެންވީމަ ގާނޫނު މާނައިގެ ތެރޭގަ ގަވާއިދު ހިމެނޭ ކަމަށް ވަންޏާ ދެންމެ ތި ވިދާޅުވި މާއްދާގަ އޮތް ގާނޫނުގެ މާނައިގަ ވެސް ގަވާއިދު ބޭނުންކޮށްގެން ގަވާއިދަކުން ހަނި ކުރެވިދާނެ. އަޅުގަނޑަށް ހީވަނީ ދެންމެ އިސްހާޤް ވިދާޅުވީ ރަނގަޅަށްހެން. ހީވަނީއެއްނު ރަނގަޅަށް ވިދާޅުވީ. އެގޮތަށް މާނަކޮށްގެން ގަވާއިދަކުން އަސާސީ ހައްގެއް ހަންޏެއް ނުކުރެވޭނެ، މާނައެއް ވެސް ނުކުރެވޭނެ. ހަމަ ސީދާ ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ޤާނޫނަކުން ހަނި ކުރެވެން ޖެހޭނެ. އިނގޭތޯ؟ ދެން މަސްދަރުތައް ގުޅިފަވާ ގޮތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ އަސާސީ ނުކުތާއަކީ އަބަދުވެސް އެ މަސްދަރަކަށް ދޭންޖެހޭ އިޙްތިރާމެއް ދީގެން އަޅުމެން އެ ކަންތައްތައް މާނަ ކުރަން ޖެހޭނީ، އެ ގުޅުން އެ މަސްދަރުތަކުގެ ތެރޭގަ އޮތްކަމަށް ބަލައިގެން އަޅުމެން ވިސްނުން ބަހައްޓަން ޖެހޭ. އަޅުގަނޑު އެ ޓޮޕިކްގެ އެ ބައިގަ، އެ މަސްދަރުތަކުގެ ބައިގަ ދައްކަން ވިސްނާފަ ހުރި ވާހަކަ އެ ހިސާބަށް ކުރުކޮށްލާނީ. އެންމެ ފުރަތަމަ ރާއްޖޭ ޤާނޫނުތަކުގެ މަސްދަރުތައް ދެން މާނަ ކުރުމާ ތަރުޖަމާ ކުރުން، މަސްދަރުތައް ގުޅިފަވާ ގޮތް. މި ބައިބަޔާ ގުޅޭ ގޮތުން ސުވާލެއް ހުރިކަމަށް ވަންޏާ ދެ ސުވާލަކަށް، ދެތިން ސުވާލަކަށް ފުރުސަތު އެރުވުމަށްފަހުގަ ދެވަނަ ބަޔަށް އަޅުން ކުރިއަށް ދާނީ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ އުސްތާޒް. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ކުޑަ އޮޅުމެއް އަރާތީވެ އަނެއް ސުވާލެއް ކޮށްލާނަމޭ މި އިސްލާމީ ޝަރީއާގެ ބަޔަށް. އުސްތާޒް ވިދާޅުވީ މިސާލަކަށް ގާޒީއަކު މި ޖުމްހޫރުންގެ އަހުލު ސުންނަތު ވަލް ޖަމާޢަތްގެ މި ވަކި ޖުމްހޫރުންގެ ރައުޔަށް ތާއީދުކޮށް މައްސަލައެއް ނިންމާފަ ވަނިކޮށް، މިސާލަކަށް އެހެން ގާޒީއަކު އެ ރައުޔު ނޫން އެހެން ރައުޔަކަށް ބިނާކޮށް އެހެން މައްސަލައެއް އަނެއްކާ ނިންމެވީއޭ. އެހެން ވެއްޖެއްޔާމު އެހެންތޯ ވިދާޅުވީ؟ ގާތްގަނޑަކަށް އެހެން. އަޅުގަނޑު ދެންނެވީ މިސާލަކަށް އިސްލާމީ ޝަރީއަތްކަމަށް ޤާނޫނު އަސާސީގެ 274 ވަނަ މާއްދާގަ އެ ތަރުޖަމާ ދެއްވާފައި އޮންނަނީ ކީރިތި ޤުރުއާނާ ސުންނަތުގައިވާ ޖިނާއީ މަދަނީ އަޙްވާލު ޝަޚްޞިއްޔާއާ މިނޫންވެސް ކަންތައްތަކާ ގުޅިފައިވާ އަހުލު ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވާ ގޮތަށޭ. އެހެންވެ، އަޅުގަނޑު ދެންނެވީ ބުރަވެވަޑައިގަންނަވާ ގޮތްކަމަށް މިސާލަކަށް ދަށު ކޯޓުގެ ފަނޑިޔާރު ނިންމަވާފަ އޮތީ މިއްޔޭ ބުރަވެވަޑައިގަންނަވާ ގޮތަކީ. އެހެންވީމަ، މިފަދަ މައްސަލަތަކުގަ އަޅުމެން ޢަމަލު ކުރަން ޖެހޭނީ މިގޮތަށޭ. އެހެން ވެއްޖިއްޔާ، އެހެން އެ ނޫން ގޮތަކަށް ކޯޓަކުން ނުނިންމާހާ ހިނދަކު އެއީ އަޅުމެން ހަމަ ކޯޓުތަކުން ތަބާވެގެންތާ ކުރިއަށް ދާނީ. ދެއްތޯ؟ އާދެ. އެހެންވީމަ އަޅުގަނޑު ދެންނެވީ އަނެއްކާ މިސާލަކަށް ހައިކޯޓުން އެގޮތަށް ނިންމަވާފަ އޮއްވާ ސުޕްރީމް ކޯޓަށް ދާތަނުން ސުޕްރީމް ކޯޓުގެ އެ ތިއްބެވި ޖަސްޓިސް އެބޭފުޅުން ދިރާސާ ކުރައްވާފަ އެބޭފުޅުން ވިދާޅުވީ މިސާލަކަށް ހައިކޯޓުން ނިންމަވާފައި ގޮތް ރަނގަޅެއް ނޫނޭ. ހަގީގަތުގަ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޖުމްހޫރު ރައުޔަކީ މިވަނީ އެހެން ރައުޔަކީ. އެހެންވެއްޖެ އާދެ، އެ މިންވަރަށް އަޅުމެން ބަދަލު ގެންނަން ޖެހޭނެ. އޭތި އަޅުގަނޑަށް އެކަ ސާފު ނުވާތީ މިސާލަކަށް އެހެން ބަދަލު ވާނީ މިސާލަކަށް އެ ކުރީގަ ޖުމްހޫރުންގެ ރައުޔު ކަމަށް އެ ކުރީގަ ނިންމެވި ބޭފުޅުންގެ ރައުޔު ނޫން އެހެން އެއަށްވުރެ ވަރުގަދަ ރައުޔެއް މި ޖުމްހޫރުގެ ރައުޔެއް ފެނުނީމަ އެއަށް ތާއީދުކޮށްފަ ނިންމެވީމަ ދެއްތޯ އެއީ ދެއްތޯ އަންނަ ބަދަލަކީ. އާދެ، އެއީ އެއްގޮތް. އަނެއްގޮތަކީ މިސާލަކަށް އަނެއް ޖުމްހޫރު ރައުޔު އަޅުމެން މާނަ ކުރަނީ ކިހިނެއްތޯ؟ ގިނަވީމަތޯ އެއީ ގިނަ ނޫނީ އިލްމު އެންމެ ބާރުގަދަ ރައުޔު އެންމެ ބޮޑަށް. ބާރުގަދަވީމަތޯ ނޫނީ ގިނަވީމަތޯ އެކަހަލަ ތަރުޖަމާއެއް އައިސްގެން ވެސް މިސާލަކަށް ހައިކޯޓުން ދެއްވާ ތަރުޖަމާއެއް ސުޕްރީމް ކޯޓަށް ކަމު ނުގޮއްސާނެ ނޫންތޯ؟ އެހެންވީމަ އެކަހަލަ ބަދަލެއް އައިސްޔާ އަޅުން ދެންނެވީ އެ މިންވަރަށް އަޅުމެން މި ސެޝަންގަ މި ބޭނުންކުރާ ނުވަތަ މަސްދަރެއްގެ ގޮތުގަ މި ބޭނުންކުރާ އިސްލާމީ ޝަރީއަތް ކަމުގަ މިކިޔާ ބަޔަށް އަޅުމެން ބަދަލު ގެންނަން ޖެހޭނެ. އެކަމު އޮޅުވާ ނުލައްވައްޗޭ. އެ އިސްލާމީ ޝަރީއަތަށް ހަގީގަތުގަ އަންނަ ބަދަލެއް ނޫނޭ. ދެއްތޯ؟ އާދެ، އާދެ. ސާފުވެއްޖެ. ޝުކުރިއްޔާ. އައިކް އަޙްމަދު ޢީސާ. އުސްތާޛް، އަޅުގަނޑުގެ ސުވާލަކީ، މިގޮތަށް ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ ކޮބާކަން ކޯޓުތަކުން ނިންމާއިރު، ދިވެހި ރާއްޖޭގަ ތިބި ޢިލްމުވެރިން އިސްކަން ދޭން ޖެހޭނެތޯ ނޫނީ ނޫންތޯ؟ ނޫން، ހަމަ އޭގަ ހަމަ އެ މައްސަލަތަކުގަ އަހްލުއް ސުންނަތު ވަލް ޖަމާޢަތުގެ ޢިލްމުވެރިން ހަމަ ކުރިއްސުރެ ދައްކަވާފަ ހުރި ވާހަކަތަކާ ހިސާބުން އަޅުމެން ފަށަން ޖެހޭނީ. ރާއްޖޭގެ ޢިލްމުވެރިންގެ ވާހަކަތަކަކަށް ނޫން އަޅުމެން ބުރަވާން ޖެހޭނީ. މިސާލަކަށް ޝާފިޢީ މަޒްހަބުގަ ޝާފިޢީފާނު ވިދާޅުވެފަ ވަކި ގޮތަކަށް ވިދާޅުވެފަ، މާލިކީ، ޙަނަފީ، ޙަންބަލީ ވަކި ގޮތަކަށް ވިދާޅުވެފަ އޮވެއްޖިއްޔާ، އެއީ އަހްލުއް ސުންނަ ވަލް ޖަމާޢަތުގެ ރައުޔު ކަމަށް އަޅުމެން ބަލަން ޖެހޭނީ. ދެން އޭގެ ފަހުން ރާއްޖޭގަ މިސާލަކަށް ވެސް އެބަ ތިއްބެވި ވަރަށް، ވަރަށް ކުޅަދާނަ، ވަރަށް ފުންނާބު އުސް، ވަރަށް ޢިލްމީ ގާބިލް ބޭފުޅުން. އެ ބޭފުޅުންގެ ރައުޔަށްވުރެ ބޮޑަށް އެ ހިސާބުން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ މައްސަލަ ނިމޭނެ. އަސްލު އަޅުގަނޑު މި ދެންނެވީ، ގިނަ ފަހަރު މިސާލަކަށް ބައެއް ވަރަށް، ވަރަށް ބައެއް ހާލަތްތައް އެބަ ހުރި މިސާލަކަށް އަނެއް އެންމެ މަޝްހޫރު އަނެއް މައިގަނޑު ހަތަރު އިމާމުން ވެސް އެކި ގޮތްގޮތަށް ވިދާޅުވެފަ އެކި ކަންތައްތަކުގަ. އެހެންވެ މިސާލަކަށް ދިވެހިރާއްޖޭގަ ޢިލްމުވެރިން އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ރައުޔަކީ ކޮބާކަމަށް ނިންމާ ނިންމުމަށް އެއަށް ރިފަރ ކުރަން ޖެހޭނެތޯ ނޫނީ ނޫންތޯ ނުވަތަ ކޯޓުންތޯ އަނެއް އެކެ ފައިނަލް ޑިސިޝަން ނަގާނީ މިސާލަކަށް ހަތަރު އިމާމުންގެ ތެރެއިން ކޮން އިމާމެއްތޯ އެންމެ ރަނގަޅު ރައުޔު ނެރުއްވާފަ ވަނީ؟ ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ ފަތުވާ ކޮމިޓީގެ ފަތުވާއެއް މިސާލަކަށް މިވެނި މައްސަލައެއްގަ ޖުމްހޫރުންގެ ރައުޔަކީ މިވެނި ގޮތެކޭ، އޭގެ ރާޖިޙް ރައުޔަކީ މިވެނި ރައުޔެކޭ، އެގޮތަށް އޮވެއްޖެ ކަމަށް ވަންޏާ އަޅުމެން އެ ފަތުވާޔަކަށް ދާން ޖެހޭނެހެން. ދެން އެހެން ނޫނިއްޔާ ފަތުވާއެއް ނެތްކަމެއްގަ ނޫނީ ފިޤުހު ކޮމިޓީގެ ނިންމުމެއް ނެތްކަމެއްގަ ވެއްޖިއްޔާމު އެ ފަނޑިޔާރަކަށް ދިރާސާ ކުރައްވައިގެން ގޮތެއް ނިންމެވުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، ސާފު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުމެން ދެވަނަ އިސްހާޤް އަނެއްކާ ސުވާލެއް އޮތީ ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތުގަ ފުރުސަތު އަރުވާނަން. މި އަނެއް ސުޕްރީމް ކޯޓްގެ ސަރކިއުލާއާ ޕްރެކްޓިސް ޑައިރެކްޝަންގެ އިޝޫގަ އަނެއް މި 143 ވަނަ މާއްދާގަ އޮންނަނީ ކޯޓުތަކުން ނިންމާ ނިންމުންތަކުގެ ވާހަކަ ދެއްތޯ. ދެން އަނެއް އުސްތާޒް ރިފާ ކުރެއްވި ކޯޓުތަކުގެ ގާނޫނުގެ 20 ވަނަ މާއްދާ އޭގަ ވެސް އޮންނަނީ މައްސަލައެއްގަ ނިންމާ ނިންމުމުގެ ވާހަކަ. މި ބާވަތުގެ އެއްޗެއްސަކީ މައްސަލާގަ ނިންމާ ނިންމުން ނޫންވީމަ އެ ހަމަ މަސްދަރަކަށް ވާނެތޯ، ކޮންމެހެން އަމަލު ކުރަން ޖެހޭ އެއްޗަކަށް ވާނެތޯ އަޅުގަނޑުގެ ސުވާލަކީ ކިހިނެއް؟ އަޅުގަނޑު ވެސް އެ ވާހަކަ ބިނާކުރީ އެގޮތަށް ދެއްތޯ. އަޅުމެން ހަގީގަތުގަ އަޅުމެން ޤާނޫނުތަކުގެ މަސްދަރުގެ ލިސްޓުގައި ސުޕްރީމް ކޯޓުގެ ސަރކިއުލާއާ އެބޭފުޅުންގެ ރޫލިންގްތަކެއް ނުއެއް އޮންނާނެ ހިމަނާފައި. އެކަމަ އަޅުގަނޑު ދެންނެވީ ތިބޭފުޅުންނަށް އާގިއު ކުރެއްވިދާނެ އެބޭފުޅުންގެ އެއްވެސް ސަރކިއުލާއެއްގަ ނުވަތަ ރޫލިންއެއްގަ ކޯޓަކުން ނިންމަންޖެހޭ މައްސަލައެއްގަ ހަވާލާ ދޭން ޖެހޭ ނުވަތަ އެޔަށް ބިނާކޮށް އެ ކަމެއް ނިންމަންޖެހޭ ނުކުތާއެއް އޮވެއްޖިއްޔާ، އެއީ މަސްދަރެއް ކަމަށް ބަލަން ޖެހޭނެ ކަމަށް އާގިއު ކުރެއްވިދާނެ. އަޅުގަނޑުގެ ލިސްޓަކު ވެސް ނެތް ސުޕްރީމް ކޯޓުގެ ސަރކިއުލާތަކާ އެބޭފުޅުންގެ ރޫލިންގްތައް އެއީ ޤާނޫނުގެ މަސްދަރެއް ކަމަކަށް ނުއެއް ނެތް. އެކަމަ އަޅުގަނޑު ދެންނެވީ ތިބޭފުޅުންނަށް އާގިއު ކުރެއްވިދާނެ އެފަދަ އެއްޗަކަށް ބިނާކޮށް އަޅުމެން މައްސަލައެއް ނިންމަން ޖެހޭ ކަމަށް ވަންޏާ އެއީ މަސްދަރަކަށް ވެދާނެ ކަމަށް އާގިއު ކުރެއްވިދާނެ. ސާފުތޯ މި ދެންނެވުނު އެއްޗެއް؟ އާދެ، ސާފުވެއްޖެ. ޝުކުރިއްޔާ. އަޅުމެން ދެވަނަ ނުކުތާއަށް ދާނީ އިނގޭތޯ. ޤާނޫނުގެ ވެރިކަން، ތިބޭފުޅުންގެ ސިލަބަސް ސީދާ ބައްލަވައިފިއްޔާ ފަހަރެއްގަ ސީދާ މި ޓޮޕިކްގަ ތިބޭފުޅުންނަށް ބައެއް ފެނިވަޑައި ނުގެންފާނެ. އެހެންނަމަވެސް ތިބޭފުޅުން ކިޔުއްވަން ޖެހޭ މައުލޫމާތުގެ ގޮތުގަ ހުރި ނޯޓްސްތަކުގަ މި ވާހަކަތައް އައިސް ހުރީމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ބައިތަކަށް އަލި އަޅުވާލާފަ ކުރިއަށް ދާނީ އިނގޭތޯ. ޤާނޫނުގެ ވެރިކަމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުމެން ބަހުސް ކުރަން ޖެހޭ ވަރަށް ވުރެ ފަސޭހަ ސުވާލެއް ކަމަށް. އެއީ ޤާނޫނުގެ ވެރިކަމޭ އަޅުމެން މި ކިޔަނީ ހުރިހާ ކަމެއް ވެސް ނިމިގެން ދާނީ ޤާނޫނުގަ، ޤާނޫނު އަސާސީގަ އޮތް ގޮތަށޭ، ވަކި މީހެއްގެ ނުވަތަ މިސާލަކަށް ޕޮލިހުގެ ނުވަތަ އެމްއެންޑީއެފުން ބޭނުންވާ ގޮތަކަށް ނޫނޭ. އެހެންވީމަ އެއީ ޤާނޫނުގެ ވެރިކަމޭ އަޅުމެން މި ކިޔަނީ އަބަދުވެސް ޤާނޫނު އަސާސީއާ ޤާނޫނުގަ ހުރި ގޮތަށް ކަންތައްތައް ނިމިގެން ދިޔުން. ދެން ޤާނޫނުގެ ވެރިކަން އޮންނަ މުޖްތަމަޢުތަކުގަ ހުންނަންޖެހޭ ސިފަތަކެއް ކަމަށް ޒަމާނުއްސުރެ ޤަބޫލުކުރެވެމުން އައި ސިފަތައް ނުވަތަ މިންގަނޑުތަކުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މި ހިމެނެނީ ޤާނޫނުގެ ކުރިމަތީގަ އެންމެން ހަމަހަމަވުމާ އެކަކުވެސް ޤާނޫނަށްވުރެ މަތި ނުވުން. އިނގޭތޯ؟ މި ފަހަރެއްގަ ތިބޭފުޅުންނަށް ވިދާޅުވެވިދާނެ މި ހަމަ އެކައްޗެކޭ ނޫންހޭ ދެކޮޅަށް މި ކިޔަނީ. ޤާނޫނު ކުރިމަތީގަ އެންމެން ހަމަހަމަވުން، އެއީ އެންމެ އަސާސީ ކަންތައްތައް. އަދި އެއްވެސް މީހަކު ޤާނޫނަށްވުރެ މަތި ނުވުން، އެއީ އޭގެ ދެވަނަ ބައި. އިނގޭތޯ؟ ދެން ޤާނޫނާ ޚިލާފަށް އެއްވެސް މީހަކަށް އަދަބެއް ދެވިގެން ނުވާނެ. އެހެންވީމަ އެ ސިފަތައް އެއީ ޒަމާނުއްސުރެވެސް ޤަބޫލު ކުރެވެމުން އައި ސިފަތަކެއް ޤާނޫނަށް ތަބާވާ ކޮންމެ މުޖްތަމަޢެއްގަވެސް ހުންނަން ޖެހޭނެ ސިފަތައް ގޮތުގަ. ދެން މި ފަހަކަށް އައިސް އެ ސިފަތައް އިތުރަށް ފުޅާވެގެން ގޮސް މިހާރު ޤާނޫނު އަސާސީތަކުން ވެސް ދުނިޔެ ކޮންމެ ހިސާބަކަށް ބެއްލެވިޔަސް ތިބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ. އަދި ރާއްޖޭ ޤާނޫނު އަސާސީން ވެސް ފެނިވަޑައިގަންނަވާނެ. މިހާރު ގަބޫލުކުރެވޭ މިންގަނޑުތައް ކުރިއަށްވުރެ ފުޅާވެފަ މި އޮތީ. އިނގޭތޯ؟ މިހާރު ޤާނޫނުގެ ވެރިކަން އޮންނަ ތަނެއްވެއްޖިއްޔާ މި ގަބޫލުކުރެވެނީ އެއްބާރުން އަނެއްބާރަށް އެކަކު ކުރާ ކަމެއްގަ އެމީހާ ޖަވާބުދާރީވުމުގެ ބައި އޮންނަން ޖެހޭނެ ކަމަށް. ހަމަ އެގޮތަށް ޤާނޫނުތަކަކީ އިންސާފުވެރި ޤާނޫނުތަކަކަށް ވެސް ވާން ޖެހޭނެ ކަމަށް. ހަމައެކަނި ޤާނޫނުތަކެއް ހުއްޓަކަސް ކަމަކު ނުދާނެ. އެ ޤާނޫނުތަކަކީ އިންސާފުވެރި އެންމެންނަށް ވެސް އެމައްޗަށް ޢަމަލު ކުރެވޭ ޤާނޫނުތަކަށޭ އެ ޤާނޫނުތައް ވާން ޖެހޭނީ. އެހެންވެ ޤާނޫނުތައް އިންސާފުވެރިވުން އެއީވެސް މިހާރު ޤަބޫލުކުރާ މިންގަނޑެއް. ތިންވަނަ ކަމަކަށް ވެރިކަން ހިންގާ ފަރާތުގެ ކަންކަން ދެފުށް ފެންނަ ގޮތަކަށް ހުންނަން ޖެހޭނެ ކަމަށް މިހާރު ޤަބޫލު ކުރަނީ ހުރިހާ ޤާނޫނީ މުޖްތަމަޢެއްގަވެސް. ހަމަ އެގޮތަށް އިންސާފުވެރި ވަކި ފަރާތަކަށް ނުޖެހޭ ފަނޑިޔާރުގެ ހުންނަން ހުރުން އެއީ އެންމެ ލާޒިމް، އެންމެ އަސާސީ އެއް ސިފަ ކަމަށް މިހާރު ޤަބޫލު ކުރަނީ. ދެން ދުސްތޫރުގެ ބާރުވެރިކަން އަބަދުވެސް އޮންނަން ޖެހޭނެ. ކޮންމެ ކަމެއްގަވެސް ޤާނޫނު އަސާސީގަ ވަކި އެއްޗެއް އޮވެއްޖިއްޔާ އެގޮތަކަށް އެކަމެއް ދާނެ ކަމުގެ ޔަގީންކަން، އެ އިޙްސާސް ރައްޔިތުންގެ ކިބާގަ ހުންނަން ޖެހޭނެ. އިނގޭތޯ؟ ޤާނޫނީ މުޖްތަމަޢެއް ވެއްޖިއްޔާ އެ އިޙްސާސް ނެތްކަމަށް ވަންޏާ އެއީ ޤާނޫނުގެ ބާރުވެރިކަން އޮތް މުޖްތަމަޢެއް ކަމަކަށް ހަގީގަތުގަ ނުއެއް ބެލެވޭނެ. އިނގޭތޯ؟ ދެން ހަވަނަ ކަމަކަށް ބާރުތައް ވަކިކުރެވިފަ އޮންނަން ޖެހޭނީ. މިސާލަކަށް ޤާނޫނު ހެދުމުގެ ބާރާ، ވެރިކަން ހިންގުމުގެ ބާރާ، ޢަދުލު އިންސާފު ޤާއިމުކުރުމުގެ ނުވަތަ ނިޔާ ކަނޑައެޅުމުގެ ބާރު، އެ ބާރުތައް ހުންނަން ޖެހޭނީ ވަކިކުރެވިފަ. އެއްބާރު އަނެއްބާރާ ގުޅުންތަކެއް ހުންނާނެ. އެހެންނަމަވެސް އެއްބާރު އަނެއްބާރާ އަރައިގަނެ އެކަކު ކުރާ ކަމެއް އަނެކަކު ހުއްޓުވޭ ހިސާބަކަށް ނޫން އެކަންތައްތައް ހުންނަން ޖެހޭނީ. ބާރުތައް ވަކިކުރެވި އިންތައް ކަނޑައެޅި ފާހަގަ ކުރެވިފަ ހުންނަން ޖެހޭނީ. އެހެން އަސާސީ ގޮތެއްގަ މި މިންގަނޑުތައް ހުރެއްޖެ ކަމަށް ވަންޏާ އެއީ ޤާނޫނުގެ ވެރިކަން އޮތް މުޖްތަމަޢެއް ކަމަށް މީހުން ޤަބޫލު ކުރާނީ. އަނެއް ސުވާލަކީ، ޒަމާނީ މިންގަނޑުތައް ޙާޞިލު ކުރުމަށް އެކަށައެޅިފައިވާ އުޞޫލުތަކަކީ ކޮބައިތޯ؟ މިސާލަކަށް އަޅުމެން ޤާނޫނު އަސާސީގަ ވިޔަސް، އަޅުމެން ތެރޭގަ ފާސްކުރެވިފަ ހުރި ޤާނޫނުތަކުގަ ވިޔަސް، މިދެންނެވި މިންގަނޑުތައް ޙާޞިލު ކުރުމަށް އެކަށައެޅިފައިވާ އުޞޫލުތަކަކީ ކޮބައިތޯ؟ ވަރަށް ގިނަ އުޞޫލުތަކެއް އެބަ ހުރި. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ މިސާލަކަށް އަޅުމެން ޖަވާބުދާރީވުމުގެ ވާހަކަ ދައްކާއިރުގަ އެއްބާރުން ކުރާ ކަންތައްތައް އަނެއްބާރަށް ބަލާ ފާރަވެރިވެ ސުވާލުކޮށް އެ ހެދުމުގެ ފުރުޞަތު އެބައޮތް. ދެއްތޯ؟ މިސާލަކަށް މިނިސްޓްރީއަކުން ކަމެއް ދާގޮތަކާ ދޭތެރޭގަ ހަމަ އާންމު ކަމެއް އެއީ ރައްޔިތުން މަޖިލީހަށް ހާޒިރުކޮށް އެ މިނިސްޓަރަކަށް ސުވާލު ކުރުން. ދެއްތޯ؟ އެހެންވީމަ އެއީ ޖަވާބުދާރީވުމުގެ ބައެއް. ދެން މިސާލަކަށް އެ މުއައްސަސާއަކުން ކުރާ ކަމެއް ވިޔަސް، މިސާލަކަށް މާކުރާ އިދާރާއަކުން ކުރާ ކަމެއްގަ މުއައްސަސާއަކަށް ހާޒިރުކޮށްވެސް ސުވާލު ކުރެވިދާނެ. އެހެންވީމަ އެއީވެސް ޖަވާބުދާރީވުމުގެ ތެރެއަށް ދާނީ. ދެން ޤާނޫނުތައް އިންސާފުވެރިވުމޭ އަޅުމެން، އިންސާފުވެރިވުން ވޭތޯ ނޫންތޯ އެކަންތައްތައް އަޅުމެން ޙާޞިލްވޭތޯ ބަލަނީ ކިހިނެއްތޯ ބަލާއިރުގަ މިސާލަކަށް ރައްޔިތުން މަޖިލީހުގެ ޤާނޫނުތައް މި ފާސް ކުރާ ގޮތް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ސާފު ކަމަށް. އެ ޤާނޫނެއް ފާސްކޮށްފަ ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ މި ފޮނުވަނީ އެ ޤާނޫނު ތަޞްދީޤު ކުރެއްވުމަށް. އޭގަ މިސާލަކަށް ޤާނޫނު އިންސާފުވެރި ނޫންކަމަށް ނޫނީ މުޖްތަމަޢަށް ނުފެތޭ ކަމަށް ނުވަތަ އެނޫންވެސް ސަބަބެއް އޮތްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ ތަޞްދީޤު ނުކޮށް އަނބުރާ ރައްޔިތުން މަޖިލީހަށް ވިސްނެވުމަށް ފޮނުވާލެއްވުމުގެ ފުރުޞަތު އެ އިޚްތިޔާރު އެބަ އޮވޭ. ދެއްތޯ؟ އެހެންވީމަ އެއީވެސް އެކަން ބެލޭން އޮތް އެއްގޮތް. ދެން ހަމަ އެއްވެސް ޤާނޫނެއް އެއީ ގޯސް ޤާނޫނެއްކަމަށް އަޅުމެން އާންމު ރައްޔިތަކަށް ނުވަތަ ކަމާގުޅޭ އިދާރާއަކަށް ފެނުނު ކަމަށް ވިޔަސް ކޯޓަށް ހުށަހަޅައިގެން ވެސް އެ ޤާނޫނަކަށް ޗެލެންޖް ކުރުމުގެ ފުރުޞަތު އެބަ އޮތް. ދެއްތޯ؟ ޤާނޫނީ ދާއިރާގެ ތެރެއިން. އެހެންވީމަ އެއީ އެ ޙާޞިލު ކުރުމަށް އެޅިފަ ހުރި ފިޔަވަޅެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ވެރިކަން ހިންގުވާ ފަރާތުގެ ކަންކަން ހުރީ ދެފުށް ފެންނަ ގޮތްތޯ ބަލާނީ ކިހިނެއްތޯ؟ މަޖިލީހަށް އަޅުމެން ކުރިން މިކީ ގޮތަށް ބެލޭނެ، ކޯޓުތަކުން ވެސް ބެލޭނެ، ހަމަ މިނިވަން މުއައްސަސާތަކަށް ވެސް ވެރިކަން ހިންގާ ފަރާތުގެ ކަންކަން ބެލޭ ގޮތަށް އަޅުމެން ޤާނޫނު އަސާސީއާ ޤާނޫނުތައް ބައްޓަންވެފަ މި ހުރީ. ދެން އިންސާފުވެރި ވަކި ފަރާތަކަށް ނުޖެހޭ ފަނޑިޔާރުގެ ހުރިތޯ ބަލާނީ ކިހިނެއްތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ޖޭއެސްސީ އެ މަސައްކަތް ކުރައްވާ އަސާސީ މިނިވަން މުއައްސަސާއަކީ. ހަމަ އެގޮތަށް ރައްޔިތުން މަޖިލީހުގަވެސް އެބައޮވޭ ޝަރުއީ ދާއިރާ ބެހޭ ކޮމިޓީއެއް، އެބޭފުޅުން ވެސް އެ ކަންކަމުގަ އެބަ ސުވާލު ކުރައްވާ. ހަމަ އެގޮތަށް އިންސާފުވެރި ވަކި ފަރާތަކަށް ނުޖެހޭ ފަނޑިޔާރުގެއިން ހުރެފަ އެ ޙުކުމްތައް ވެސް ވަކި ފަރާތަކަށް ނުޖެހޭ އިންސާފުވެރި ޙުކުމްތަކެއްކަން ކަށަވަރުކުރަން އޮތް އަނެއް މެކޭނިޒަމަކީ ދަށު ކޯޓުތަކުން ކުރާ ޙުކުމްތައް މަތީ ކޯޓުތަކަށް އިސްތިއުނާފުކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ ފުރުޞަތު އެބައޮވޭ. ދެއްތޯ؟ މިސާލަކަށް ސިވިލް ކޯޓުން ނުވަތަ ކްރިމިނަލް ކޯޓުން ކަމެއް ނިންމީ ގޯސްކޮށް ކަމަށް، ޤާނޫނުތަކާ ޚިލާފަށް ކަމަށް ނުވަތަ އިންސާފުވެރިކޮށް ނޫން ކަމަށް ތިން ބޭފުޅަކަށް ފެނިވަޑައިގެންފިޔާ ހައިކޯޓަށް ވަޑައިގަންނަވަން، ހައިކޯޓުން ގޯސް ކަމަށް ފެނިވަޑައިގެންފިޔާ ސުޕްރީމް ކޯޓަށް ވަޑައިގަންނަވަން. އެހެންވީމަ މި މައިގަނޑު ގޮތެއްގަ މިކަންކަން ހާސިލް ކުރުމަށް ހުރި މެކޭނިޒަމްތަކަކީ. ދެން ދުސްތޫރުގެ ބާރުވެރިކަން ކަށަވަރު ކުރުމަށް އިންތަކާ މިންތަކެއް ކަނޑައެޅި އެނގެން އޮތުމުގެ ބައި އޭތިވެސް އަޅުމެންނަށް ހަމަ އެގޮތަށް ފެންނަން އޮތީ. އިނގޭތޯ؟ ދެން ޤާނޫނު އަސާސީ ރަނގަޅު ނޫން ކަމަށް ނުވަތަ މިހާރުގެ މުޖްތަމަޢާ ނުގުޅޭ ކަމަށް، އައުޓްޑޭޓެޑް ކަމަށް، އެކަހަލަ އެއްވެސް ކަމެއް އިޙްސާސް ވެއްޖިއްޔާ ނުވަތަ ރައްޔިތުން އެގޮތަށް ގަބޫލުކޮށްފިއްޔާ އިޞްލާޙު ކުރުމުގެ ފުރުޞަތު ރައްޔިތުން މަޖިލީހަށް އެބަ އޮވޭ. އެހެންވީމަ، އޭގަވެސް އެއްވެސް ގޯހެއް އޮތް ކަމަށް ވަންޏާ އެކަން ރަނގަޅު ކުރުމުގެ ފުރުޞަތު އެބަ އޮތް. ދެން ބާރުތައް ވަކިކުރެވިފަ އޮތުމުގެ ވާހަކަ އަޅުމެން ދެންމެވެސް ދައްކާފިން. ބާރުތައް މި ހުންނަނީ މިސާލަކަށް ވެރިކަން ހިންގުމުގެ ބާރަށް އެބޭފުޅުންނަށް ވަޑައިނުވޭނީ ކިހާ ހިސާބަކަށްކަން ޤާނޫނު އަސާސީގަ އެބައޮތް ކުރަހާ ދީފަ. މިސާލަކަށް ޖުޑިޝަރީގަ ނިންމުންތައް ނިންމަން ޖެހޭނީ ކޮން އަސާސްތަކެއްގެ މައްޗަށް ބިނާކޮށްގެންކަން އެބަ އެނގެން. ރައްޔިތުން މަޖިލީހަށް ޤާނޫނެއް ހެދޭނީ ކިހިނެއްކަން އެބައޮތް އެނގެން. މިސާލަކަށް އިސްލާމީ ޝަރީޢަތުގެ އަސްލަކާ ޚިލާފަށް އެއްވެސް ޤާނޫނެއް ނެހެދޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ބޭރުގެ މުއާހަދާއެއް ތަސްދީޤު ކުރި ކަމަށް ވިޔަސް، އޭގަ އޮންނަ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފުވާ މިންވަރެއް އެބޭފުޅުން ވެސް ސަމާލުކަން، މިދެންނެވި އެ މިންވަރަށް ބައްލަވައިގެން، އެކަން އެނގި ތިއްބަވައިގެން ކަމަށް ބޭރުގެ މުއާހަދާއެއް ތަސްދީޤު ކުރެއްވިޔަސް އެކަން ކުރިއަށް ގެންދަވަން ޖެހޭ. ދެން ބާރުތައް ވަކިކުރުމުގެ ބައިތެރޭގަ އަޅުމެންނަށް ޑީސެންޓްރަލައިޒޭޝަން ނުވަތަ އެ ބައި އަޅުމެންނަށް ލެވިދާނެތޯ؟ މިސާލަކަށް އަތޮޅުތަކަށް، އަތޮޅު ކައުންސިލްތަކަށް ނޫނީ ސިޓީ ކައުންސިލްތަކަށް، ރަށު ކައުންސިލްތަކަށް މިދޭ ބާރުތައް، އެ ބާރުތައް ވަކިކުރުން ކަމަށް ބެލިދާނެތޯ؟ ބެލިދާނެ ހާލަތެއް ވެސް އޮވެދާނެ. ދެއްތޯ؟ ދެން ޤާނޫނުގެ ވެރިކަން އޮތްތޯ ނުވަތަ ނެތްތޯ ބެލުމުގެ ބޭނުމަކީ ކޮބާ ހެއްޔޭ؟ އޭގެ ވަރަށް ބައިވަރު ބޭނުންތައް ހުރެދާނެ. މި ޒަމާނީ މުޖްތަމަޢުތަކުގަ ޚާއްޞަކޮށް ކުރިއަރަމުންދާ ޤައުމުތަކުގަ ޤާނޫނު ވެރިކަން އޮތްކަން ދައްކަން މިޖެހެނީ އެމީހުންގެ މިސާލަކަށް ގަވަރނަންސް ދެއްތޯ، ދައުލަތް ހިންގުން ދަނީ ރަނގަޅަށްތޯ ނޫންތޯ ބެލުމުގަ ބަލާ އެންމެ އަސާސީ އެއް މިންގަނޑެއް އެއީ އެތަނެއްގެ ޤާނޫނުގެ ވެރިކަން އޮތް ތަނެއްތޯ ބެލުން. ދެން ހަމަ އަޅުގަނޑު ތިބޭފުޅުން އަނެއް ވިސްނުންފުޅަށް ފަސޭހަޔަކަށް ހިމަނާލާފަ ހުރި މައުލޫމާތުކޮޅެއް މި ޤާނޫނުގެ ވެރިކަން އޮތްކަން އެނގޭނެ އަސާސީ ބައެއް ސިފަތައް. މިސާލަކަށް އެންމެންނަށް އެއް ޤާނޫނުތަކެއް ހުންނާނީ ޤާނޫނުގެ ވެރިކަން އޮތް ތަނެއް ވެއްޖިއްޔާ. ދެން ޤާނޫނުތައް ހާމަކުރެވި، އާއްމުކުރެވިފަ ހުންނާނެ. ހަމަ އެގޮތަށް ޚާއްޞަ ހާލަތެއްގަ މެނުވީ ކުރީގެ ޤާނޫނަކުން ފަހުން ކުރާ ކަމަކަށް ގޮތް ނިންމާކަށް ނުއެއް ޖެހޭނެ މިދެންނެވި ޚާއްޞަ ހާލަތެއްގަ މެނުވީ. ދެން ޤާނޫނު ތަންފީޒު ކުރުމުގަ އެންމެން ހަމަހަމަވާނެ، އެނިމަލް ފާމުގަ އޮންނަ ގޮތަށް all are equal, some are more equal than others. ދެއްތޯ؟ އެހެނެއް ހަގީގަތުގަ ނުއެއް ވާނެ. އެހެންނަމަވެސް ތިބޭފުޅުން ކިޔަވާ ވިދާޅުވިއިރުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި އީކުއަލް ވާގޮތް ވަރަށް ތަފްސީލުކޮށް ކިޔަވާ ވިދާޅުވެފަ ކަމަށް އޮންނާނީ. އެއް ހާލަތެއްގަ އެއް ފެކްޓްތަކެއް ހިމެނޭ ކަމެއްގަ ދެއްތޯ އެ ކަންތައްތައް ނިންމުން ވެސް އެއްގޮތް ކުރެވޭނެ. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުގަނޑާ އޮންނަ އިމްތިޔާޒްތަކެއް އެއްގޮތެއް ނުވާނެ. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދައުވާ ނުކުރެވޭ ހާލަތެއް މިސާލަކަށް އޮވެދާނެ ޤާނޫނަކުން ކަނޑައަޅާފަ. އެހެންވެއްޖިއްޔާ އެއީ ޤާނޫނަކުން އެކަން ކަނޑައަޅާފަ އޮތްގޮތް އެއީ އެންމެންގެ މަސްލަހަތަށްޓަކާ. އެހެންވީމަ އެ މިންވަރަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އެއީ ހަމަހަމަ ނޫން ކަމަކަށް. ދެއްތޯ؟ އަޅުގަނޑު ގަބޫލުކުރަނީ ތިބޭފުޅުން އެ ބައި ކިޔެވިއިރުގަ ތަފްސީލުކޮށް ކިޔަވާ ވިދާޅުވެފަ ކަމަށް އޮންނާނެ. އެހެންވީމަ އަސްލަކީ ޤާނޫނު ތަންފީޒު ކުރުމުގަ އެންމެން ހަމަހަމަވުން. ދެން އަނެއްކަމަކަށް އެކަމަކާ ނުވަތަ އެ ހާލަތަކާ ގުޅޭ ޤާނޫނަށް އެކަމެއްގަ އަމަލު ކުރާނެ ކަމުގެ ޔަގީންކަން އޮތުން. އެއީ ވަރަށް އަސާސީ ކަމެއް. އިނގޭތޯ؟ އަޅުމެން ކޮންމެ މީހަކަށް ވެސް ކަމެއް ދިމާވީމަ އަޅުމެން މިސާލަކަށް އެ ކަމެއް ގޯސްވެގެން ދާއިރުގަ އެ މީހަކާ ދިމާއަށް މި ބުނަނީ ދެއްތޯ ވަރަށް ޔަގީންކަމާއެކު see you in court އޭ. ދެއްތޯ؟ ވަރަށް ޔަގީންކަމާއެކު ހަގީގަތުގަ އެހެން އެ ބުނަނީ. އޭގެ މާނަޔަކީ ތިމަންނަ ތިކަމުގަ ކޯޓަށް ދާނަމޭ، އެ ކޯޓަށް ދާނަމޭ އެ ބުނަނީ ކޯޓަށް ދިޔާމަ އިންސާފް ލިބޭނެ ކަމުގެ ޔަގީންކަން އޮތީމަ. ދެއްތޯ؟ ކޯޓަށް ދިޔާމަ އިންސާފް ލިބޭނެ ކަމަށް ޔަގީންކަން ނެތިއްޔާ ކީއްކުރަންތޯ މުއްމަޅާލާ ވަރަށް ބާރަށް see you in court އޭ ބުނުމުގެ އެއްވެސް ބޭނުމެއް ނެތެއް ނޫންތޯ؟ ދެއްތޯ؟ އެހެންވީމަ އެ ކަމަކާ ނުވަތަ އެ ހާލަތަކާ ގުޅޭ ކަމެއްގަ ހުރި ޤާނޫނުތަކަށް އަމަލު ކުރާނެ ކަމުގެ ޔަގީންކަން ޤާނޫނީ ބާރުވެރިކަން އޮތް މުޖްތަމަޢެއްގަ ވެއްޖިއްޔާ، އެ މުޖްތަމަޢެއްގެ އަހުލުވެރިންނަށް އެ އިޙްސާސް އޮންނާނެ. އިނގޭތޯ؟ ދެން އަސާސީ އަނެއް ކަމަކީ ފަރުދުންގެ ހައްގުތައް ހިމާޔަތް ކުރެވިގެން ދާނެ. އެ ނިކަމެއްޗަކަށްވީމަ ނިކަމެތި ގޮތް، ބޮޑު މީހަކަށްވީމަ ބޮޑު ގޮތް، އެހެނެއް ނުއެއްވާނެ. ހުރިހާ ފަރުދުންގެ ހައްގުތަކެއް ވެސް ޤާނޫނުތަކުގަ އެކަންތައް ބަޔާން ކުރެވި ގޮތަށް ހިމާޔަތް ކުރެވިގެން ދާނެ. އެ ބައި ވެސް އަޅުގަނޑު އެ ހިސާބަށް ކުރުކޮށްލާނެ. އެއްވެސް ބޭފުޅެއް ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް ނެތްކަމަށް ވަންޏާ އަޅުމެން ތިންވަނަ ނުކުތާއަށް ޖެހިލާނެ އިނގޭތޯ. ތިންވަނަ ނުކުތާއެއް ގޮތުގަ ތިބޭފުޅުންގެ ސިލަބަހުގަ އޮތީ ނިޔާ ކަނޑައަޅާ އިދާރާތަކާ އެ އިދާރާތަކުގެ ނިންމުންތައް އިސްތިއުނާފް ކުރުމުގެ ވާހަކަ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކަށް އަދުލު އިންސާފް ޤާއިމް ކުރުމުގަ ބާރުގަ ހިމެނޭ އިދާރާތަކަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއީ ހަމަ އެހާ އުނދަގޫ ސުވާލެއް ނޫން ކަމަށް. ސުޕްރީމް ކޯޓް، އޮފް ކޯސް، އޭގެ ފަހުގަ ހައި ކޯޓް، ދަށު ކޯޓުތައް، އެއީ އަދުލު އިންސާފް ޤާއިމްކުރުމުގެ ބާރުގަ ހިމެނޭ އިދާރާތަކަށް ކަމަށް ޤާނޫނު އަސާސީގެ ބަޔާންކޮށްފަ މި އޮންނަނީ. އަދި ކޯޓުތަކުގެ ޤާނޫނުގެ ދެވަނަ މާއްދާގަ ވެސް ބަޔާންކޮށްފަ އޮންނަނީ އެގޮތަށް. އެހެންވީމަ އުފެދޭ ސުވާލަކީ، ޓްރިބިއުނަލްތަކާ އާބިޓްރޭޝަނުން ކުރާ މަސައްކަތަކީ އެ މަސައްކަތް އެ ނުވަނީތޯ އަދުލު އިންސާފް ޤާއިމް ކުރަން ކުރާ މަސައްކަތަކަށް؟ ކޮބާތޯ ތިބޭފުޅުންގެ ޖަވާބަކީ؟ އެއްވެސް ބޭފުޅެއް ޖަވާބެއް އެބައޮތްތޯ؟ އަދުލު އިންސާފް ޤާއިމް ކުރުމުގެ ބާރުގަ ހިމެނޭ އިދާރާތައް ކަމަށް ޤާނޫނު އަސާސީއާ ކޯޓުތަކާ ބެހޭ ޤާނޫނުގަ ބަޔާންކޮށްފަ މި އޮންނަނީ ސުޕްރީމް ކޯޓާ، ހައި ކޯޓާ، ދަށު ކޯޓުތައް. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލަކީ، ޓްރިބިއުނަލްތަކާ އާބިޓްރޭޝަނުން ކުރާ މަސައްކަތަކީ އަދުލު އިންސާފް ޤާއިމް ކުރުން ހެއްޔޭ؟ ޔަގީން ދެއްތޯ އަދުލު އިންސާފް ޤާއިމް ކުރުން. އެހެންވެއްޖާ ސުވާލަކީ، އެ އަދުލު އިންސާފް ޤާއިމް ކުރަން ޓްރިބިއުނަލްތަކާ އާބިޓްރޭޝަނުން މަސައްކަތް ކުރާއިރުގަ އެބޭފުޅުންގެ މަސައްކަތް އެއީ އަދުލު އިންސާފް ޤާއިމް ކުރުމުގެ ބާރުގަ ހިމެނޭ ބަޔަކަށް ނުވަތަ އިދާރާއަކަށް އެ ނުވަނީ ކިހިނެއް ވެގެންތޯ؟ އެ ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގަ އެގޮތަށް، އެއްވެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާން އުޅުއްވިތޯ؟ މައިކެއް އޮން ކުރެއްވިހެން ހީވި. އަޅުގަނޑަށް ހީވާ ގޮތުގަ ތަފާތަކީ އެންފޯސްމަންޓް. އަނެއް ޓްރައިބިއުނަލްތަކާ އާބިޓްރޭޝަންގެ ވެސް އަނެއް ނިންމުންތައް އެންފޯސް ކުރަން ހަމަ ދާންޖެހޭނެ at the end of the day ކޯޓަށް. އެހެން ވެއްޖިއްޔާ ހަމަ އެއްގޮތެއް ނޫންތޯ އެވީ؟ ތި ވިދާޅުވީ ރަނގަޅަށް، ތި ވިދާޅުވި އެއްޗެއް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ ވިސްނިއްޖެ ކަމަށް. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަށް ހީވަނީ ހައްތާވެސް އެއްގޮތް ކަމަށް އެވީ. މިސާލަކަށް ސިވިލް ކޯޓުގެ ނިންމުން ވެސް ތަންފީޒު ކުރާނީ ސިވިލް ކޯޓު. ޓްރިބިއުނަލްގެ ނިންމުން ވެސް ތަންފީޒު ކުރާނީ ސިވިލް ކޯޓަށް ޖެހެންޏާ އޭގަ ކޮބައިތޯ ތަފާތެއް؟ އާބިޓްރޭޝަންގެ ނިންމުން ވެސް އެންފޯސް ކުރަން މި ޖެހެނީ ހަމަ ސިވިލް ކޯޓު. އެހެންވެއްޖެ ކޮބާތޯ ތަފާތެއް؟ ކީއްވެތޯ؟ އެހެން ވެއްޖިއްޔާ ސިވިލް ކޯޓު މި އަދުލު އިންސާފް ޤާއިމު ކުރުމުގެ ބާރުގަ ހިމެނޭ އިދާރާއަކަށް ވެފަ ޓްރިބިއުނަލް ނުވާންވީ. ކުރާ ހުވާ ތަފާތީތޯ؟ ނޫނީ ކިހިނެއްތޯ މި ވަނީ؟ އަޅުގަނޑަށް އޭގެ އަރުވަން ޖަވާބަކީ ހަމަ ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގަ އެގޮތަށް ބަޔާންކޮށްފަ ހުރީމަ ނުވަނީ. އެހެންނަމަވެސް އެބޭފުޅުން އެ ކުރާ މަސައްކަތަކީ ހަމަ ރައްޔިތުންގެ މެދުގަ އަދުލު އިންސާފް ޤާއިމް ކުރުމުގެ މަސައްކަތް. އެއީކީ ސުވާލެއް އޮތް ކަމެއް ނޫން. ދެން ކޯޓުތައް ތަރުތީބު ކުރެވިފަ ހުރީ ކިހިނެއްތޯ؟ ކޯޓުތައް ތަރުތީބު ކުރެވިފަ ހުރި ގޮތަށް ބަލާއިރުގަ، އަޅުމެން އެންމެންނަށް އެނގޭ އެންމެ ފުރަތަމަ ސުޕްރީމް ކޯޓް ޤާނޫނު އަސާސީގެ 141 ވަނަ މާއްދާގަ ހާގަ މި ބުނަނީ އެންމެ މަތީ ކޯޓަކީ، އެންމެ އިސް ފަރާތަކީ ސުޕްރީމް ކޯޓު ކަމަށް. އެހެންވެ ތަރުތީބު ކުރެވިފައިވާއިރުގަ އެންމެ މައްޗަށް އަންނާނީ ސުޕްރީމް ކޯޓު، ސުވާލެއް ވެސް ނެތް. އޭގެ ފަހުގަ ހައި ކޯޓު، ދެން ސުޕީރިއާ ކޯޓުތައް، ދެން މެޖިސްޓްރޭޓް ކޯޓުތައް. އެކަން އަޅުމެންނަށް މި އިނގެނީ ކޯޓުތަކާ ބެހޭ ޤާނޫނުގެ 52 ވަނަ މާއްދާގަ އެބަ ދަށު ކޯޓުތައް ދެ ގިންތިއަކަށް ބައްސަވާލައްވާފަ އޮތްއިރުގަ، އޭގެ މަތީ ގިންތިއަކީ ސުޕީރިއާ ކޯޓުތައް، އޭގެ ދެވަނަ ގިންތިއަކީ މެޖިސްޓްރޭޓް ކޯޓުތައް. ދެން ކޯޓުތައް ތަރުތީބު ކުރެވިފަ ހުރި ގޮތް ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވާ ސްލައިޑުން ޤާނޫނު އަސާސީއާ ޤާނޫނުގަ އެ ހަވާލާ ދެވިފަ ހުރި މާއްދާތައް ސާފުކޮށް ފެނިވަޑައިގަންނަވާ. ނޫކުލައިން ބޮޅު އެޅިފަ އެއީ ޤާނޫނު އަސާސީގަ ހަވާލާ ދެވިފަ ހުރި ބައިތައް. ދެން ރަތްކުލައިން ބޮޅު އަޅުއްވާފައި ކޯޓުތަކާ ބެހޭ ޤާނޫނުގަ އެ ހަވާލާ ދެވިފަ ހުރި މާއްދާތައް. އެހެންވީމަ ތަރުތީބު ކުރެވިފަ އޮތްގޮތް ތިބޭފުޅުން އެގްޒާމްގަ ހަވާލާ ދެއްވަންޏާ މި މާއްދާތަކަށް ހަވާލާ ދެއްވީމަ އަޅުގަނޑު ގަބޫލު ކުރާނީ އޮންނާނީ ރަނގަޅަށް ކަމަށް. ދެން އަޅުމެން ކުރިން ވާހަކަ ދެއްކި ގޮތަށް މީގެ ވެސް ކޯޓެއްގެ ގޮތުގަ ވަޒީފާ ބެހޭ ޓްރިބިއުނަލްއެއް ޤާނޫނު އަސާސީގެ 141 ވަނަ މާއްދާގެ ވެސް ނުއެއް އޮވޭ. އެހެންވީމަ އެއީ އަދުލު އިންސާފް ޤާއިމު ކުރުމުގެ ބާރުގަ ހިމެނޭ ކޯޓެއްގެ ގޮތުގަ އަޅުމެންނަށް އެ ސަބަބަށްޓަކާ ބަލައެއް ނުއެއް ގަނެވޭ. ދެން ކޯޓުތަކުގެ އިޚްތިޞާޞްގެ ވާހަކައިން އަޅުމެން ޖެހިލާނީ ކޯޓުތަކުގެ އިޚްތިޞާޞްތައް ބެހިގެންވާ ބައިތައް. ކޯޓުތަކުގަ ހަ ވައްތަރެއްގެ އިޚްތިޞާޞް އޮތްކަމަށް އަޅުމެންނަށް ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކާ ބެލީމަ އެނގެނީ. އެންމެ ފުރަތަމަ ކަމަކަށް ވިރާސީ އިޚްތިޞާޞް. އެއީ އެ ކޯޓެއްގެ ޒާތުން އެ ކޯޓަށް ލިބޭ އިޚްތިޞާޞަށް އަޅުމެން މި ކިޔަނީ ވިރާސީ އިޚްތިޞާޞް. މިސާލަކަށް ސުޕްރީމް ކޯޓަށް ވެސް، ހައި ކޯޓަށް ވެސް، ސިވިލް ކޯޓަށް ވިޔަސް، ސުޕީރިއާ ކޯޓުތަކަށް، މެޖިސްޓްރޭޓް ކޯޓުތަކަށް ވެސް އެ ކޯޓެއްގެ ޒާތުން އެމީހުން ނެރެންޖެހޭ އަމުރުތައް ނެރެ، ނިންމަންޖެހޭ ނިންމުންތައް ނިންމާ، ކުރަންޖެހޭ ޙުކުމްތައް ކުރުމުގެ ބާރު އޮންނާނެ. އެ އަޅުމެން މި ކިޔަނީ ވިރާސީ އިޚްތިޞާޞުގެ ގޮތުގަ. ދެން އަސްލީ އިޚްތިޞާޞަކީ އެ މަޤްޞަދަކަށްޓަކާ އެ ކޯޓު އުފެއްދިފައިވާ ބޭނުމާ ގުޅޭ އިޚްތިޞާޞްތައް. މިސާލަކަށް ސިވިލް ކޯޓުގެ ބޭނުމަކީ މަދަނީ މައްސަލަތައް ބެލުން، ފެމިލީ ކޯޓުގެ މަޤްޞަދަކީ އާއިލާ މައްސަލަތައް ބެލުން. އެހެންވީމަ، އަސްލީ އިޚްތިޞާޞަކީ އެ މަޤްޞަދަކަށްޓަކާ އެ ކޯޓެއް އުފެއްދިފައިވާ ބޭނުމާ ގުޅޭ އިޚްތިޞާޞް. މިސާލަކަށް ޑްރަގް ކޯޓުގެ އަސްލީ އިޚްތިޞާޞަކީ ޑްރަގާ ގުޅޭ ފަރުވާ ދިނުމުގެ މައްސަލަތައް ބެލުން. އެހެންވީމަ، އެއީ އަސްލީ އިޚްތިޞާޞަކަށް ވާނީ. ދެން އިސްތިއުނާފީ އިޚްތިޞާޞަކީ ދަށު ކޯޓަކުން ނިންމާ މައްސަލައެއް އިސްތިއުނާފް ކުރުމުގެ ބާރު އޮތުން. އެ ބާރު މި އޮންނަނީ ދެ ކޯޓަކަށް، އެއީ ހައިކޯޓާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓާ. އެހެންވީމަ، އޭގެ މާނަޔަކީ ސުޕީރިއާ ކޯޓަކުން ނިންމިޔަސް، މެޖިސްޓްރޭޓް ކޯޓަކުން ނިންމިޔަސް، ޓްރައިބިއުނަލަކުން ނިންމިޔަސް، އެ އިސްތިއުނާފް ކުރާ ކަމަށް ވަންޏާ ދާންޖެހޭނީ ހައިކޯޓަށް ނުވަތަ ސުޕްރީމް ކޯޓަށޭ. ސަބަބަކީ އިސްތިއުނާފީ އިޚްތިޞާޞް ލިބިފަ ރާއްޖޭގަ އޮންނަ ދެ ކޯޓަކީ އެ ދެ ކޯޓު ކަމަށް ވާތީ. ދެން އިސްތިޝާރީ އިޚްތިޞާޞް، އެއީ މަޝްވަރާ ދިނުމުގެ ބާރު. މަޝްވަރާ ދިނުމުގެ ފުރުޞަތު ޤާނޫނު އަސާސީ ބުނާގޮތުން ހަމައެކަނި ލިބިފަ މިއޮންނަނީ ދިވެހިރާއްޖޭގަ ސުޕްރީމް ކޯޓަށް. އިނގޭތޯ؟ ބެލެނިވެރިކަމުގެ އިޚްތިޞާޞް ވެސް ހަމައެކަނި ލިބިފަ އޮންނަ ކޯޓަކީ ހުރިހާ ކޯޓުތަކެއްގެ ނުވަތަ ޝަރުޢީ މުޅި ދާއިރާގެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް. އެނޫން އެއްވެސް ކޯޓަކަށް ބެލެނިވެރިކަމުގެ އިޚްތިޞާޞެއްވެސް މަޝްވަރާ ދިނުމުގެ އިޚްތިޞާޞެއްވެސް ނުއެއް އޮންނާނެ. އިނގޭތޯ؟ ދެން ހަވަނަ ވައްތަރަކަށް އަޅުގަނޑަށް ޖަހާފަ މިއޮތީ ފަހަރެއްގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ކުރީގެ ނޯޓްތަކުގަ މިނޫން ގޮތަކަށް ވެސް ހުރެދާނެ. އެހެންނަމަވެސް ސަރަހައްދީ އިޚްތިޞާޞަކީ ވެސް ހަމަ ކޯޓުތަކަށް އިޚްތިޞާޞް ލިބޭ އެއް ގޮތް. އިނގޭތޯ؟ ކޯޓު ޤާއިމް ކުރެވިފަ ހުންނަ ތަނާ ގުޅިގެން ލިބޭ އިޚްތިޞާޞެއް އެއީ. މިސާލަކަށް މެޖިސްޓްރޭޓް ކޯޓުތަކަށް ނުވަތަ ސުޕީރިއާ ކޯޓުތަކަށް ވެސް ކޯޓުތަކާ ބެހޭ ޤާނޫނުގެ 69 ވަނަ މާއްދާގެ ދަށުން އެ އިޚްތިޞާޞް ލިބިފައިވާ ގޮތް ބަޔާންކޮށްފަ އޮންނަނީ. ދެން ކުރިން ހައިކޯޓުގެ ގޮފިތައް ހުރިއިރުގަ އެ މިންވަރަށް ހައިކޯޓަށްވެސް ސަރަހައްދީ އިޚްތިޞާޞް އޮންނާނެ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ އަޅުމެން ތަންކޮޅެއް ތަފްސީލަށް ދާކަމަށް ވަންޏާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ވިރާސީ އިޚްތިޞާޞް މި ލިބެނީ ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ޤާނޫނުގެ 22 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އޮންނަ ގޮތަށް. އެ މިންވަރަށް އަސްލީ އިޚްތިޞާޞް މި ލިބެނީ ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ޤާނޫނުގެ 10 ވަނަ މާއްދާޔާ 11 ވަނަ މާއްދާގެ ދަށުން. އަޅު މި ދައްކަނީ ސުޕްރީމް ކޯޓުގެ ވާހަކަ. އިސްތިއުނާފީ އިޚްތިޞާޞް މި ލިބެނީ ކޯޓުތަކުގެ ޤާނޫނުގެ 12 ވަނަ މާއްދާގެ، އަދި ޤާނޫނު އަސާސީގައި ވެސް އެބަހުރި އިޝާރާތް ކުރެވިފަ. ދެން އިސްތިޝާރީ އިޚްތިޞާޞް މި ލިބެނީ ކޯޓުތަކުގެ ޤާނޫނުގެ 13 ވަނަ މާއްދާ، ހަމަ އެގޮތަށް ޤާނޫނު އަސާސީގައި ވެސް އޮންނާނެ. ދެން ބެލެނިވެރިކަމުގެ އިޚްތިޞާޞް ޤާނޫނު އަސާސީގެ 141 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ސުޕްރީމް ކޯޓަށް މި ލިބެނީ. ހައިކޯޓަށް މި ލިބެނީ މައިގަނޑު ގޮތެއްގަ ތިން ބާވަތެއްގެ އިޚްތިޞާޞެއް. އެއީ ވިރާސީ އިޚްތިޞާޞް ހަމަ ސުޕްރީމް ކޯޓަށް ވެސް ލިބޭ ގޮތަށް ކޯޓަށް ހުށަހެޅިފަ ހުންނަ މައްސަލަތަކާ ގުޅިގެން ނެރެންޖެހޭ އަމުރުތައް ނެރުމާ، އަންގަންޖެހޭ އެންގުންތައް އެންގުން ފަދަ ކަންތައްތައް ކުރުމުގެ ވިރާސީ އިޚްތިޞާޞް ހައިކޯޓަށް ވެސް އޮންނާނެ. ދެން އަސްލީ އިޚްތިޞާޞަކީ ކޯޓުތަކުގެ ޤާނޫނުގެ 37 ވަނަ މާއްދާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިޚްތިޞާޞްތައް ކަމަށް ބަޔާންކޮށްފަ ހުރި ކަންތައްތައް. ދެން ތިންވަނަ ބާވަތަކީ އިސްތިއުނާފީ އިޚްތިޞާޞް. ހައިކޯޓަކީ ދަށު ކޯޓުތަކުން ނިންމާ މައްސަލަތައް އެންމެ ފުރަތަމަ އެ އިސްތިއުނާފް ކުރާ ކަމަށް ވަންޏާ ހުށަހަޅަން ޖެހެނީ ހައިކޯޓަށް. އެކަން އަޅުމެންނަށް އެނގެނީ ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ޤާނޫނުގެ 38 ވަނަ މާއްދާއިން. އަޅު ކުރިން ދެންނެވި ގޮތަށް ހައިކޯޓުގެ ގޮފިތައް ހުރިއިރުގަ ހައިކޯޓަށް ސަރަހައްދީ އިޚްތިޞާޞް ވެސް އޮންނާނެ. އެ ގޮފިތައް އުވާލެވުނީމަ މިހާރު ސަރަހައްދީ އިޚްތިޞާޞެއް ނޯންނާނެ. ހުރިހާ ތަނަކުން ވެސް މައްސަލަ ހުށަހެޅޭނީ ހައިކޯޓު. ދެން އެ ކޯޓުތަކަށް އިޚްތިޞާޞްތައް ލިބެނީ ކިހިނެއް ހެއްޔޭ؟ އެ ސުވާލުގަ ސުޕީރިއާ ކޯޓުތަކަށް ބަލާއިރުގަ ވިރާސީ އިޚްތިޞާޞް ލިބެނީ ހަމަ އަޅު ކުރިން ދެންނެވި ގޮތަށް ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ޤާނޫނުގެ 22 ވަނަ މާއްދާގަ އޮތް ވިސްނުމުގެ ތެރެއިން އެ ކޯޓަކަށް ލިބިގެންވާ މިންވަރަށް ލިބިފަ އޮންނަ އިޚްތިޞާޞެއް އެއީ. ދެން އަސްލީ އިޚްތިޞާޞް ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ޤާނޫނުގެ 57 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ހުރީ ސުޕީރިއާ ކޯޓުތަކަށް އަސްލީ އިޚްތިޞާޞް ލިބިގެން ވާ ކަމަށް އެ ޤާނޫނުގެ ޖަދުވަލުތަކުގަ ކަނޑައަޅާފަ ހުރި ގޮތަށް. އެހެންވީމަ، 57 ވަނަ މާއްދާ ބައްލަވާލައްވައިފިއްޔާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ޖަދުވަލުތަކަކަށް އިޝާރާތް ކުރައްވާފަ އޮތްތަން. އެހެންވީމަ، އެ ކޯޓެއްގެ ސީދާ އިޚްތިޞާޞް ބައްލަވަން ތިބޭފުޅުން އެ ޖަދުވަލަކަށް ވަޑައިގަންނަވަން ޖެހޭނެ. ދެން ސަރަހައްދީ އިޚްތިޞާޞް ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ޤާނޫނުގެ 69 ވަނަ މާއްދާ، އަޅު ކުރިން ވެސް ދެންނެވި ގޮތަށް، 69 ވަނަ މާއްދާގަ ސުޕީރިއާ ކޯޓުތަކަށް ލިބޭ ސަރަހައްދީ އިޚްތިޞާޞްގެ ވާހަކަ އޮންނާނީ. އެހެން މިސާލަކަށް މިވެނި އަތޮޅެއްގެ މިވެނި ރަށެއްގެ ހިނގާ މައްސަލައެއް ހުށަހެޅޭނީ ކޮން ރަށެއްގެ ކޮން ކޯޓަކަށްތޯ ބަލަން އެ މާއްދާ ތިބޭފުޅުން ވަޑައިގަންނަވަން ޖެހޭނެ. މެޖިސްޓްރޭޓް ކޯޓުތަކުގެ ވެސް ހަމަ އެގޮތަށް ވިރާސީ އިޚްތިޞާޞާ، އަސްލީ އިޚްތިޞާޞާ އަދި ސަރަހައްދީ އިޚްތިޞާޞް މި އޮންނަނީ އަޅު ކުރިން އިޝާރާތް ކުރި ގޮތަށް ހަމަ އެ ޤާނޫނުތަކުގެ ތެރެއިން ލިބިފަ. ޚުލާސާ ގޮތެއްގަ މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ ސްލައިޑުން އެ ފެނިވަޑައިގަންނަވަނީ އެ އިޚްތިޞާޞްތައް ލިބޭ ގޮތް. އެހެންނަމަވެސް މީގަ އަޅުގަނޑު ކުރިން ކިޔެފިން ހަ އިޚްތިޞާޞެއްގެ ވާހަކަ. މި ސްލައިޑުން ތިބޭފުޅުންނަށް އެ ފެނިވަޑައިގަންނަވަނީ އޭގެ ތެރެއިން ހަތަރު ބައެއްގެ ވާހަކަ. އިޚްތިޞާޞްތަކުގެ ވާހަކަ އެ ހިސާބަށް އަޅުގަނޑު ކުރުކޮށްލާފަ، ޓްރިބިއުނަލްތަކުގެ ވާހަކަ ޖެހިލާނީ. އިނގޭތޯ؟ ޓްރިބިއުނަލް ރާއްޖޭގަ ސީދާ ޓްރިބިއުނަލްގެ ނަމުން ނަންކީފަ މިހާތަނަށް މިހުރީ ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލް އެ ޤާނޫނު ނަންބަރު 2/2008ގެ 84 ވަނަ މާއްދާގެ ދަށުން އުފެދިފައި ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލް، އޭގެ ފަހުން ޓެކްސް އެޕީލް ޓްރިބިއުނަލް އެއީ 3/2010 ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ޤާނޫނުގެ 54 ވަނަ މާއްދާގެ ދަށުން ޤާއިމްކުރެވިފައި ޓްރިބިއުނަލްއެއް. އެ ދެ ޓްރިބިއުނަލް، ޓްރިބިއުނަލްގެ ނަމުގަ ފެންނަން ހުރީ. އެހެންނަމަވެސް، އާބިޓްރޭޝަން ޤާނޫނު ތިބޭފުޅުން ބައްލަވާލައްވައިފިއްޔާ، އާބިޓްރޭޝަން ޤާނޫނުގަވެސް އާބިޓްރޭޝަން ޓްރިބިއުނަލް އެގޮތަށް އެ ލަފްޒު ބޭނުން ކުރައްވާފަ އޮތްތަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، އަޅުމެން ޓްރިބިއުނަލްތައް ރާއްޖޭގަ ހުރި ޓްރިބިއުނަލްތަކުގެ ގޮތުގަ ވާހަކަ ދައްކާއިރު އަޅުމެން މި ދެ ޓްރިބިއުނަލްއަށް މައިގަނޑު ގޮތެއްގަ މި ހަވާލާ ދެނީ. ސުވާލަކީ، އޮމްބަޑްސްޕާސަންގެ އޮފީހަކީ ޓްރިބިއުނަލެއް ހެއްޔޭ؟ މިސާލަކަށް، އަނެއް ބާރުގެ ގޮތުން ބަލާއިރުގަ ވަރުގަދަވާނީ ޓްރިބިއުނަލެއްތޯ، އޮމްބަޑްސްޕާސަންގެ އޮފީސްތޯ، ނުވަތަ އޮމްބަޑްސްމަންތޯ ވަރުގަދަވާނީ؟ އަޅުމެން އެ ބަހުސަކަށް ދާނެ ކަމެއް ނެތްކަންނޭނގެ. މިސާލަކަށް، ބައެއް ޤައުމުތަކުގަ އޮމްބަޑްސްޕާސަންއަކީ ނުވަތަ އޮމްބަޑްސްމަންގެ އޮފީހަކީ ޓްރިބިއުނަލްތަކަށްވުރެ ލިބިފަ އޮންނަ ފަންކްޝަނެއްގެ ނުވަތަ އެބޭފުޅުން މަސައްކަތް ކުރައްވަން ޖެހޭ ދާއިރާއެއް ގޮތުން ބާރު ގަދަ ދާއިރާއަކަސް ވެދާނެ، ނޫނީ ދަށް ދާއިރާއަކަސް ވެދާނެ. ޕޮއިންޓަކީ އެ ބާރުގެ ވާހަކައެއް ނޫން. ކޮންމެ ތަނަކުން ވެސް އެ ބަޔަކަށް، އެ ތަނަކަށް ލިބިފައި އިޚްތިޞާޞެއްގެ ތެރެއިން މި މަސައްކަތް ކުރަނީ. ރާއްޖޭގަ އޮމްބަޑްސްޕާސަންގެ އޮފީހެއް ޤާނޫނު ނަންބަރު 28/2020 އިންތިޤާލީ އިންސާފުގެ ޤާނޫނުގެ ތެރެއިން އުފެދިފަ މިހުރީ 2 އަހަރު ދުވަހުގެ މުއްދަތަށް ވަކި ޚާއްޞަ މަސައްކަތެއް ކުރުމަށް. އެހެންވީމަ، އެބޭފުޅުންގެ އިޚްތިޞާޞް އޮންނާނީ އެ ދާއިރާގެ ތެރެއިން. އެއީ ޓްރިބިއުނަލެއްގެ ގޮތުގައެއް ނޫން އަޅުމެން ލިސްޓް ކުރާއިރު ލިސްޓް ކުރަނީ. އެހެންނަމަވެސް ގާތްގަނޑަކަށް ހަމަ އެކަހަލަ މަސައްކަތްތަކެއް ކުރާ ތަނެއް އެ ތަނެއް. ދެން ޓްރިބިއުނަލްތަކުގެ އިޚްތިޞާޞް، ވަޒީފާ ބެހޭ ޓްރިބިއުނަލްގެ އިޚްތިޞާޞް، ވަޒީފާ ބެހޭ ޓްރިބިއުނަލްގެ ގަވާއިދުގެ 13 ވަނަ މާއްދާ ބައްލަވާލައްވައިފިއްޔާ ތިބޭފުޅުންނަށް އެ އިޚްތިޞާޞް ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެގޮތަށް ޓެކްސް އެޕީލް ޓްރިބިއުނަލްގެ އިޚްތިޞާޞް، ޓެކްސް އެޕީލް ޓްރިބިއުނަލްގެ ގަވާއިދުގެ 5 ވަނަ މާއްދާއިން ފެށިގެން އެ ހުރި މާއްދާތައް ބެއްލެވީމަ ތިބޭފުޅުންނަށް އެ ބޭފުޅުން ކުރައްވާ މަސައްކަތަކީ ނުވަތަ މަސައްކަތުގެ ދާއިރާއަކީ ކޮބައިކަން ސާފުވެވަޑައިގަންނަވާނެ. ދެން އޮމްބަޑްސްޕާސަންގެ އޮފީހަކީ އެ ޓްރިބިއުނަލްއެއް ގޮތުގަ ބައްލަވައިފި ކަމަށް ވަންޏާ، އެބޭފުޅުން މައްސަލަތައް ބެލުމުގަ އަމަލުކުރާނެ އިޖުރާއަތުގެ ގަވާއިދު ކިޔާ ގަވާއިދެއް އެބައޮތް. އޭގެ 3 ވަނަ މާއްދާގަ އެބޭފުޅުންގެ އިޚްތިޞާޞަކީ ކޮބައިކަން ބަޔާން ކުރައްވާފަ އެބައޮތް. އެހެން ޓްރިބިއުނަލްތަކުގެ ވާހަކަ އަޅުމެން އެ ހިސާބަށް ބާއްވާނީ. އެހެންވީމަ އަޅުން ގަބޫލުކުރަނީ މިހާރު ރާއްޖޭގަ ހުރި ޓްރިބިއުނަލްތަކަކީ ކޮބައިކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް، އަދި އެ ބޭފުޅުން ކުރައްވާ މަސައްކަތަކީ ކޮބައިތޯ ބައްލަވަން ވަޑައިގަންނަވާނެ ދިމާ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް. ދެން ނިޔާ ކަނޑައަޅާ އިދާރާތަކުގެ ނިންމުންތައް އިސްތިއުނާފް ކުރުން. އަޅުމެން ކޮންމެސް ވަރަކަށް އިސްތިއުނާފްގެ ވާހަކަ ކުރިން ވެސް ދަންނަވައިފިން. ޓްރިބިއުނަލްތަކާ، އާބިޓްރޭޝަން ސެންޓަރާ، ސުޕީރިއާ ކޯޓްތަކާ، ކޯޓްތަކުން ނިންމާ ނިންމުންތައް އިސްތިއުނާފް މި ކުރެވެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް. އިނގޭތޯ؟ އަޅުމެން ކުރިން ވާހަކަ ދައްކައިފިން، ކޯޓްތަކާ ބެހޭ ޤާނޫނުގެ 52 ވަނަ މާއްދާގަ ސުޕީރިއާ ކޯޓް ނޫނީ ދަށު ކޯޓުތައް ދެ ގިންތިއަކަށް ބައްސަވާފަ އޮތްކަމަށް ސުޕީރިއާ ކޯޓްތަކަކާ މެޖިސްޓްރޭޓް ކޯޓްތަކަކާ. މިސާލަކަށް މެޖިސްޓްރޭޓް ކޯޓުގެ އޭތި ސުޕީރިއާ ކޯޓަކަށް އިސްތިއުނާފް ނުކުރެވޭނެ. އެއީ ސުވާލެއް ވެސް އޮތްކަމެއް ނޫން. އަޅުން ގަބޫލު ކުރަނީ ސުވާލު ކުރަން ޖެހޭވަރު ވުރެ މާ ސާފު ނުކުތާއެއް ކަމަށް އެއީ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، ފުރަތަމަ މަރުހަލާގަ އިސްތިއުނާފް ކޯޓެއް ގޮތުގަ ޓްރިބިއުނަލްގެ ނިންމުންތަކާ، އާބިޓްރޭޝަން ސެންޓަރުގެ ނިންމުންތަކާ، ސުޕީރިއާ ކޯޓުގެ ތަކުގެ ނިންމުންތައް ދާނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް. ދެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނިންމުމެއް އިންސާފުވެރި ނޫންކަމަށް ނުވަތަ ޤާނޫނަކާ ޚިލާފުކަމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅަކު އިސްތިއުނާފަށް ވަޑައިގަންނަވަން ޖެހޭނީ ސުޕްރީމް ކޯޓަށް. ދެއްތޯ؟ އެ ވަރަށް އާންމު މައުލޫމާތެއް. ދެން ކޯޓަކުން ޚިދުމަތެއް ހޯދުމަށް ނުވަތަ ކޯޓުގަ ހިނގަމުންދާ ކަމެއް ހުއްޓުވާ ދިނުމަށް އަޅުމެން އެދޭނީ ކިހިނެއްތޯ؟ ތިބޭފުޅުންގެ ސިލަބަހުގައި ކުރައްވާފައި ސުވާލެއް ވީމަ އެއްކޮށް އަޅުގަނޑު އެ ސުވާލު ހިމަނާފައި އޮތީ. އެބޭފުޅުންގެ އެ ސުވާލުގަ އޮތީ މިސާލަކަށް ކޯޓެއްގެ ލީވްއަކަށް އެދޭނީ ކިހިނެއްތޯ؟ އޭގެ އަނެއްކޮޅަކަށް ވާނީ ސްޓޭއަކަށް އެދޭނީ ކިހިނެއްތޯ؟ ދެއްތޯ؟ މައިގަނޑު ގޮތެއްގަ ކޯޓުގެ ޚިދުމަތް ހޯދުމާ ކޯޓުން ހިނގަމުންދާ ކަމެއް ހުއްޓުވާ ދިނުމަށް އެދެން ނުވަތަ އެ ކަމެއް ހާސިލު ކޯޓުގެ ތެރެއިން ކިހިނެއްތޯ ކުރިއަށް ގެންދަވާނީ. މިހާރު ކޯޓުތަކުގަ ހުންނާނެ މައްސަލަ ހުށަހެޅުމަށް ވެސް އަދި ވަގުތީ އަމުރަކަށް ވިޔަސް، ވަގުތީ ފަރުވާއަކަށް ވިޔަސް، އެ ކޮންމެ ކަމަކަށް ވެސް އެދޭނެ ފޯމުތައް ހުންނާނެ. އެހެންވީމަ އެ ފޯމުތައް މެދުވެރިކޮށް އެކަންތައްތައް ތިބޭފުޅުންނަށް ކުރިއަށް ގެންދެވޭނީ. މިދެންނެވިހެން ތިބޭފުޅުންގެ ސިލަބަހުގަ އޮތް ސުވާލެއް ކަމަށް ވާތީއާ އެއްކޮށް އަޅުގަނޑު އެ ސުވާލު ހިމަނާލާފައި އޮތީ. އެހެންވީމަ، އަޅުގަނޑު އެ ހިސާބަށް ތިންވަނަ ނުކުތާގަ އަޅުގަނޑު ހިމަނާފަ ހުރި މައުލޫމާތުތައް ވެސް ނިމުނީ ކަމަށް މި ބެލަނީ. އަޅުގަނޑަށް މި ހިއްސާ ކުރެވުނީ އަދުލު އިންސާފް ޤާއިމުކުރުމުގެ ބާރުގަ ހިމެނޭ އިދާރާތަކަކީ ކޮބައި ކަމަށް، ޓްރިބިއުނަލްތަކުގެ ވާހަކަ، އޭގެ ފަހުގަ ނިޔާ ކަނޑައަޅާ އިދާރާތަކުގެ ނިންމުންތައް އިސްތިއުނާފް ކުރުން. ދެން ތިބޭފުޅުން އެ ކޮންމެ ތަނަކުން އެ ނިންމާ މައްސަލަތައް އިސްތިއުނާފް ކުރުމުގެ މުއްދަތުތަކުގެ ވާހަކަ ތިބޭފުޅުން ޤާނޫނުން ބައްލަވާފަ ހަވާލާ ދެއްވޭވަރަށް ތައްޔާރުވެވަޑައިގަންނަވަން ވާނެ. އިނގޭތޯ؟ އޭރަށް އެގްޒާމްގަ ޖަވާބު ދެއްވޭނެ. މިސާލަކަށް ސުވާލެއްގަ އައްސާނެ އިސްތިއުނާފް ކުރުމުގެ މުއްދަތާ ބެހޭގޮތުން. އެހެންވެއްޖިއްޔާ ތިބޭފުޅުންނަށް މިހާރު މަދަނީ އިޖްރާއާތުގެ ޤާނޫނާ އަދި އެ ކޯޓްތަކުގެ ޤަވާއިދުތައް ބެއްލެވީމަ އެ އިސްތިއުނާފް ކުރުމުގެ މުއްދަތުތައް ސާފުވެވަޑައިގަންނަވާނެ. މަދަނީ އިޖްރާއާތުގެ ޤާނޫނުން ސީދާ ސުވާލު ނަޔަސް، މިސާލަކަށް އިސްތިއުނާފް ކުރެވޭ މުއްދަތުތައް މިހާރު އެ ޤާނޫނުގަ ހުރީމަ ތިބޭފުޅުންނަށް އެ މިންވަރަށް ހަވާލާ ދެއްވޭނެ ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް ނެތްކަމަށް ވަންޏާ އަޅުގަނޑު ކުރިއަށް ދާނީ. އަދިވެސް އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތްތޯ؟ ހަތަރުވަނަ ނަންބަރަށް އަޅުމެން ދަމާ ދެއްތޯ؟ ކޯޓުން ބޭރުގަ މައްސަލަ ހައްލު ކުރުން. އެއީ ސުރުޚީއަކީ. ފުރަތަމަ ސުވާލަކީ، ކޯޓުން ބޭރުގަ މައްސަލަ ހައްލު ކުރުމަށް މިހާރު ހުރި ފުރުސަތަކީ ކޮބައިތޯ؟ ރާއްޖޭގަ ޤާނޫނީ މި ތަރަހައިގެ ތެރެއިން ކޯޓުން ބޭރުގަ މައްސަލަ ހައްލު ކުރުމަށް ހުރި ފުރުސަތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ގޮތަކީ، ޚަޞްމުން އަމިއްލަޔަށް، އެ ބޭފުޅުން އަމިއްލަޔަށް ކުރައްވާ މަސައްކަތެއް ގޮތުގަ ކޯޓަށް މައްސަލަ ހުށަހެޅުމުގެ ކުރިންވެސް ނުވަތަ ފަހުންވެސް ކޯޓުން ބޭރުން މައްސަލަ ހައްލު ކުރައްވަން މަސައްކަތް ކުރެއްވިދާނެ. އިނގޭތޯ؟ އަބަދުވެސް އަޅުމެން ބުނާ ވާހަކައެއް، ސެޓްލްމަންޓަކަށް ވަކި ވަގުތެއް ނޯންނާނެ. މައްސަލަ ޙުކުމެއް ކުރުމުގެ ކުރީގަ ކޮންމެ ވަގުތެއްގަވެސް ސެޓްލްމަންޓަކަށް ދެވިދާނެ، ވާހަކަ ދައްކާގެން ހައްލު ކުރުމަށް މަސައްކަތް ކުރެވިދާނެ، ވާހަކަ ދައްކާގެން ހައްލެއް ހޯދިވެސް ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ ފުރުސަތު އަބަދުވެސް އޮންނާނެ. ދެން އަނެއްގޮތަކީ މިހާރު ރާއްޖޭގަ އާބިޓްރޭޝަން ސެންޓަރެއް ޤާއިމް ކުރެވި، ހަމަ ކޯޓުން ބޭރުން އާބިޓްރޭޝަން ސެންޓަރަށް މައްސަލަ ހުށަހަޅާގެން މައްސަލަ ހައްލެއް ހޯއްދެވުމަށް މަސައްކަތް ކުރެއްވުމުގެ ފުރުސަތު އެބަ އޮތް. އިނގޭތޯ؟ އެހެންވީމަ ކޯޓުން ބޭރުގަ މައްސަލަ ހައްލު ކުރުމަށް ޤާނޫނުތައް ބަލާއިރުގަ އަޅުމެންނަށް މި ފެންނަނީ، ކޯޓަށް މައްސަލަ ހުށަހެޅުމަށް ފަހުގަ އެ މައްސަލަ ކޯޓުގަ ކުރިއަށް ދަނިކޮށް އޮތް ފުރުސަތަކާ ދެން ކޯޓަށް އެއްގޮތަކަށް ވެސް މައްސަލަ ހުށަނާޅާ އާބިޓްރޭޝަން މެދުވެރިކޮށް ގެންދިޔުން، މައްސަލަ ހައްލު ކުރުމަށް މަސައްކަތް ކުރެއްވުމަށް އޮތް ފުރުސަތެއް. ދެން އަޅުމެން ކުރިން ދެންނެވި ގޮތަށް މައްސަލަ ހުށަހެޅުމުގެ ކުރިން ނުވަތަ ފަހުން ވެސް ކޯޓުން ބޭރުން މައްސަލަ އަމިއްލައަށް ހައްލު ކުރެއްވުމަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަބަދުވެސް ކޮންމެ މައްސަލައެއްގަވެސް ކޮންމެ ލެވެލްއެއްގަ ކުރިއަށްދާއިރުވެސް އޮންނާނެ. ދެން ދައުވާއެއް ހުށަހެޅުމަށް ފަހުގަ މައްސަލަ ހައްލު ކުރުމަށް އެއްވެސް ފުރުސަތެއް މިހާރު ރާއްޖޭގެ ޤާނޫނުތަކުގެ ތެރެއިން އެބަ އޮތްތޯ؟ އަޅުމެންނަށް މަދަނީ އިޖްރާއާތުގެ ޤާނޫނު ތިބޭފުޅުން ބައްލަވައިފިއްޔާ ފެނިވަޑައިގަންނަވާނެ. އަދި ކުރިން އަޅުމެން އަމަލު ކުރަމުން ދިޔަ ގޮތަކީ ވެސް އެއީ، މިސާލަކަށް މަދަނީ ކޯޓަށް ހުށަހެޅޭ މައްސަލަތަކުގަވެސް އަދި މެޖިސްޓްރޭޓް ކޯޓެއް ވިޔަސް މައްސަލަ ހުށަހެޅުމަށް ފަހުގަވެސް ޚަޞްމުން ބޭނުންވާ ކަމަށް ވަންޏާ މައްސަލަ ވާހަކަ ދައްކާގެން ހައްލު ކުރުމަށް ފުރުސަތު ދެވެމުން ދިޔައީ. އަދި 15 ފެބްރުއަރީ 2015 ން ފެށިގެން ސިވިލް ކޯޓުގަ އެންފޯސްމަންޓް، މާފުކުރައްވާ، ޑިސްޕިއުޓް ރިޒޮލިއުޝަން ޑިވިޝަނެއް ޤާއިމް ކުރެވި ސިވިލް ކޯޓަށް ހުށަހެޅޭ ޚުޞޫމަތެއް އޮންނަ ހުރިހާ މައްސަލަޔަކީ ވެސް އެންމެ ފުރަތަމަ މައްސަލަ ހައްލު ކުރުމުގެ ޑިވިޝަނަށް އައިސްގެން ކުރިއަށްދާ މައްސަލަތަކެއް ގޮތުގަ ކަނޑައެޅިފަ އޮތީ 20 ފެބްރުއަރީ 2022 އާ ހަމަޔަށް. އިނގޭތޯ؟ އެ ހިސާބުން ސީދާ ޑިވިޝަންތައް އުވި ސިވިލް ކޯޓުގަ މަސައްކަތް ކުރަން ފެށި ތާރީޚު އަޅުން މި ދެންނެވީ. އެހެންނަމަވެސް ފެބްރުއަރީ މަހުގެ ކުރީކޮޅުގަ ސުޕްރީމް ކޯޓުން ކުރިން ޑިވިޝަންތައް ޤާއިމް ކުރުމަށް ނެރުއްވާފައި ޤަރާރު އުވާލެއްވުމާ ގުޅިގެން ފެބްރުއަރީގަ އޮތީ ހުރިހާ ޑިވިޝަންތަކެއް ވެސް އުވިގެން ގޮއްސަ. އެކަމު އެ ޑިވިޝަންތައް އުވިގެން ގޮއްސަ، ޑިވިޝަންތައް ނެތި ހުރިހާ ޑިވިޝަނަކުން ވެސް ހުރިހާ ބާވަތެއްގެ މައްސަލަ ވެސް ބެލުމުގެ މަސައްކަތް ފެށުނު ތާރީޚެއް ގޮތުގަ އަޅުން މި ދެންނެވީ 20 ފެބްރުއަރީ 2022. އިނގޭތޯ؟ ދެން ދައުވާއެއް ހުށަހެޅުމަށް ފަހުގަ ހައްލު ކުރުމަށް މިހާރު މަދަނީ އިޖްރާއާތުގެ ޤާނޫނުގެ ތެރެއިން އޮތް ފުރުސަތަކީ ފަނޑިޔާރަކު ޝާމިލް ވެގެން ހައްލު ކުރުމަށް މަސައްކަތް ކުރެއްވޭނީ ހަމައެކަނި ކުދި މައްސަލަތަކުގެ ޓްރެކުން ގެންދެވޭ މައްސަލަތަކުގަ އެކަނި. އިނގޭތޯ؟ އެކަން ތިބޭފުޅުންނަށް މަދަނީ އިޖްރާއާތުގެ ޤާނޫނުގެ 187 ވަނަ މާއްދާ ބެއްލެވީމަ ފެނިވަޑައިގަންނަވާނެ. ދެން ޝާމިލް ނުވެ މިސާލަކަށް ކޯޓަށް މައްސަލައެއް ހުށަހެޅުމަށް ފަހުގަ އެއްވެސް ޚަޞްމަކު، ޚަޞްމުންނެއް ނޫން. އިނގޭތޯ؟ އެއްވެސް ޚަޞްމަކު ބޭނުންވީ ކޯޓުން ބޭރުން މައްސަލަ ހައްލު ކުރުމަށް ފުރުސަތެއް. އެހެންވެއްޖެއްޔާ ޤާނޫނު ބުނަނީ އެއްވެސް ޚަސްމަކު އެދިފި ކަމަށް ވަންޏާ ކޯޓުން ބޭރުން މައްސަލަ ހައްލު ކުރުމަށް 30 ދުވަހުގެ ފުރުސަތެއް ދޭންވާނެ ކަމަށް. އެހެންނަމަވެސް އެ ފުރުސަތަކީ އެއީ ފަނޑިޔާރަކު އިންނަވައިގެން ކުރާ މަސައްކަތެއް ނޫން. ހަމަ ކޯޓުން ބޭރުގަ އަމިއްލައަށް މައްސަލަ ހައްލު ކުރެއްވުމަށް ކުރައްވާ މަސައްކަތްތަކަށް އެ މަސައްކަތް ވާނީ. ފަނޑިޔާރަކު ޝާމިލް ވެގެން، ކޯޓުގަ މައްސަލަ އޮވެގެން، ކޯޓު ތެރޭގަ ތިއްބަވައިގެން ފަނޑިޔާރާ އެއްކޮށް އެ މަސައްކަތް ކުރެއްވޭނީ ހަމައެކަނި ކުދި މައްސަލަތަކުގަ. އެގޮތަށް އެ ފުރުސަތު މިހާރުގެ މަދަނީ އިޖުރާއަތުގެ ޤާނޫނުގެ ތެރެއިން ވެސް އެބަ އޮތް. ދެން ކޯޓުން ބޭރުން މައްސަލަ ހައްލު ކުރުމަށް ވާހަކަ ދައްކާއިރުގަ، މިސާލަކަށް އާބިޓްރޭޝަންއާ ކޯޓުތަކާ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ ނޫނީ، އަޅުމެން އެއަށްވުރެ ކުރީ ސްލައިޑަށް ޖެހިލާފަ، ޓްރައިބިއުނަލްތަކާ އާބިޓްރޭޝަންއާ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ ޓްރައިބިއުނަލްތަކާ އާބިޓްރޭޝަންއާ ހުރި އެންމެ ބޮޑު ތަފާތަކީ، ޓްރައިބިއުނަލްތަކުގަ މި ތިއްބަވަނީ ޓްރައިބިއުނަލްއަކަށް މައްސަލަ ބެއްލެވުމަށް ކަނޑައަޅުއްވާފަ ތިބޭ ވަކި ބޭފުޅުންތަކެއް. ދެން އެ ބޭފުޅުންތަކުގެ ތެރެއިން ވަކި ބޭފުޅަކު ނަންގަވައިގެން އެ މައްސަލަ ހައްލު ކުރެއްވުމުގެ ފުރުސަތެއް މައްސަލަ ހުށަހަޅުއްވާ ފަރާތްތަކަކަށް ނުއެއް އޮންނާނެ. އިނގޭތޯ؟ އެކަމު އާބިޓްރޭޝަންގަ މި ވާގޮތަކީ، އާބިޓްރޭޝަންގަ ތިއްބަވާނީ މިސާލަކަށް މައްސަލަ ބައްލަވާ ޕޫލެއް ނުވަތަ ލިސްޓެއް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ. އޭގެ ތެރެއިން ތިބޭފުޅުން ބޭނުންފުޅުވާ ބޭފުޅުންތަކެއް ނަންގަވައިގެން އެ ބޭފުޅުންނަކީ އެ މައްސަލަ ބައްލަވާ ބޭފުޅުންގެ ގޮތުގަ ނުވަތަ ވަކި ބޭފުޅެއްގެ ގޮތުގަ ކުރިއަށް ގެންދެވުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ އޭގަ އޮތް ތަފާތަކީ އެއީ، ޓްރައިބިއުނަލްތަކާ އާބިޓްރޭޝަނާ ބެލިކަމަށްވިޔަސް، ކޯޓްތަކާ އާބިޓްރޭޝަނާ އޮތް ތަފާތުކަމަށް ބެލިކަމަށްވިޔަސް، އޭގަ މައިގަނޑު ތަފާތަކީ މައްސަލަ ހިންގުމުގަ ޚަސްމުންގެ ކޮންޓްރޯލް އޮންނަ މިންވަރުގެ ތަފާތެއް. އިނގޭތޯ؟ އާބިޓްރޭޝަން ކަމަށްވިޔަސް، ޓްރައިބިއުނަލް ކަމަށްވިޔަސް، ކޯޓްތަކުން ވެސް ހަގީގަތުގައި ކުރާ މަސައްކަތަކީ ހަމަ އެއް މަސައްކަތެއް، އަދުލު އިންސާފު ގާއިމުކޮށްދިނުން ނުވަތަ ޑިސްޕިއުޓް ރިޒޯލްވް ކުރުމުގެ މަސައްކަތް އޭގެ ކޮންމެ ތަނަކުން ވެސް ކުރާނެ. ލިޔެފައި އޮތްގޮތަށް ދާނެ ސެންޓަރެއް، ބަލާނެ އާބިޓްރޭޓަރެއް، ގަބޫލުކުރާނެ ގާނޫނެއް، ހޭދަކުރާނެ މުއްދަތެއް، މިއެއްޗިއްސެއް ޓްރައިބިއުނަލްތަކުގަ ނުވަތަ ކޯޓްތަކުގެ މައްސަލަ ހުށަހަޅާ ފަރާތަކަށް ނުވަތަ ރައްދުވާ ފަރާތަކަށް ކަނޑައެއް ނޭޅޭނެ. އެކަމަކު އާބިޓްރޭޝަންގަ ވެއްޖިއްޔާ އެކަންތައްތައް ކަނޑައެޅިދާނެ. އިނގޭތޯ؟ ދެން އާބިޓްރޭޝަން ތައާރަފްވުމަކީ ކޯޓްތަކަށް އޮތް ގޮންޖެހުމެއް ހެއްޔޭ؟ އާބިޓްރޭޝަން މިއޮތީ ރާއްޖޭގަ ތައާރަފްވެފަ، ރާއްޖޭގަ އާބިޓްރޭޝަން ސެންޓަރެއް މިހާރު އެހެރީ ޤާއިމުވެފަ، މައްސަލަތައް އެދަނީ ހުށަހެޅުމުން. ސުވާލަކީ އާބިޓްރޭޝަން ތައާރަފްވުމަކީ ކޯޓްތަކަށް އޮތް ގޮންޖެހުމެއްތޯ؟ ކޮބާތޯ ތިބޭފުޅުންގެ ވިސްނުންފުޅަކީ؟ ބާގެ ބޭފުޅުން ގޮތުގަ މިސާލަކަށް ކޯޓްތަކުގެ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ހަމަ އަހުލުވެރި ބޭފުޅުންތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި ހުވާ ނުކުރައްވާ ތިއްބެވި ނަމަވެސް އެ މައުލޫމާތުތައް ހުންނާނެ ކަމަށް. އެހެން އާބިޓްރޭޝަން އައިމަ ކޯޓްތަކަށް ވާނީ ގޯސްތޯ ރަނގަޅުތޯ؟ ކޯޓްތަކުގެ ވަގުތު ސަލާމަތްވާނެ އެއްގޮތަކުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ އެ ވަގުތު ސަލާމަތްވުމަކީ ހަމަ ގައިމުވެސް ގޮންޖެހުމެއް ނޫން، އެބޭފުޅުންނަށް އެޑްވާންޓޭޖެއް ދެއްތޯ އެއީ؟ ލައްބަ. އެހެން ބޭފުޅެއް ކޮމެންޓެއް އެބައޮތްތޯ؟ އާބިޓްރޭޝަން ތައާރަފްވުމަކީ ކޯޓްތަކަށް އޮތް ގޮންޖެހުމަކަށް ވެދާނެ އެއްވެސް ގޮތެއް އެބައޮތްތޯ؟ މިސާލަކަށް މީރާ އިނގޭތޯ؟ ތަންކޮޅެއް ފަހުން އުފެދުނު މުއައްސަސާއެއް. މީރާ އުފެދިފަ އެތަނުގެ އަޅުގަނޑު ވަކި ބޭފުޅުންތަކެއްގެ މަސައްކަތުގެ ވާހަކަ ދައްކާކަށް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހަނދާން ހުރި މިސާލެއް މި ދަންނަވާލަނީ. އެތަނުގެ މަސައްކަތްތައް ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއްގެ ތެރެއިން އެބޭފުޅުން ގެންދަވަން ފެއްޓެވީމަ، ހުރިހާ ބޭފުޅުން ވެސް އެ ވާހަކަ ދެއްކެވި. ދެއްތޯ؟ އެ ރަނގަޅު އިންތިޒާމްތައް ރަނގަޅު، ހަލުވި ފަސޭހަ މުއައްސަސާއެއް ގޮތަށް ބަލައިގެން. ހަމަ އެގޮތަށް ޑްރަގް ކޯޓު އައިއިރުގަ ވެސް، ޑްރަގް ކޯޓުގަ ވެސް ހަމަ ޑްރަގް ކޯޓުގަ އަމަލުކުރާ ޤާނޫނެއް އޮވެފަ، މަސައްކަތް ފެށިއިރުގަ ވެސް ޑްރަގް ކޯޓު ގަވާއިދެއް އޮވެފަ، އަދި މިސާލަކަށް ފަރުވާ ހޯދަން އަންނަ ފަރާތްތަކަށް ލިބޭ އިންސެންޓިވްސްތަކާ، ޕަނިޝްމަންޓްތަކާ، މިކަންކަމާ ބެހޭ އުސޫލުތައް ވެސް ހުރެފަ، ވަރަށް ބޮޑު އިންތިޒާމްތަކުގެ ތެރެއިން އެ މަސައްކަތް ދާން ފެށީމަ، ހަގީގަތުގަ އެހެން ކޯޓުތަކާ ޚިލާފަށް ތަންކޮޅެއް ފަސޭހައިން ޚިދުމަތް ދެވޭ ކޯޓެއް ގޮތުގަ ޑްރަގް ކޯޓު ވެސް ބެލިގެން ދިޔަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންވީމަ، މިސާލަކަށް މިހާރު ކޯޓުތަކާ ދޭތެރޭގަ އަޅުގަނޑަކަށް ނޭނގެ ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތެއް. މިސާލަކަށް އަޅުގަނޑަށް ހަމަގައިމުވެސް އިވޭ އެއް ކޮމެންޓަކީ، ވަރަށް ލަހޭ މައްސަލަތައް ދާލެއް، ވާއެއް ނުވާއެއް ނޭނގޭ، މިސާލަކަށް ތާވަލުކޮށްފަ ވެސް ހަމަ ސުންސިކުންތުގަ ވެސް ކެންސަލް ވެދާނެ. އެހެންވެއްޖާ މިސާލަކަށް އާބިޓްރޭޝަން އަންނަ ކަމަށް ވަންޏާ އަންނާނީ އެއަށްވުރެ މާ އޯގަނައިޒްކޮށް ކަމަށް އަޅުން މި ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ މިސާލަކަށް ރާއްޖޭން ބޭރުގެ އާބިޓްރޭޓަރުން ވިޔަސް އެ ޕްރައިމަރީ ގޮތެއްގަ އަދި ސެކަންޑަރީ ގޮތެއްގަ މިސާލަކަށް ރާއްޖޭގެ އާބިޓްރޭޓަރުން ވިޔަސް އެބޭފުޅުން ވަރަށް ޑެޑިކޭޓެޑް ބަޔަކަށް ވާނީ. ހަމަ ވަރަށް ރަނގަޅަށް އަނެއް ފައިސާ ލިބޭ ޑެޑިކޭޓެޑް ބަޔަކަށް ވާނީ. އެހެން ވެއްޖިއްޔާ ހަގީގަތުގަ ކެންސަލް ވުމާ، ލަސްވުމާ މިކަންތައްތަކަށް ފުރުސަތެއް ނޯންނާނެ. ވާނުވާ ނޭނގުމާ މިކަންތައްތަކަށް ފުރުސަތެއް ނޯންނާނެ. އެހެންވީމަ ދެންމެ ވަސީމާ ތި ވިދާޅުވި ގޮތަށް މައްސަލަތައް ކޯޓުން ވަގުތު ސަލާމަތް ވިކަމަށް ވިޔަސް އާބިޓްރޭޝަނަށް ދާން ފެށީމަ ރާސްލާފަ މައްސަލަތައް ޚަސްމުން ހިތްހަމަޖެހޭ ގޮތަށް ނިމިގެން ދާކަމަށް ވަންޏާ ހަގީގަތުގަ ކޯޓަށް ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ ކޯޓުގެ ކަންތައްތައް ވެސް އިތުރަށް ރަނގަޅު ކުރަން. އަޅުން ގަބޫލު ކުރަނީ އެ މިންވަރަށް އެއީ ގޮންޖެހުމަކަށް ކޯޓުތައް މިހާރުގަ މިއޮތް ހާލަތު، މާފުކުރައްވާތި އިނގޭތޯ ކޯޓުގެ ބޭފުޅެއް އަޑުއައްސަވަން އިންނެވިއްޔާ، މިހާރު މިއޮތް ހާލަތުން އެއީ ގޮންޖެހުމަކަށް ވެދާނެ އިނގޭތޯ. އެހެންނަމަވެސް އެއީ އަނެއް ނެގެޓިވް ގޮތެއްގައެއް ނޫން އަޅުން މި ދަންނަވަނީ. އެބޭފުޅުންގެ މަސައްކަތް އިތުރަށް ހަލުވިކޮށް، އިތުރަށް ކަންކަން ވާނުވާ ހުރިހާ އެންމެންނަށް ވެސް އިނގޭ ގޮތަކަށް ގެންދިޔުމަށް ޕްރެޝަރ ވެގެން ދާ ގޮންޖެހުމަކަށް އެ ގޮންޖެހުމެއް ވާނީ އިނގޭތޯ. އަޅުގަނޑަށް މާނަ ކުރެވެނީ އެގޮތަށް. މިސާލަކަށް ސްޕީޑް، އަނެއް ކޯޓުތަކުގަ ލަސްކަމަށް މި ވާހަކަ ދެކެވެނީ، ފަނޑިޔާރުންނަށް އޮންނަ އިތުބާރާ ދޭތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް ސުވާލު އެބަ އުފެދޭ. ސިއްރު ހިފެހެއްޓުމާ ދޭތެރޭގަ ވެސް ސުވާލު އެބަ އުފެދޭ. އެހެންވެ މިކަންތައްތައް އާބިޓްރޭޝަން ސެންޓަރަކުން ފެނުމަކީ ހަގީގަތުގަ ކޯޓަކުން ފެނުމަށްވުރެ ދުރު ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން ވެއްޖިއްޔާ ކޯޓުތައް ވެސް އެ ސްޓޭންޑަޑަށް ދާން އެ އޮންނަ ޕްރެޝަރަކީ އެއީ ގޮންޖެހުމަކަށް ވެދާނެ އިނގޭތޯ. ދެން ދެންމެ ތި ވިދާޅުވި ގޮތަށް އިތުރު މައްސަލަތައް މަދުތޯ ވާނީ، ގިނަތޯ ވާނީ، އެއީވެސް ކޮށްލަން ރަނގަޅު ސުވާލެއް ކަންނޭނގެ އިނގޭތޯ. ރާއްޖޭގެ ކުރިއަކުން އާބިޓްރޭޝަން ސީޓެއް، މިދެންނެވި ރާއްޖޭގެ އާބިޓްރޭޝަން ސެންޓަރެއް ނެތީމަ ރާއްޖޭ މައްސަލަތައް ހުށަހެޅިގެނެއް ކުރިއަކަށް ނުދޭ. އެހެންވެއްޖާ އޭގެ މާނަޔަކީ މިސާލަކަށް އެ ނިންމުން އަނެއްކާ ނިމުމާ ގުޅިގެން އެ ބާތިލް ކުރާކަށް ވެސް ރާއްޖޭ ކޯޓަކަށް އާންމުގޮތެއްގަ ހުށައެއް ނޭޅޭނެ. އެކަމަކު މިހާރު ރާއްޖޭގެ އާބިޓްރޭޝަން ސެންޓަރެއް ހުރެގެން މިކޮޅުގަ އެ ސީޓު ހުރެ މައްސަލަތައް ހުށަހެޅިގެން ދާއިރުގަ އެ މައްސަލަ ކުރިއަށް ދާއިރުގަ ވެސް ބައިވަރު ކަންތައްތައް ކޯޓަށް އަންނާނެ އިނގޭތޯ. ބައިވަރު މައްސަލަތައް ހައްލު ކުރަން ކޯޓަށް އަންނާނެ. އަނެއްކާ ބާތިލް ކުރަން ބޭނުން ވެއްޖިއްޔާ ވެސް ރާއްޖޭ ކޯޓަކަށް އަންނަން ޖެހޭނީ. އަނެއްކާ ތަންފީޒު ކުރަން ވެސް ރާއްޖޭގެ އާބިޓްރޭޝަނުން އާންމުގޮތެއްގަ މިސާލަކަށް ރާއްޖޭ މައްސަލަތައް ގިނަ ނިންމީމަ އެ ތަންފީޒު ކުރަން ވެސް އަނެއްކާ އަންނާނީ ސިވިލް ކޯޓަށް. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ ވާނީ މަދުކަމެއް. އަޅުގަނޑަށް ހީވަނީ ވާނީ ގިނަހެން. އެހެންވެއްޖެޔާ އިތުރު މައްސަލަތަކެއް އަންނަންޏާ އެ އޮންނަ ގޮންޖެހުންތައް ވެސް އޮންނާނެ. ދެން އަނެއް ގޮންޖެހުމަކަށް ވާނީ އެ ތަޖުރިބާޔާ ތަމްރީނުގެ ގޮތުން ކޯޓުތައް އެވަރަށް ތައްޔާރުވެފަ ނެތްކަމަށް ވަންޏާ އެ ކުރިމަތިވާ ގޮންޖެހުން. ދެން ރާއްޖޭގެ އާބިޓްރޭޝަން މިހާރު މިއޮތީ ކިހާ ހިސާބެއްގަތޯ؟ އަޅުމެން ކުރިން ކީގޮތަށް 3 ޖުލައި 2013ގަ އާބިޓްރޭޝަންގެ ޤާނޫނު ވުޖޫދަށް އައީ، އެ ޤާނޫނު ނަމްބަރ 10/2013 އާބިޓްރޭޝަންގެ ޤާނޫނުގަ މިދެންނެވި 3 ޖުލައި 2013ގަ ވުޖޫދަށް އައީ. އޭގެ ކުރިން ވެސް ރާއްޖެ ބައިވެރިވާ ބައިވަރު މުއާމަލާތްތަކުގަ ދާންޖެހޭ ކޯޓަކީ އާބިޓްރޭޝަން ކަމަށް ބަޔާންކުރެވި، ހަމަ މައްސަލަތަކުގަ ރާއްޖޭން ބޭރުގަ މިސާލަކަށް ސިންގަޕޯ އާބިޓްރޭޝަން ނުވަތަ އިންޑިއާގެ ދިއްލީ އާބިޓްރޭޝަން ކަމަށް ވިޔަސް އެކި އާބިޓްރޭޝަންތަކަށް ދާންޖެހޭ ގޮތަށް މައްސަލަތައް ހުރިކަމަށް ތިބޭފުޅުންނަށް ޚަބަރުތަކުން ވެސް އެނގިވަޑައިގަންނަވާނެ. ދެން އަނެއްކާ ދުނިޔޭގަ ވަރަށް ބޮޑަށް މައްސަލަ ހައްލުކުރުމުގަ ވައިގަ ހިފައިގެން ދިޔައީ އާބިޓްރޭޝަނުން މި ލިބޭ ހައްލުތައް އަވަސްވެފަ، އެ ޕާޓީތަކުން ގަބޫލުކުރާ ނިންމުންތަކެއް ގޮތުގަ އޭތި ވާތީ ވަރަށް ބޮޑަށް ވައިގަ ހިފައިގެން ދިޔައީ. ގޮއްސަ އެ މުއާހަދާތަކެއް ހެދި ރާއްޖެވެސް އެ މުއާހަދާގަ ބައިވެރިވެގެން ރާއްޖޭގެ ވެސް އާބިޓްރޭޝަން ސެންޓަރެއް މިހާރު ޤާއިމް ކުރެވިފަ މިއޮތީ. ދެން އެންމެ ފުރަތަމަ އާބިޓްރޭޝަން ޤާނޫނެއް ރާއްޖޭގަ ހެދިގެން ބޭރުގެ އާބިޓްރޭޝަން ސެންޓަރުތަކުން ނިންމާ ނިންމުންތައް ނުވަތަ އެވޯޑްތައް ރާއްޖޭގަ ތަންފީޒު ކުރަން ފެށިއިރުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ދިމާވި. އިނގޭތޯ، އެ ޤާނޫނުގެ ބައިތައް މާނަކުރުމުގަ ދިމާވި ދަތިތައް މިސާލަކަށް ފުރަތަމަ މަރުހަލާގެ ކޯޓެއް ގޮތުގަ ބަލާނީ ހައިކޯޓުންތޯ، ސިވިލް ކޯޓުންތޯ، ދެން މިސާލަކަށް ތަންފީޒު ކުރާއިރުގަ ކިހިނެއްތޯ ހަދަން ޖެހޭނީ، އަނެއް ސިވިލް ކޯޓުން އިތުރު ހުކުމެއް ކުރަން ޖެހޭނެތޯ، ނޫނީ ތަންފީޒު ކުރަން ނެރޭނީ އަމުރެއްތޯ، މިކަހަލަ ވަރަށް ބައިވަރު ޑިސްކަޝަންސް، ވަރަށް ބައިވަރު މިސާލަކަށް ސިވިލް ކޯޓަށް ހުށަހެޅިފަ ހައިކޯޓަށް ގޮސް އަނެއްކާ ހައިކޯޓުން ސިވިލް ކޯޓަށް ބެކް އެންޑް ފޯތް މިގޮތަށް ކަންތައްތަކެއް ދިޔަ. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު އޭގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހައްލުވެ ހަގީގަތުގަ މިހާރު ތަންކޮޅެއް ސްމޫތް ކޮށް ރަން ކުރާ ހިސާބަށް މިހާރު އޮތީ ރާއްޖޭގެ އާބިޓްރޭޝަންގެ ކަންތައް ގޮއްސޭ. އިނގޭތޯ؟ މިހާރު ރާއްޖޭގަ ބޭރުގެ، މިހާރުވެސް ކުރިންވެސް ބޭރުގެ އެވޯޑްތައް ބަލައިގަނެ ތަންފީޒު ކުރެވެމުންދާނެ. އަދި އިހަށްދުވަހު އަޅުމެން އަމަލު ކުރަން ފެށި މަދަނީ އިޖުރާއަތުގެ ޤާނޫނުގެ ދަށުން އެކަންތައް ވަރަށް ބޮޑަށް ހަރުދަނާވެގެން ގޮއްސަ އޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މަދަނީ އިޖުރާއަތުގެ ޤާނޫނުގެ ސަބަބުން ކޯޓުން ބޭރުން މައްސަލަ ހައްލު ކުރުމަށް އެއްވެސް ފަސޭހައެއް ލިބުނުތޯ، ލިބުނިއްޔާ ލިބުނު ފަސޭހައަކީ ކޮބައިތޯ، އެ ސުވާލުވެސް އަޅުގަނޑަށް އޮތީ ހިމަނާލައިފަ. އޭތިވެސް އިންތިޒާމް ވެގެން ދިޔަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ކުދި މައްސަލަތަކުގަ ފަނޑިޔާރު ބައިވެރިވެގެން އެ ހައްލު ކުރުމުގެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އެ އޮތީ. އެހެންވީމަ އެއީ ކުރިއެރުމެއް. ދެން އަނެއްކާ ޚަޞްމަކު ބޭނުން ވެއްޖެ ކަމަށް ވަންޏާ ކޯޓަށް މައްސަލަ ހުށަހެޅުމަށް ފަހުގަވެސް 30 ދުވަހުގެ ފުރުސަތެއް ހައްލު ކުރުމަށް އެބަ ލިބޭ. އޭގެ ކުރިޔަކުން އެގޮތަށް ފަނޑިޔާރަކަށް ލާޒިމެއް ނޫން ދިނުމެއް. އެހެންވީމަ އެކަހަލަ އިންތިޒާމްތަކެއް އެބަހުރި ކުރިއަށްވުރެ ފަސޭހަ. އެކަމަކު މިސާލަކަށް އަވަސް ނިޔާގެ މައްސަލަތަކުގަ އަދި ބޮޑެތި މައްސަލަތަކުގަ ފަނޑިޔާރަށް ސިޓް ނުއެއް ކުރެއްވޭނެ މިހާރު ޤާނޫނު އޮތްގޮތުން. އެހެންވީމަ ފަހަރެއްގަ ބައެއް ބޭފުޅުންނަށް އެއީ ދައްޗަކަށް ވެސް ވެދާނެ. ދެން ރާއްޖޭގެ މޯލްޑިވްސް އިންޓަރނޭޝަނަލް އާބިޓްރޭޝަން ސެންޓަރު މިހާރު ވަނީ ޤާނޫނު ނަންބަރު 10/2013 އިން އަމަލު ކުރަން ފެށުމާއެކު ޤާއިމްވެފަ ވަނީ. މިހާރު އާބިޓްރޭޝަން ސެންޓަރަށް މައްސަލަ ވެސް ހުށަހެޅަމުން އެބަ ދާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. ސެންޓަރުގެ މައްސަލަ ބެލުމަށް ރާއްޖޭގެ އަދި ބޭރުގެ އާބިޓްރޭޓަރުން ލިސްޓު ކުރެވިފަ ހުރި، ޕްރައިމަރީ އަދި ސެކަންޑަރީ އާބިޓްރޭޓަރުން ގޮތުގަވެސް ބޭފުޅުން ލިސްޓު ކުރެވިފަ ހުރި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންވީމަ ރާއްޖޭގެ މޯލްޑިވްސް އިންޓަރނޭޝަނަލް އާބިޓްރޭޝަން ސެންޓަރަކީ މިހާރު ހަމަ ފަންކްޝަން ކުރެވެމުންދާ އާބިޓްރޭޝަން ސެންޓަރެއް. އަޅުމެން އެންމެންގެ ވެސް އުއްމީދަކީ އެއީ ހަމަ މިސާލަކަށް ދުނިޔޭގެ ބޮޑެތި ކުރިއަރާފަވާ އާބިޓްރޭޝަން ސެންޓަރުތަކާ ވާދަކުރާ ފަދަ ސެންޓަރަކަށް ވުން. ދުނިޔޭގަ މިހާރު އެންމެ ވަރުގަދަ ސެންޓަރުތަކެއް ގޮތުގަ ފާހަގަކުރެވެނީ ފްރާންސް، އިނގިރޭސިވިލާތް، ސިންގަޕޯ ފަދަ ޤައުމުތަކުގަ ހުރި އާބިޓްރޭޝަން ސެންޓަރުތައް. ދެން ރާއްޖޭގެ އާބިޓްރޭޝަން ކުރިއަށް ގެންދިޔުމަށް ރާއްޖޭގެ ކޯޓުތައް ތައްޔާރު ހެއްޔޭ؟ އަޅުގަނޑު ހީވަނީ އަޅުމެންނަށް ފަހަރެއްގަ އެހާ މުހިއްމު ސުވާލެއް ނޫން ކަމަށް ވިޔަސް، އާބިޓްރޭޝަންގެ ވާހަކަ ދައްކާއިރުގަ އެތަނަށް މައްސަލަ ހުށަހަޅާ ފަރާތްތަކަށް ވަރަށް މުހިއްމު، ވަރަށް ރިލަވެންޓް ސުވާލަކަށްހެން މި ސުވާލު ވާނީ. އިނގޭތޯ؟ އާބިޓްރޭޝަން ކުރިއަށް ގެންދިޔުމަށް ކޯޓުތައް ތައްޔާރުވެފަ ހުރިތޯ ނޫންތޯ ބަލާއިރުގަ އަޅުގަނޑު ހީވަނީ އޭގެ ޖަވާބަކަށް ވާނީ ކޯޓުތަކުގެ ފަނޑިޔާރުން އެ ޤާނޫނަށް އަހުލުވެރިވެފަ ވަނީ ކިހާ ވަރަކަށްތޯ، އެބޭފުޅުންނަށް އާބިޓްރޭޝަންއާ ގުޅޭ މައްސަލަތައް ނިންމުމުގަ ލިބިފަ ހުރި ތަމްރީނާ ތަޖުރިބާއަކީ ކޮބައިތޯހެން. އާބިޓްރޭޝަން ސެންޓަރުން އިސްނަންގަވައިގެން، ޚާއްޞަކޮށް އެބޭފުޅުން އިސްނަންގަވައިގެން ވަރަށް ބައިވަރު ތަމްރީނުތައް ރާއްޖޭގަ އެބަ ކުރިއަށް ގެންދަވާ. އިނގޭތޯ؟ ވަރަށް ބައިވަރޭ މިދެންނެވީ ހަމަ ވަރަށް ގިނަ ތަމްރީނު ޕްރޮގްރާމްތައް، މައުލޫމާތު ދިނުމުގެ ބައްދަލުވުންތައް ކުރިއަށް އެބަ ގެންދަވާ. އަދި ރާއްޖޭން ބޭރަށް ރާއްޖޭ ފަނޑިޔާރުން ވަޑައިގެން ވެސް އެފަދަ ތަމްރީނުތައް އެބަ ހޯއްދަވާ. އިނގޭތޯ؟ ދެން އޭގަ އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ އޭގެ އެންމެ ގިނަ ތަމްރީނުތަކުގަ ބައިވެރިވި އެކަކަށް އަޅުގަނޑު ވާނެ. އެކަމަކު އަޅުގަނޑު މިހާރު މިހިރީ ބޭރު. އެހެން ޖުމްލަ ގޮތެއްގަ ދަންނަވަންޏާ އަޅުގަނޑު ގަބޫލު ކުރަނީ ރާއްޖޭގަ ޚާއްޞަކޮށް ސިވިލް ކޯޓް، އިނގޭތޯ؟ ޚާއްޞަކޮށް ސިވިލް ކޯޓުގެ ފަނޑިޔާރުން އާބިޓްރޭޝަން ޤާނޫނަށް މިހާރު ވަރަށް ބޮޑަށް އަހުލުވެރިވާނެ ކަމަށް، އޭގެ އެންފޯސްމަންޓް ކަމަށް ވިޔަސް، މިސާލަކަށް އެ ނިންމާ މައްސަލައެއް ބާތިލް، ހުކުމް ނުވަތަ އެވޯޑް ބާތިލް ކުރުމަށް ހުށަހެޅި ކަމަށް ވިޔަސް، ނުވަތަ މައްސަލައިގެ ތެރެއިން އެ ދިމާވާ ކަމެއް ހުށަހެޅި ކަމަށް ވިޔަސް، އެ ބޭފުޅުންނަށް ހަމަ ވަރަށް ތަރޯކޮށް އެކަން ކުރިއަށް ގެންދަވާނެ ގޮތް އެނގިވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ދެންނެވިހެން އާބިޓްރޭޝަން ސެންޓަރާ އަދި ޑިޕާޓްމަންޓާ ޖުޑިޝަލް އެކަޑަމީއާ މި ހުރިހާ ބޭފުޅުންގެ މަސައްކަތުން ވަރަށް ބައިވަރު ތަމްރީނުތައް އެ ކޯޓް، ޚާއްޞަކޮށް އެ ކޯޓުގެ ބޭފުޅުންނަށް ލިބިވަޑައިގެންފަވާނެ. އަދި ހައި ކޯޓާ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ވެސް އެފަދަ ގިނަ ތަމްރީނު ޕްރޮގްރާމްތަކެއްގަ ބައިވެރިވަޑައިގެންފަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާނެ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ދަންނަވަންޏާ އަޅުގަނޑު ގަބޫލު ކުރަނީ ކޯޓުތައް ތައްޔާރު ކަމަށް މިހާރު. އެހެންމަ އެ މިންވަރަށް އަޅުގަނޑު އެ ޓޮޕިކް ވެސް ބާއްވާނީ. އަޅުގަނޑު 7 ޖަހާއިރު ނިންމާނެ ކަމަށް ތިބޭފުޅުންނަށް ދަންނަވާފަ އޮތީމަ އެއްކޮށް އެގޮތަށް ކުރިއަށް ދެވޭތޯ މި ބަލަނީ. އިނގޭތޯ؟ އެ ކޯޓު ބޭރުގަ މައްސަލަ ހައްލު ކުރުމާ ގުޅޭ ގޮތުން ނުވަތަ އާބިޓްރޭޝަން ސެންޓަރާ ބެހޭ ގޮތުން އެއްވެސް ބޭފުޅެއްގެ އެއްވެސް ސުވާލެއް އޮތިއްޔާ ފުރުސަތު އެރުވުމަށް ފަހުގަ އަޅުގަނޑު އެންމެ ފަހުބަޔަށް ދިމާލަށް އިރާދަކުރެއްވިއްޔާ ދާނީ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ ދެން ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި އިނގޭތޯ. އަޅުގަނޑަކަށް ނޭނގޭނެ ތިބޭފުޅުން ފެންނަން ނެތީމަކާ ތިބޭފުޅުން ތިއްބެވީ ހޭލާތޯއެއް ނުވަތަ ތާއްޔާ ޖެހެނީތޯއެއް. އޭގަ ތިބޭފުޅުންގެ ހަމަ ސަމާލުކަން ގެންގުޅުއްވާ ވަރެއް އޮންނާނީ. އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ އަޅުމެން ކުރިއަށް ދާންޖެހޭނީ އެއްބައި އެނގިގެންކަން އަނެއްބަޔަށް. އެހެން ނޫނިއްޔާ އަޅުމެން ޖޯކެއްކަށް ކިޔާ ގޮތަށް ހިޔަޅަށްވީ ވަރު ވާނީ. ދެންތޯ؟ ފަހުން އެނގޭއިރުގަ ހިޔަޅު އޮންނާނީ މަރުވެފަ. އެހެންވީމަ އެއްވެސް ކަމެއްގަ ސުވާލެއް އޮތްކަމަށްވަންޏާ ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު އޭގަ ޖަވާބެއް އަރުވާނަން ނުވަތަ އަޅުމެން ތެރޭގަ ތިއްބެވި އެ ނޮލެޖް ހުރި ބޭފުޅަކު ޖަވާބެއް ދެއްވަން ބޭނުންފުޅުވާ ކަމަށް ވިޔަސް އަޅުގަނޑު އެ ފުރުސަތެއް އަރުވާނަން. އެއްވެސް ބޭފުޅެއް ސުވާލެއް އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑު އަހާލަން ބޭނުން އިނގޭތޯ. ކުރިއަށް ގެންދަވާ. މަދަނީ އިޖުރާއަތު ގާނޫނު ފަހުގަ މިހާރު ރާއްޖޭގެ ޕޮޒިޝަން މި އޮލްޓަރނޭޓިވް ޑިސްޕިއުޓް ރިޒޮލިއުޝަންގަ ކޯޓްގެ ޕްރޯއެކްޓިވް ނޫނީ ކޯޓް އިނިޝިއޭޓިވް ރޯލްއާ ބެހޭ ގޮތުން އަސްލު އަހާލަން ބޭނުންވަނީ ކޮބާތޯ ރާއްޖޭގެ މިވަގުތު ޕޮޒިޝަން؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މިހާރު މަދަނީ އިޖުރާއަތު ޤާނޫނަށް އަމަލު ކުރަން ފެށުމަށް ފަހުގަ، މައްސަލަތަކުގަ މައްސަލައެއް ހުށަހެޅުނީމަ، ދައުވާ ފޯމް، މިދަނީ ޚުޞޫމަތެއް އޮތް މައްސަލައެއް ކަމަށް ވަންޏާ އެއަށް ޖަވާބު ދޭން ފުރުޞަތު މިއެރުވެނީ. ޖަވާބު ދިނީމަ އަނެއްކާވެސް އެންމެ ފުރަތަމަ ދައުވާ ކުރާ ފަރާތުން މައްސަލަ ހުށަހަޅަނީ. ދެން އެއަށް ޖަވާބު ދޭން ދައުވާ ލިބޭ ފަރާތަށް ފުރުޞަތު އަރުވަނީ. ދެން އެބޭފުޅުން ޖަވާބު ދެއްވީމަ އެ އިތުރަށް ކުރިއަށް ގެންދަން، އިތުރު ބަޔާންތަކެއް ހުށަހަޅަން ނުވަތަ ކަންތައްތަކެއް ސާފުކުރަން ޖެހޭ އެއްޗެއް ކަމަށް ވަންޏާ އަނެއްކާވެސް ދައުވާ ކުރާ ފަރާތަށް ފުރުޞަތު ދީފަ، ދައުވާ ލިބޭ ފަރާތަށް ވެސް ފުރުޞަތު އެރުވުމަށްފަހުގަ އާންމު ގޮތެއްގަ މިދަނީ އިބްތިދާއީ ބައްދަލުވުމަކަށް. ދިޔާމަ އެ އިބްތިދާއީ ބައްދަލުވުމުގަ ދައުވާ ކުރާ ފަރާތަށް ނުވަތަ ދައުވާ ލިބޭ ފަރާތަށް ވެސް އެދެވިދާނެ ވާހަކަ ދައްކައިގެން މައްސަލަ ހައްލު ކުރުމުގެ ފުރުޞަތަކަށް. އޭގެ މި އޮންނަނީ ދެގޮތެއް. އެއްގޮތަކީ ކޯޓުގަ މައްސަލަ ބާއްވައިގެން ފަނޑިޔާރުގެ އެހީތެރިކަމާ އެއްކޮށް މައްސަލަ ހައްލު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގެ ފުރުޞަތަކަށް ވެސް އެދެވިދާނެ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ކުދި މައްސަލަތަކުގެ ޓްރެކުން ކުރިއަށްދާ މައްސަލައެއް ކަމަށް ވަންޏާ. ދެން އެއްވެސް ޓްރެކެއްގެ މައްސަލައެއް ކަމަށް ވަންޏާ ކޯޓުން ބޭރުން މައްސަލަ ހައްލު ކުރުމަށް ފުރުޞަތަކަށް އެދެވިދާނެ. އެހެންވީމަ، އެ ފުރުޞަތު އެދިފި ކަމަށް ވަންޏާ ފަނޑިޔާރު ޤާނޫނުގަ އޮތްގޮތަށް އަޅުގަނޑު ހަނދާންވަނީ 30 ދުވަހުގެ ފުރުޞަތެއް ދެއްވާނެ. ދެން ޕްރޯއެކްޓިވް ރޯލެއް އޮވޭތޯ ނޫންތޯ ސުވާލު ކުރެއްވީމަ، ހަގީގަތުގަ ކޯޓުން އަމިއްލައަށް އިސްނަގައިގެންނެއް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް 15 ފެބްރުއަރީ 2015 އިން ފެށިގެން އޮތް ގޮތަކަށް ޑިސްޕިއުޓް ރިޒޮލިއުޝަން ޑިވިޝަނަކަށް ނުވަތަ އެފަދަ މަރުޙަލާއަކަށް ނޫން މައްސަލަ ދާނީކީ. މައްސަލަ ހަމަ ޓްރަޔަލްއެއް ގޮތަށް ދާނީ، ދެފަރާތުން ދައްކަންޖެހޭ ވާހަކަތައް ދައްކައިގެން ކުރިއަށްދާ މައްސަލައެއް ގޮތުގަ މައިގަނޑު ގޮތެއްގަ ބަޔާން ހުށަހެޅުމުގެ ބައި މިހާރު ފުރަތަމަ ކުރިއަށް ދާނީ. އެހެންވީމަ ފަހަރެއްގަ ސިވިލް ކޯޓުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފާނެ މައްސަލައެއް ހުށަހެޅުމާއެއްކޮށް ގެންގޮއްސަ ސުލްހަ ކުރަން ވާހަކަ ދައްކަން ބޭނުންތޯ ބައެއް ފަނޑިޔާރުން އައްސަވާ ކަމަށް. އަޅުގަނޑު ފަހަރެއްގަވެސް ފަނޑިޔާރުންގެ ކަމަކަށް ފާޑު ކިޔަނީކީ ނޫން. އެހެންނަމަވެސް އެގޮތަށް ކުރިއަށް ދާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެކަމަކު ވަރަށް އިޙްތިރާމާއެއްކޮށް މި ދަންނަވަނީ އެއީ ގާނޫނު ދަންނަ ގޮތެއް ނޫން. އިނގޭތޯ؟ އެއީ ގާނޫނު ދަންނަ ގޮތެއް ނޫން. ފަނޑިޔާރަކަށް އަމިއްލައަކަށް އެކަމުގަ ވަކި ގޮތަކަށް ބާރެއް ނޭޅުއްވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރު ޤާނޫނު އޮތްގޮތުން. މިދެންނެވިހެން އެ މައްސަލަ ހުށަހެޅުނީމަ ދައުވާ ލިބޭ ފަރާތަށް އޭގެ ޖަވާބު ދިނުމަށް ފުރުޞަތު އެރުވުމަށްފަހުގަ އިތުރަށް ސާފުކުރަންޖެހޭ ކަމެއް އޮތިއްޔާ އަނެއްކާވެސް ދައުވާ ކުރާ ފަރާތުން ބަޔާނެއް ހުށަހަޅުއްވާފަ ދައުވާ ލިބޭ ފަރާތުން އެއަށް ރައްދު ދެއްވީމަ ދެން މިދަނީ އިބްތިދާއީ ބައްދަލުވުމަކަށް. އެހިސާބުން ފަނޑިޔާރަށް ސުވާލު ކުރެއްވޭނީ ވާހަކަ ދައްކައިގެން ހައްލު ކުރަން ބޭނުންފުޅު ވޭތޯ ނުވަތަ ނޫންތޯ. އޭގެ ކުރީގަ މައްސަލަ ހަމަ ފުރަތަމަ އަންނަ ދުވަހުގަ މީގަ މިވެނި ހައްލެއް ހޯދަންވީ ނޫންތޯއޭ މިސާލަކަށް ކުރިން ޑިސްޕިއުޓް ގޮތްގޮތަކަށް މަސައްކަތް ކުރައްވާކަށް މިހާރަކު ފުރުޞަތެއް ނުއެއް ނެތް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ޖަވާބު އެރުވިއްޖެ ކަމަށް. މި އަދި އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނެ އިނގޭތޯ. ހުރިހާ އެގްޒާމިނީގެ ސަމާލުކަމަށްޓަކާ މި ބާ އެގްޒާމްގަ މިފަހަރު މަދަނީ އިޖުރާއަތުގެ ގާނޫނަކީ މި ބާ އެގްޒާމްގަ ހިމެނޭނެ ގާނޫނެއް ނޫން އިނގޭތޯ. އެހެންވެ އަޅުގަނޑު ހަމަ އެކަން ސާފުކޮށްލަން ބޭނުންވީ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ފަހު ބަޔަށް އިރާދަކުރެއްވިއްޔާ މި ދަނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ 7 ޖަހާއިރު ނިންމޭތޯ މި މަސައްކަތް ކުރަނީ. ދެން ޤާނޫނީ ފަންނާ އެ ފަންނުގަ ހިފަހައްޓަންޖެހޭ ސުލޫކީ މިންގަނޑު. އެންމެ ފުރަތަމަ އަޅުގަނޑު ސުވާލެއް ގޮތުގަ ހިމަނާފަ މިއޮތީ ހަމަ ވަރަށް ގިނަ ވަކީލުންގެ ކަންބޮޑުވުމެއް އަދި ވަރަށް ގިނަ ވަކީލުން ކުރައްވާ ސުވާލެއް މީ. ޤާނޫނީ ވަކީލެއް ނޫން މީހަކަށް ކޯޓެއްގަ އެހެން މީހަކު ތަމްސީލު ކުރެވިދާނެ ހެއްޔޭ؟ ބޭސިކަލީ ޤާނޫނީ ވަކީލެއް ނޫން މީހަކަށް ކޯޓުގަ ވަކާލާތު ކުރެވިދާނެ ހެއްޔޭ؟ އިނގޭތޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ މަދަނީ އިޖުރާއަތުގެ ޤާނޫނުގެ 79 ވަނަ މާއްދާ ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ. އޭގެ ޚުލާޞާއަކީ ވަކާލާތު ކުރެވޭނީ ވަކީލުންނަށޭ. އިނގޭތޯ؟ މިދެންނެވި 79 ވަނަ މާއްދާގެ ޚުލާޞާއަކީ ވަކާލާތު ކުރެއްވޭނީ ވަކީލުންނަށޭ. ދެން އަޅުމެން ތިބޭފުޅުންގެ ޤާނޫނީ ފަންނުގެ ޤާނޫނުގެ 28 ވަނަ މާއްދާގެ ހާޔަށް މި ދަނީ. ހާގަ މި އޮންނަނީ މި ޤާނޫނުގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާހާ ހިނދަކު ޤާނޫނީ ވަކީލުކަމުގެ ހުއްދަ ލިބިފައިވާ ފަރާތްތައް ފިޔަވާ އެހެން ފަރާތަކުން ދިވެހިރާއްޖޭގަ ޤާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން ޤާނޫނީ މަސައްކަތްކޮށް ޤާނޫނީ ޚިދުމަތެއް ދީގެން، ޤާނޫނީ ޚިދުމަތް ދީގެން ނުވާނެ ކަމަށް. އިނގޭތޯ؟ ޖެހިގެން އޮންނަނީ އެއީ ކުށެއް ކަމަށް. އިނގޭތޯ؟ އެކަމަކު އަޅުމެން 77 ވަނަ މާއްދާއަށް ދާއިރުގަ، 77 ވަނަ މާއްދާގަ މި އޮންނަނީ މި ޤާނޫނުގެ އިބާރާތެއް ނުވަތަ އެގޮތަށް ކިޔާފަ ހާގަ މި އޮންނަނީ ޤާނޫނީ މަސައްކަތް ނުވަތަ ޤާނޫނީ އެހީތެރިކަން ނުވަތަ ޤާނޫނީ ޚިދުމަތް ދިނުން ކަމަށް ބުނެފަ އެވަނީ އަންނަނިވި ކަންކަމަށޭ. އެއްވެސް ޚުޞޫމަތަކާ، އެކެއް، އެއްވެސް ޚުޞޫމަތަކާ ގުޅިގެން ނުވަތަ ޤާނޫނު ތަޠްބީޤު ކުރުމާ ގުޅޭ ގޮތުން ލަފަޔާ މަޝްވަރާ ދިނުން. ދޭއް، މީހެއްގެ ބަދަލުގަ އެއިން ތަނަކަށް ޙާޟިރުވުން ނުހިމެނޭ ގޮތުން އެއްވެސް ޚުޞޫމަތަކާ ގުޅިގެން ނުވަތަ އެނޫންވެސް ކަމަކާ ގުޅިގެން ކޯޓުތަކާ، ޓްރިބިއުނަލްތަކާ އެފަދަ އެހެން ތަނެއްގަ ވަކާލާތު ކުރުމާ އެއްވެސް ފަރާތެއް ތަމްސީލު ކުރުން. އެހެންވެ، ޤާނޫނީ ފަންނުގަ ޤާނޫނުގަ މި އޮންނަނީ މީހެއްގެ ބަދަލުގަ ކޯޓަށް ނުވަތަ އެނޫން ތަނަކަށް ޙާޟިރުވުން އިސްތިސްނާކޮށް. އެހެންވީމަ، މިހާރު އޭތި ލިމިޓް ކުރެވޭނީ ކޯޓުތަކުން ހަދާފައި ޤަވާއިދެއްގެ ތެރެއިން ލިމިޓް ކުރެވޭނީ އަޅުމެންނަކަށް ހަމައެކަނި ވަކާލާތު ކުރެވޭ، މިދަނީ ވަކާލާތު ކުރެވޭނީ ހަމައެކަނި ޤާނޫނީ ވަކީލުންނަށޭ ބުނެފަ ނިންމާލެވޭކަށް ނުއެއް ނެތް. އަދިވެސް ވަކާލާތު ކުރުމުގެ ހުއްދަ ނެތް މީހުންނަށްވެސް ކޯޓަށް ގޮސް މީހުންގެ ބަދަލުގަ ތަމްސީލު ކުރުމުގެ ފުރުސަތު އޮތްކަމަށް އަޅުގަނޑަށް މިދެންނެވި މައްސަރުތަކާ ހަވާލާދީ، އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ. އެއްވެސް ބޭފުޅެއް މިއާ ތަފާތު ރައުޔެއް އެބައޮތްތޯ؟ އަނެއް ސުވާލަކީ، ޤާނޫނީ ވަކީލެއްގެ އަސާސީ މަސައްކަތަކީ ކޮބައިހޭ؟ މި ހަމަ ވަރަށް ފަސޭހަ ސުވާލެއް. ޤާނޫނީ ވަކީލެއްގެ އަސާސީ މަސައްކަތަކީ ހަމަ ޝައްކެއްވެސް ނެތްގޮތުގަ ޢަދުލު އިންސާފް ޤާއިމު ކުރުން ނުވަތަ ޢަދުލު އިންސާފް ޤާއިމު ކުރުމަށް އެހީތެރިވުން. އެއީ ޤާނޫނީ ވަކީލެއްގެ އަސާސީ މަސައްކަތަކީ. ދެން ކޯޓުގެ މުވައްޒަފުންނާ ޤާނޫނީ ވަކީލުންގެ އެންމެ ބޮޑު ތަފާތަކީ ކޮބައިހޭ؟ އަޅުން މި ސުވާލު މި ކުރީ ހަގީގަތުގަ އަޅުން ދެންމެ މިދެންނެވި ޤާނޫނީ ވަކީލެއްގެ ވެސް އަސާސީ މަސައްކަތަކީ ހަމަ ޢަދުލު އިންސާފް ޤާއިމު ކުރުން ނުވަތަ އެކަމަށް އެހީތެރިވުން. ކޯޓުތަކުގެ މުވައްޒަފުންގެ ވެސް ހަމަ އަސާސީ މަސައްކަތަކީ ހަމަ ޢަދުލު އިންސާފް ޤާއިމު ކުރުން ނުވަތަ ޢަދުލު އިންސާފް ޤާއިމު ކުރުމަށް އެހީތެރިކަން ދިނުން. ދެން އަޅުމެން ދިވެހިން މި ޓާމްތައް ބޭނުން ކުރާއިރުގަ ފަހަރެއްގަ އަޅުމެން އޭގަ ބުނަން ބޭނުންވާ ސީދާ އެއްޗަށް ނުދެވިދާނެ. އަޅުން ތަފާތު ކުރަން މި އުޅެނީ އޮފިސާސް އޮފް ލޯ އަދި އޮފިސާސް އޮފް ކޯޓް، ދެން ކޯޓް އޮފިސަރުން. ތިބޭފުޅުން އެގްޒާމްގަ ވެސް އެ ލަފްޒު ބޭނުން ކުރައްވާއިރުގަ ހަމަ ވަރަށް ރަނގަޅު ޓާމް ބޭނުން ކުރައްވަން ޖެހޭނެ. މިސާލަކަށް އޮފިސާސް އޮފް ކޯޓާ ކޯޓް އޮފިސަރުންނާ މީ މުޅިން ދޭއްޗެއް އިނގޭތޯ. އެހެންވީމަ، ކޯޓުގަ މިސާލަކަށް މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ މަސައްކަތަށް ހަވާލާ ދެއްވާއިރުގަ ކޯޓް އޮފިސަރުންނޭ ވިދާޅުވެއްޖިޔާ އެބޭފުޅުންގެ ފަންކްޝަން ތަފާތުވާނެ. އޮފިސާސް އޮފް ކޯޓޭ ވިދާޅުވެއްޖިޔާ އޭގެ ތެރެއަށް ޤާނޫނީ ވަކީލުން ވެސް ވަންނާނެ. ދެއްތޯ؟ އެހެންވީމަ އެ ޓާމްތައް ބޭނުން ކުރައްވާއިރު ތިބޭފުޅުން އެ ސަމާލުކަން އެގޮތަށް ދެއްވުން ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ކޯޓުގެ މުވައްޒަފުންނާ ޤާނޫނީ ވަކީލުންގެ ނޫނީ އޮފިސާސް އޮފް ލޯއޭ މި ކިޔާ ހަމައެކަނި ޤާނޫނީ ފަންނުގެ ބޭފުޅުންނާ ކޯޓުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ އެންމެ ބޮޑު ތަފާތަކަށް ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، ތިބޭފުޅުން ވަކާލާތު ކުރައްވާއިރުގަ ތިބޭފުޅުން އެންމެ ބޮޑު ސަމާލުކަމެއް ދެއްވަން ޖެހޭނީ ތިބޭފުޅުންގެ ކްލަޔަންޓުގެ ހައްގުތަކަށް. އެކަމު ކޯޓުތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ހުރިހާ ފަރާތެއްގެ ހައްގުތައް ވެސް ހިމާޔަތްކޮށް، ހުރިހާ ފަރާތެއްގެ ސިއްރުތައް ވެސް ހިފަހައްޓާ، އަދި އެއްވެސް ލިޔުމެއް ނުވަތަ އެއްވެސް މައުލޫމާތެއް ދޭން ޖެހޭ ފަރާތަކަށް ނޫނީއަކާ ނުއެއް ދޭނެ. ތިބޭފުޅުންނަށް އަބަދުވެސް ކްލަޔަންޓާ ހިއްސާކުރަން ޖެހޭ މައުލޫމާތެއް ހިއްސާކޮށްފަ، ސިއްރު ކުރަން ޖެހޭ މައުލޫމާތެއް ސިއްރު ކުރުމުގެ ޒިންމާ އޮންނާނެ. އެހެންވީމަ އެންމެ ބޮޑު ތަފާތަކަށް ވާނީ ތިބޭފުޅުން ދިފާއު ކުރައްވާނީ ނުވަތަ ތިބޭފުޅުން ވަކާލާތު ކުރައްވާނީ މުވައްކިލުންގެ ހައްގުގަ. ކޯޓުތަކުގެ މުވައްޒަފުން އެބޭފުޅުން މަސައްކަތް ކުރައްވަން ޖެހޭނެ މުޅި ޤައުމުގެ ހުރިހާ އެންމެންގެ ހައްގުގަ. މިދަނީ މުޅި ސިސްޓަމްގެ ހައްގުގަ އެބޭފުޅުން މަސައްކަތް ކުރައްވާނެ. ދެން ޤާނޫނީ ފަންނެއް މި އުފެދެނީ ކިހިނެއްތޯ؟ ހަމަ ބަހުސް ކުރެވިދާނެ މައުޟޫޢުތައް، ވަރަށް ބޮޑެތި ފޮތްތައް ލިޔެފަ ހުރި މައުޟޫޢުތައް މީގެ ކޮންމެ ސުވާލެއްގަވެސް މި އަންނަނީ. ކަމާ ގުޅޭ އިދާރާތަކުން ހަދާ ޤާނޫނުތައް ދިރާސާކޮށް، ނަގަހައްޓާ، ޕްރޮމޯޓުކޮށް، ތަންފީޒު ކުރާ ބައެއްގެ ތެރެއިން ހަގީގަތުގަ ޤާނޫނީ ފަންނެއް އުފެދިގެން ދާނީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ ތިބޭފުޅުން މިހާރުވެސް އެ މަސައްކަތް ކުރައްވާނެ ކަމަށް، އަދި މުސްތަގުބަލުގަވެސް އެ މަސައްކަތުގަ ދެމިތިއްބަވާނެ ކަމަށް. އެގޮތަށް މަސައްކަތް ކުރައްވައިގެން ހަގީގަތުގަ ވަރުގަދަ ޤާނޫނީ ފަންނެއް، ޤާނޫނީ ދާއިރާއެއް ދިވެހިރާއްޖޭގަ އުފެދިގެން ދެމެހެއްޓިގެން ދާނީ. އިނގޭތޯ، އަޅުމެން މިސާލަކަށް ސިއްރު ކުރެވެން އޮތް ހެއްކެއް ވިއްޔާ ކޯޓަށް ސިއްރުކޮށްފަ، އަނެއް، މިސާލަކަށް ހެކިބަހުގެ ކަންތައްތަކުގައި ހެކިންނަށް އެގޮތް މިގޮތް ހަދައިގެން، ހެކި ފޮރުވާ، އެކަހަލަ ސަކަރާތްތައް ޖަހައިގެން ކުރިއަށް ދާން ވިސްނާފި ކަމަށް ވަންޏާ، އަޅުމެންގެ މުޅި ދާއިރާ އެކަމުގެ ގެއްލުންތައް ކުރިމަތި ވާނީ. އެހެންވީމަ، ޤާނޫނީ ފަންނެއް އުފެދި، ރަނގަޅު ޤާނޫނީ ފަންނެއް ގޮތުގަ އެ ފަންނު ދެމި އޮންނާނީ އަޅުން މި ދަންނަވާފަ އިންހެން ކަމާ ގުޅޭ އިދާރާތަކުން ހަދާ ޤާނޫނުތައް ދިރާސާކޮށް، ނަގަހައްޓާ، ޕްރޮމޯޓްކޮށް، ތަންފީޒު ކުރާ ބަޔަކަށް އަޅުމެން އެންމެން ވެސް ވެގެން. ދެން ޤާނޫނީ ވަކީލުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ ގޮތުގަ އަޅުން ބައެއް ކަންތައްތައް ނޯޓް ކޮށްލާފަ މިހިރީ. އެންމެ ފުރަތަމަ ކަމަކަށް ވަކީލުންނަކީ އެއީ ކޯޓު އޮފިސަރުން. އިނގޭތޯ، ކޯޓުގެ އޮފިސަރުންނޭ އަޅުން މި ކިޔަނީ މިސާލަކަށް އޮފިސަރސް އޮފް ކޯޓް. އިނގޭތޯ، ވަކީލުންނަކީ. އެބޭފުޅުން އަބަދުވެސް ކޯޓަށް އެ އޮންނަ އިޙްތިރާމް އޮންނަން ޖެހޭނެ. ތިބޭފުޅުން ވާހަކަ ދެއްކުމުގެ ބަހުރުވައިން ކަމަށް ވިޔަސް، ގަޑިއަށް ވަޑައިގަތުމުގަ ކަމަށް ވިޔަސް، ތިބޭފުޅުންގެ ހެދުން އެޅުއްވުމުގަ ކަމަށް ވިޔަސް، އެ ކޯޓަށް އެ އޮންނަ އިޙްތިރާމް އޮންނަން ޖެހޭނެ ކަމަށް ހަމަ ތިބޭފުޅުން ގާނޫނުގަވެސް ހަމަ ކަނޑައެޅިގެން 46 ވަނަ މާއްދާގަ ބަޔާން ކުރައްވާފައިވޭ. ދެން ހަމަ 47 ވަނަ މާއްދާގަ އެބައި ކޯޓަށް ކަމެއް ސިއްރު ނުކުރުމާ އޮޅުވާ ނުލުން. އޭގެ މާނަޔަކީ ތިބޭފުޅުން ކޯޓަށް ހުރިހާ އެއްޗެއް ހާމަކުރަން ޖެހޭނެއެކޭ ނޫން. ތިބޭފުޅުންގެ ކްލަޔަންޓުގެ ހައްގުގަ ތިބޭފުޅުން ދައްކަން ނުޖެހޭ ވާހަކަ ހުރެދާނެ. އެކަމު ވާހަކައެއް ދައްކާ ކަމަށް ވަންޏާ ނުވަތަ ކޯޓުން ވަކި ކަމަކަށް އެދިއްޖެ ކަމަށް ވަންޏާ އެކަމެއް ސިއްރެއްވެސް ނުކުރެވޭނެ، ތިބޭފުޅުންނަށް އޭގެ އިތުރުފުޅެއްވެސް ނެހެއްދެވޭނެ، އޮޅުވައެއް ނުލެވޭނެ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކަމަކަށް ތިބޭފުޅުން ހަމަ ކޯޓަށް އެހީތެރިވެދޭ ކޯޓުގެ ބައެއްގެ ގޮތުގަ ތިބޭފުޅުން އަމިއްލަފުޅަށް ޤަބޫލު ކުރައްވައިގެން ތިބޭފުޅުންގެ ކެރިއަރގަ ކުރިއަށް ވަޑައިގަންނަވަން ޖެހިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ އެއީ ޤާނޫނުވެސް ބައްޓަން ކުރެވިފައި ގޮތަކީ. ދެވަނަ ކަމަކަށް މުވައްކިލާ ދެމެދުގަ އޮންނަ ގުޅުމާ އިމްތިޔާޒާ ސިއްރު، އޮންނަ ގުޅުމުގެ އިމްތިޔާޒާ ސިއްރު އަބަދުވެސް ހިފަހައްޓަވަން ޖެހޭނެ. ވަކީލެއް ގޮތުގަ މިސާލަކަށް ކޯޓަށް ވަޑައި ނުގެން މަސައްކަތް ކުރައްވާ ވަކީލުން ވެސް ތިއްބަވާފާނެ. އެހެންވެއްޖެޔާ އެބޭފުޅުންނަށް އެންމެ މުހިއްމުވާނެ އެއް ނުކްތާއަކީ މި ނުކްތާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މުވައްކިލާ ދެމެދު އޮންނަ ގުޅުމުގެ އިމްތިޔާޒްތަކާ ސިއްރުތައް ތިބޭފުޅުން އަބަދުވެސް ހިފަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެން އާންމުކޮށް މި ކިޔާ ގޮތަށް ފަޅާލިޔަސް އޭގެ ސިއްރެއް ތިބޭފުޅުން ކިބައިން އެހެން މީހަކަށް ދާން ނުޖެހޭ ގޮތަކަށް ގޮސްގެން ނުވާނެ. އިނގޭތޯ؟ އެ މައްސަލަޔާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް އެއްވެސް ފަރާތަކަށް ހާމަކޮށްގެން ނުވާނެ ކަމަށް ތިބޭފުޅުންގެ ޤާނޫނުގެ 38 ވަނަ މާއްދާގައި ބަޔާން ކުރެވިފަ އޮންނަނީ. ދެން ފަރުވާތެރިވުމުގެ ޒިންމާ. އަޅުމެން ޕްރޮފެޝަނަލް ކޮންމެ މީހަކަށްވެސް، އެ ކަމެއްގަ ކިޔަވައިގެން ހުރި ކޮންމެ މީހަކަށްވެސް އޮންނާނެ އެކަމުގަ ރަނގަޅު މަޝްވަރާ ދިނުމުގެ ފަރުވާތެރިވުމުގެ ޒިންމާ އޮންނާނެ. އިނގޭތޯ؟ ޤާނޫނު ބެއްލެވީމަވެސް ތިބޭފުޅުންނަށް މިހިރަ މާއްދާތަކުން އެކަން 38 ވަނަ މާއްދާ، 39 ވަނަ މާއްދާ ބެއްލެވީމަވެސް އެ ޒިންމާތައް ޤާނޫނުން ވެސް ތިބޭފުޅުންނަށް މަތިކުރެވިފަ އޮތްތަން ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެގޮތަށް މަސްލަހަތު ފުށުއަރާ ހާލަތުގަ އަމަލު ކުރަންޖެހޭ ގޮތްތަކެއް ވެސް ޤާނޫނުގަ ބަޔާން ކުރެވިފަ އެބަހުރި. އެ މައްސަލައިގެ މައުލޫމާތު ކުރިން އަނެއްފަރާތާ ހިއްސާ ކުރެވިފަ ވާނަމަ، އެފަދަ މައްސަލަޔަކާ ތިބޭފުޅުން ހަވާލުވެވަޑައިގެންނެވުމަކީ ކުރެއްވޭނެ ކަމެއް ނޫން ކަމަށް 42 ވަނަ މާއްދާގަ ބަޔާން ކުރަނީ. ދެން އަނެއްފަރާތާ މިސާލަކަށް ބޭފުޅަކު ތިބޭފުޅުންނަށް މައްސަލައެއް ދެއްވާއިރުގަ ތިބޭފުޅުންނަކީ އޭގެ ދައުވާ ލިބޭ ފަރާތާ ނޫނީ ދައުވާ ލިބޭ ފަރާތަކުން އެޕްރޯޗް ކުރައްވާއިރުގަ ދައުވާ ކުރާ ފަރާތާ ގުޅުމެއް އޮތް ފަރާތެއް ކަމަށް ވަންޏާ، އާނ، އެ ޚަޞްމަކަށް އެކަން އެނގެން ޖެހޭނީކީ އެބޭފުޅުންގެ ހޯމްވޯކް ތެރެއިން އެބޭފުޅުންގެ ދިރާސާގެ ތެރެއަކުން ނޫން. ތިބޭފުޅުން ފުރަތަމަވެސް ވިދާޅުވާން ޖެހޭނެ މިސާލަކަށް އަނެއް ފަރާތުގެ މިވެނި މީހެކޭ ތިމަންނަ ދަންނަ މީހެކޭ މިވެނި ގުޅުމެއް އޮތް މީހެކޭ. އެހެންވީމަ، ޚަޞްމަށް އޮންނަ ހައްގެއް އެއީ ތިބޭފުޅުން އަނެއް ފަރާތާ އެއްވެސް ގުޅުމެއް އޮތް ކަމަށް ވަންޏާ އެކަން ހަމަ ޑޭ ވަންގަވެސް އެ މައްސަލަ ހަވާލު ކުރައްވާ ފަރާތަށް އެ މައުލޫމާތު ދެއްވުމަކީ. އިނގޭތޯ؟ އެހެންވެ އެއީ ތިބޭފުޅުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަންވާނެ ކަމެއް. ހަމަ އެގޮތަށް މަސްލަހަތު ފުށުއަރާ ކަމެއް ދިމާވެއްޖިއްޔާ ތިބޭފުޅުން މައްސަލަގަ އިތުރަށް ދެމިހުންނަވައިގެން ނުވާނެ. އެހިސާބުން މައްސަލައިން ތަނާޒުލްވާން ޖެހޭ ކަމަށް ތިބޭފުޅުންގެ ގަވާއިދުގެ 4 ވަނަ މާއްދާގެ ހާގެ 3 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފަ އޮންނަނީ. އެހެންވީމަ، މަސްލަހަތު ފުށުއަރާ ހާލަތުގަ މައްސަލަ ދޫކޮށްނުލައްވާ ނުހުންނަވާތި، މައްސަލަ ދޫކޮށްލައްވަން ޖެހޭ ފަދަ މަސްލަހަތެއް ކަމަށްވަންޏާ، މައްސަލައިން އަވަހަށް ދުރުވެވަޑައިގަތުން އޭގަ ރަނގަޅުވާނެ. ދެން ކުރީގަ އަޅުމެން ކޯޓުގަ މަސައްކަތް ކުރިއިރުގަ ވަރަށް ގިނައިން އަންނާނެ ޤާނޫނީ ވަކީލުން ފީގެ ކަންތައްތައް. އެހެންނަމަވެސް މީގެ ދުވަސްތަކެއް ކުރިން އެކަންތައް ވަކީލުންގެ ގަވާއިދާ ހަމައިން ހައްލުވެފަ އޮތީ ވަރަށް ބޮޑަށް. ދެން މިހާރު މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ ތެރެއިން ވެސް އެކަންތައްތައް އެގޮތަށް ދަނީ. އަދި ތިބޭފުޅުން ގަވާއިދުގަ ވެސް ފީއެއް ނަގާ ކަމަށް ވަންޏާ އެ ފީ ނަގާނެ ގޮތް އޭގެ އެއްބަސްވުމެއް އޮންނަން ޖެހޭނެ ކަމަށް މި އޮންނަނީ ބަޔާންކޮށްފަ. މިސާލަކަށް ފީ ނަގާނެ މެތަޑްތައް ނޫނީ މޯޑެއް ވިޔަސް މެތަޑެއް ވިޔަސް އެކަންތައްތައް ކަނޑައެޅި ބަޔާންވެފަ އެފަދަ އެއްބަސްވުމެއް އޮންނަން ޖެހޭނެ. މިސާލަކަށް ވަކި އިންސައްތައެއްތޯ ނަގަނީ، ނޫނީ މުޅި މަސައްކަތަށްތޯ ތިބޭފުޅުން ބިލް ކުރައްވާނީ ވަކި ވަގުތަކަށްތޯ. އެހެންވީމަ، ޤާނޫނުގެ 44 ވަނަ މާއްދާގަ އޮތް އުސޫލުން ތިބޭފުޅުން ފީ ނަންގަވާނެ ގޮތެއް ކުރީބައިގަ ކަނޑައެޅުއްވިފަ އޮންނަން ޖެހޭނީ. އެކަހަލަ އެއްބަސްވުމެއް ނެތި ކޯޓަށް އައިސް ތިމަންނަ މިވެނި ލާރިއެއް ހޯއްދަވާ ދެއްވާށޭ ކޯޓުގަ ވިދާޅުވިޔަކަސް ކޯޓަކުން އަޅައެއް ނުލާ. ދެން ޤާނޫނީ ވަކީލުންގެ މަސައްކަތުގެ އަޚްލާޤާ ސުލޫކީ މިންގަނޑު ހަމަ ސީދާ އެ ނަމުގަ ޤަވާއިދު ނަންބަރު 2021/R-118 އެބައި ބާ ކައުންސިލުން ނެރުއްވާފަ ޤާނޫނީ ވަކީލުންގެ ސުލޫކީ ޤަވާއިދު. އެއީ 2 ސެޕްޓެމްބަރ 2021ގަ ޤަވާއިދު ނެރުއްވާފަ އޮތީ. އެހެންވީމަ، ތި ހުރިހާ ބޭފުޅުން ވެސް އެ ޤަވާއިދަށް ވަރަށް ބޮޑަށް އަހުލުވެރިވަޑައިގަންނަވަން ޖެހޭނެ. ވަގުތު ވެސް ގޮތުންނާ އެއްކޮށް އަޅުގަނޑު އޭގެ ޑީޓެއިލްސްތަކަށް ނުދާނަން. އޭގެ ޑީޓެއިލްސްތަކަށް އަޅުމެން ބަލާލާފަ ކަމަށް ވަންޏާ މައިގަނޑު ގޮތެއްގަ އަޅުމެން ދެންމެ މި ދެއްކި ހުރިހާ ވާހަކައެއް ހަމަ ވަރަށް ތަފްސީލުކޮށް އެ ޤަވާއިދުގަ އެބަ ހުރި. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް 4 ވަނަ މާއްދާގެ ހުރި އަސާސީ ހަމަތައް، އަސާސީ ހަމަތަކުގެ ގޮތުގަ މިސާލަކަށް މިނިވަންކަމާއެކު މަސައްކަތްކުރުން، ތެދުވެރިކަމާ، ނަޒާހަތްތެރިކަމާ، ހަމަހަމަކަމުގެ އުސޫލު އިސްކުރުން، މަސްލަހަތު ފުށުއަރާ ކަންކަމުން ތަނާޒުލްވުން، ސިއްރު ހިފެހެއްޓުން، މުވައްކިލަށް އިޚްލާޞްތެރިވުމާ، މުވައްކިލުގެ މަސްލަހަތުގަ މަސައްކަތްކުރުން، ޤާނޫނީ ވަކީލުގެ ފަންނުގެ ހަމަތައް ނެގެހެއްޓުން، އަދި މަސައްކަތުގެ އަގު ކަނޑައެޅުމުގަ އިންސާފުވެރިވުން މި ކަންތައްތައް ބަޔާން ކުރައްވާފަ އެބަހުރި. ހަމަ އެގޮތަށް ފަސްވަނަ މާއްދާގަ އާއްމު ހަމަތަކުގެ ގޮތުގަ ކަންތައްތަކެއް ބަޔާންކޮށްފަ އެބައޮތް އެ ޖަދުވަލު ދޭކާ ހަވާލާ ދެއްވާފަ. ހަމަ އެގޮތަށް އެބަހުރި ޤަވާއިދުތަކުގަ އަސާސީ ހަމަތަކާ އާއްމު ހަމަތައް މާނަ ކުރާ ގޮތް. އެހެންވެ މިސާލަކަށް އެ އަސާސީ ހަމަތައް ވެސް އާއްމު ހަމަތައް ވެސް މާނަ ކުރާ ގޮތް ބާ ކައުންސިލުން ނެރުއްވާފައި ގަވާއިދުގަ އޮތް ޑީޓެއިލްތައް ބެއްލެވީމަ ތިބޭފުޅުންނަކަށް އެކަމުގަ ވެސް އެއްވެސް އޮޅުމެއް އަރައިގެން ނުވާނެ. އެއަށްވުރެ ތަފްސީލުކޮށް އެބޭފުޅުން އެކަންތައްތައް އެހެރީ އެބޭފުޅުން ގަވާއިދުތަކުގަ ބަޔާން ކޮށްދެއްވާފަ. އެހެންވެ ހުރިހާ ބޭފުޅުން ވެސް އެ ގަވާއިދުތައް ވިދާޅުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ދިވެހިރާއްޖޭގެ ބާ ކައުންސިލް 27 ޖޫން 2019ގަ ވަނީ އުފެދިފަ. އެއީ ޤާނޫނު ނަންބަރު 5/2019އަށް އަމަލު ކުރަން ފެށުމާއެއްކޮށް، ދިވެހިރާއްޖޭގެ ބާ ކައުންސިލް ގޮތުގަ ބާ ކައުންސިލް އުފެދިގެން ގޮއްސަ އޮތީ. ދެން މިހާތަނަށް ފުރަތަމަ ހިންގާ ކޮމިޓީގެ ދައުރު ނިމި ދެވަނަ ކޮމިޓީއެއް އިންތިޚާބު ކުރެވި، އެ ބޭފުޅުން މިހާރު މަސައްކަތްތައް ކުރިއަށް އެ ގެންދަވަނީ. ދެން ބާ ކައުންސިލް އުފެދުމުގެ މަޤްޞަދުތައް އަނެއް ގާނޫނުގެ ފަސްވަނަ މާއްދާ ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ އެ ބޭފުޅުންގެ މަސައްކަތުގެ ސްކޯޕަކީ އެ މަޤްޞަދުތައް ކަމަށް ތިބޭފުޅުންނަށް ބައްލަވައިގެން އެގޮތަށް ކުރިއަށް ގެންދެވޭނެ. އޭގެ ތެރޭގަ ހަމަ ތިބޭފުޅުންނަށް އަރުވަންޖެހޭ ހުއްދަތައް އެރުވުމުގެ ކަންތައްތައް އެންމެ ތިބޭފުޅުންނަށް ކަންބޮޑުވާ ކަމެއް ގޮތުގަ އޮންނާނެ. ދެއްތޯ؟ 29 ވަނަ މާއްދާގަ އެބަ ހިމެނިފައި އެބަ. އެހެންވީމަ 5:57. އަޅުގަނޑު އެއްވެސް ސުވާލެއް އޮތިއްޔާ ފުރުސަތު އަރުވާނަން. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ މި ބައިގަ؟ އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން، އަޅުގަނޑަކަށް ސީދާ އެ ޤާނޫނުގަ ހުރި ބައިތަކަކަށް އެހާ ތަފްސީލުކޮށެއް ނޫން އަޅުގަނޑަށް މި ދެވުނީކީ. އަދި ބާ ކައުންސިލުން ހައްދަވާފައި ގަވާއިދުތައް ވެސް ތިބޭފުޅުން ވިދާޅުވާ ގޮތަށް ހަމައެކަނި އަޅުގަނޑަށް ގައިޑު މި ކޮށްލެވުނީ. އެހެންވީމަ އެ ޤާނޫނާ ގަވާއިދު ތިބޭފުޅުން ވަރަށް ބޮޑަށް ބައްލަވާތި. ސުލޫކީ މިންގަނޑުގަ އެހުރި ބައިތައް ތިބޭފުޅުން ވަރަށް ބޮޑަށް ބައްލަވާތި. އެގްޒާމަށް ހަމަ ވަރަށް މުހިންމުވާނެ ކަމަށް ގަބޫލުކުރަން. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް ނެތްކަމަށް ވަންޏާ އަޅުގަނޑު ނިންމާ ދިމާއަށް މި ދަނީ. ދެން ތިބޭފުޅުން މި އެގްޒާމަށް ކިޔުއްވަން ޖެހޭ ރީޑިން ލިސްޓުގެ ގޮތުގަވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ ތިބޭފުޅުންނަށް މިހާރު ލިސްޓެއް ހިއްސާ ކުރެވިފަ އޮންނާނެ ކަމަށް. މިހާރު ތިބޭފުޅުންނަށް ސްކްރީނުން ފެނިވަޑައިގަންނަވާ ލިސްޓު އެއީ މޯލްޑިވިއަން ލީގަލް ސިސްޓަމް އަޅުގަނޑު މި ނެގި ސެޝަންއާ ގުޅޭ ބައިގަ ތިބޭފުޅުން ކިޔުއްވަން ޖެހޭ ތަކެތީގެ ގޮތުގަ ހިމަނުއްވާފަ ހުރި. ދެން އަޅުގަނޑު މި ސެޝަންގަ ކޭސް ލޯ ތަންކޮޅެއް ބޮޑަށް ނުހިމެނި މި ދިޔައީ. ތިބޭފުޅުން ކިޔުއްވަން ޖެހޭ ކޭސް ލޯގެ ވާހަކަވެސް އެ ލިސްޓުގަ އެބަ އޮތް އިނގޭތޯ. އިތުރު ސުވާލެއް ނެތްކަމަށް ވަންޏާ އަޅުގަނޑު މި ހިސާބުން ސެޝަން ނިމުނީ ކަމަށް މި ބަލަނީ. ހުރިހާ ބޭފުޅުން ފަރުވާތެރިކަމާ އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދިވެސް އެއްފަހަރު ބާ ކައުންސިލްގެ ނަމުގަ އަލްއުސްތާޛް ޒުބައިރަށް ވަރަށް ހާއްސަ ޝުކުރު އަޅުގަނޑު ދަންނަވަން. އަދި ހުރިހާ ބައިވެރިންގެ މައުލޫމާތަށްޓަކާ ހަމަ މިއަދުގެ ލެކްޗަރ ވެސް މި ދިޔައީ ރިކޯޑް ކުރެވިގެން. އެހެންވެ މި ލެކްޗަރ އަދި ލެކްޗަރ ސްލައިޑްސް ވެސް އަޅުމެންގެ އެސްޕައިރިން ލޯޔާސް ޕްލެޓްފޯމުން ލިބިވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު ދަންނަވަން. މި ހިސާބުން ސެޝަން ނިންމާލީ. ޝުކުރިއްޔާ.